บัดนี้ก็สิมาเทศน์สามธรรมาสน์ ก็สามรูปสามองค์เนาะ เทศน์เรื่องคนลืมตัว งัวลืมตีนพุ้นนะ หรือว่ามหาแดง เรื่องราวอันนี้เกิดขึ้นอยู่บ้านป่าไม้เมืองอุบล ก็เลยเอามาเทศน์มาแสดงให้พ่อใหญ่แม่ใหญ่บ้านกุดอ้อได้ฟัง ดีก็ฟัง บ่ดีก็ฟังเนาะ ก่อนสิขึ้นเรื่องขึ้นนิทานก็สิได้มอบหมายถวายตำแหน่งซึ่งกันและกันซะก่อน เพราะว่าให้มันรู้จักหน้าที่ของเจ้าของ มันสิบ่ได้หลงทางหลงจังหวะเนาะแม่เนาะ แม่ออกก็สิรู้จักชื่อเสียงเรียงนามของหลวงพ่อหลวงพี่ พระอาจารย์ผู้มาแสดงธรรม องค์ตำอิดตำก้อน ทั้งเบื้องซ้าย พระอาจารย์เรืองเดช จุตินทโร วัดบ้านหนองไผ่ ตำบลบ้านหวาย อำเภอวาปีปทุม จังหวัดมหาสารคามเด้อแม่เด้อ มาเทศน์มื้อนี้ เพิ่นอยากเป็นพระเอก พระเอกกับตัวโกงก็สิอยู่นำกันนี่ล่ะพ่อนะ เพิ่นสิรับหน้าที่มหาแดงดอกว่าซั่น มื้อนี้ก็สิเจียมๆ แหน่จักหน่อย แม่ออกก็ได้ พวกแม่พวกยาย หมู่ญาติโยมก็ได้ เพราะว่ามื้อนี้เผยแผ่ไปทั่วโลกเด้อพ่อเนี่ย ลงไลน์ ลงเฟซ ถ่ายทำวีซีดี เข้ายูทูบ โลกโซเชียล เฮาก็สิได้ออกไปทั่วโลกเด้อนี่นะ คันดังว่า คันบ่ดังก็ดับอยู่ในหั่นล่ะ อยู่ในเครื่องเนาะแม่เนาะ อันนี้องค์ตำอิดตำก้อมหาแดงเด้อ วัดบ้านหนองไผ่รับหน้าที่ไป ดีก็อยู่กับเพิ่นล่ะ บ่ดีก็อยู่กับเพิ่น ฝากไว้นำเพิ่นเนาะ ทีนี้องค์ปริวรรตถัดมาทางโน้น ข้ามไปทางโน้น องค์เป็นตาฮักตาฮักเนี่ย ตอบปอตอบปอนี่เนาะ หุ่นส่ำเก่า 20 กว่าปีแล้ว ถ้าเพิ่นเทศน์มานี่ก็ได้ ยังส่ำเก่าอยู่ พระอาจารย์พรทิพย์ ปัญญาทโล วัดบ้านหนองสะ ตำบลดอกลำ อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด เนี่ย รูปนี้เนาะ เคยมาแถวหนองบัวกุดอ้อ มาดูอยู่ดอก เพิ่นอาจารย์พรทิพย์เนาะ สิมอบหมายถวายตำแหน่งให้เพิ่นแสดงในตำแหน่งแม่ใหญ่มีมื้อเนี่ย ให้เป็นนางเอก คันแม่นตำแหน่งอีหลีก็ได้ แม่ใหญ่มีเนาะ แม่ใหญ่มีบ้านป่าไม้เมืองอุบล บ่แม่นแม่ใหญ่มีบ้านกุดอ้อเด้ เด้อ อันนี้รูปที่สองนะแม่เนาะ ส่วนผู้เว้าอยู่กลางนี่ก็ เอา เหลือตำแหน่งสุดท้าย ชื่อเสียงเรียงนามว่าจั่งใด ชื่อเสียงเรียงนามก็อยู่บ่ไกลบ่ไกล เพราะไกลบินตกเนาะ พระอาจารย์จิรเวช อธิปัญโญ หรือว่าเพิ่นอาจารย์ใจดี พระครูใจดีเฮานี่ล่ะ เสียงระฆังทอง พุ้นน่ะ เพิ่นว่า เจ้าสิระฆังทองส่ำใดดอกว่าเนาะ มาฮอดก่อนหมู่พุ้นเด้ เอา มื้อนี้สิเป็นผู้เฒ่าเด้บัดนี้ เป็นพ่อใหญ่จันสา บ้านป่าไม้เมืองอุบล ซั่นดอก เป็นหยังจั่งมาเทศน์เรื่องมหาแดง เพราะว่าเห็นญาติโยมเรียกร้องให้เอามาเทศน์ โยมพ่อโยมแม่เพิ่นว่ากาพย์กลอนนิทานมันดี เรื่องราวนี่เป็นตามีอุทาหรณ์สอนบุตราบุตรีลูกหลาน หรือว่าสอนชีวิตพวกเฮานี่ล่ะ ให้มีความเอื้อเฟื้อดีนำกัน บ่ให้หลงหน้าที่ บ่ให้ลืมตนลืมตัวนี่ล่ะ เอา อาตมาที่เป็นพ่อใหญ่จันสา บัดนี้ก็ครบถ้วนทั้งสามมาตร สามหน้าที่ สามนักปราชญ์เพิ่นว่าเนาะ ดังอาตมาภาพจะได้หันมาเทศน์เป็นเรื่องเป็นนิทานสืบไป จับใส่เวลาให้พวกคณะทีมงานถ่ายทำในจักหน่อย เอากระถนมาใส่เพิ่นได้เด้อ วังสมาธิให้มันครบถ้วนได้เด้อแม่เด้อ ว่าได้ถุยน้ำลายคายน้ำหมากว่าซั่นละ เนาะ คันมันบ่ทันมีก็เบิ่งแหน่ ของอาตมาบ่ทันเห็นว่ามันอยู่หม่องงุ่มใดบุ เอาเลยเนาะ บ่ต้องเว้าไปหลาย มันยาว มันยืดเปิดพุ่มไม้ความเว้าวัดทั้งหลายเนาะแม่เนาะ เอามือลงซะแม่เด้อ มันสิเมื่อยเด้อ เอาไว้หน้าตักเจ้าของนั่นละ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะ ตุ อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา พุทธัสสะ โอ้ย ว่ามันตื่นเต้นได้บ่ มันต้องฟังว่าบัดนี้ เอ้า บัดนี้ ละพวงเตียตั้งนะโมแล้ว เสียหาแนวมาสอนใส่ อุยน้อง เจริญพรผู้รอดา โยมศรัทธาผู้ล้อมนั่งในเทื่อนี้ โปรดงับปากห้ามงับดัง หูมีฟังตาไว้จอง มองมาพี่บัดเทื่อมอง ละมาแล้วเด้อโยมพ่อ มาแล้วเด้อโยมแม่ มาแล้วเด้อพี่น้องนักเทศน์ เสื่องจานใจดี บอกเอารถทำไมได้บอกแล้วเนาะ ละมาอีหลีละน้อโยม ถ้าบ่มาบ่เห็นซ้ำเอ่ย ละถึงว่ากายสีดำกะบ่ดำคือหมอก บ่คือต่อกลางไฮ่ ดำแต่กายบ่ดำใจ แต่รู้จักอาบน้ำ บ่ดำเปื้อขี้ถ่านไฟ ละในเทื่อนี้แม่เจ้าภาพ พ่อเจ้าภาพ คิดอยากได้ก็ได้ดังสมใจหวัง ละได้เจ้าหัวล้าน จานใจดีคนดังนักเทศน์ เสียงคนโก โกบ่โกกะว่าเอาโลดมันว่า ละบ่แม่นฝอย บ่แม่นหมู่ดังอีหลีละน้อ พ่อใหญ่ละแม่ใหญ่ โอ้ย คันไปเทศน์ดอกบ้านใด หรืองานใด คันเพิ่นแลงเครื่องให้ดังแท้ บ่แม่นฝอย ละดังของเจ้าหัวล้านมันก็มีซ้ำจ่อย บ่ดังแมบดังโต ละบ่ดังหมู่บ่ดังเหิน เอิ้นว่าดังนอเงินล้านนัก ละความสำราญ ละนำมาให้คงถูกใจกะโยมท่าน อาจนำความรำคาญถึงเปีเปีกะย่อมได้ คันบ่ลาว่าเมื่อยแฮงนัก ละแซงโลดเด้อกันที่หลาย อย่าเฝ้านายเจ้าหัวล้าน อย่ายิ้มนานเด้อยาย มากคือตกนอร้องเพิ่น ละความเลินอดสาสุข คอยฟังดูสิรู้ทั่ว ตกบ่อนหัวเจ้าจังหัว บทอ่อนซ้อนเจ้าอย่าให้เสียดายก่อน ตอนน้ำตา และในเทื่อนี้ เจ้าหัวล้านจานใจดีมาแล้วหลายจาก เชิญมาเบิ่งให้มันคัก ไผรู้จักกู เคยเห็นผู้บ่เคยจำไว้ หลับไปอยากจอง เชิญจองได้จอง เอาไปเป็นเจ้าหัวลูกเขย โอ้ย เทศน์บ่ถืกเด้ เอ้า บ่ถืกติครูบา บ่ถืกเด้ พระจั่งใดสิไปเทศน์ว่าเป็นเจ้าหัวลูกเขยจั่งซั้น ติ ว่าใหม่ ว่าใหม่ โอ้ บ่ถืก โอ้ย ว่าใหม่ติเด้อนี่ เออ เอา แสดงว่ามันหลงแต่มันตก หลงตกเข้ามาที่ได้ถ่ายทำวิดีโอนี่ มันถ่ายทำเนาะ โอ้ย ถ่ายทำวิดีโอมันก็จั่งซี้ล่ะ เอาใหม่เนาะครูบาเนาะ เอาใหม่ เอาใหม่ มันบ่ถืก โอ้ย บ่ยากคือตกสร้างดอกนี่ล่ะ เพิ่นว่าน่ะ ค่อยแต่กินน่องช้าง 3 ปีก็บ่ทันออก ค่อยแต่ลูกพระเจ้าก็เลยสิเฒ่าแก่ตาย เอาใหม่ก็ได้คั่น เอา โอ้ย โอ้ย เอาไปอีกแล้วเด้อบัดนี้ โอ้ย ไผอยากจอง เชิญจองได้ และจองเอาไปแท้ละงานใหม่ ถืกไปบัดนี้ เออ เออ จั่งซี้ไคแน่เนี่ย มันกำลังนึกอยู่ อันนี้มันค่อยถืก เนี่ย ว่าหั่นมันบ่ถืก เออ เอา บัดนี้ถืกแล้ว ถืกแล้วแม่นบ่ แม่น เออ จองจั่งใดก็จองไป แต่ห้ามจองไว้ถ้าข้าใจดีลาบ่แม่นง่วง โอ้ย รู้จักดีตลอดทั่วละเนาะท่าน จานใจดีมาตามคำนิมนต์เจ้าภาพ งานบ่ตัวตมเอ่ย และขอเชิญชมนิยมด้วยเจ้าของงานเจ้าภาพแต่งงาน และในเทื่อนี้ พวกคุณโยมสิพากันแต้มละสมภารผู้ละแดงสองแดง ก็บ่เกียดดอกละนา ละพอได้เพิ่มเติมน้ำมัน เนี่ย เป็นหยังคือหัวขวัญได้โยมแม่ ติ โอ้ พอแต่เทศน์แล้วก็เอาเลยติแม่นบ่ โอ้ย ก็ว่าหยอกต้อยต่อยกันไปซั่นล่ะ พอได้ซื้อนะแม่เนาะ เออ แต่ว่าเอามาใส่เพิ่นก็เอาคือเก่าแล้ววะ เออ เอาละน้อง ละในตอนนี้นั้นนาหันให้มนต์ปานซอยซาเติมสุราสีขาว ยาใบเศร้านอสองสอน และอย่าเหงานอนเด้อโยมเจ้า อดฟังเอาแล้วทิ่มเทียง เจ้าหัวล้านจานใจดี ยก 2561 ดีบ่ดี ใส่อยู่ดอกสวย ใส่มนุษย์ เกือบมันใจขาดว่ะ อ้าว นี่มุยรัดไว้ก็ดีคือกันนะแม่เนาะ บาดนี้ ละสวมหมดตนตามเรื่อง เลี้ยงน้ำอาจารย์แต่งจันทร์ สิขอแสดงตัวละครประกอบเรื่องประเดียงเว้าเหล่านี้เย้ย โอ้ย เรื่องนี้เกิดอยู่ค่ายเขตถิ่นเมืองอุบล เฒ่าสองคนผัวเมียผู้ทุกข์จนดอกหนให้ ลูกกะหลายคือสายโซ่ แต่เกินหลูไปคนหนึ่ง แฟนครอบครัวบ่นึกถึง บ่ได้คุมกำเนิดไว้ จั่งทำให้แม่นทุกข์จน มีลูกมากจั่งยากล้น คือเขาว่าดอกจากัน แก้บ่ทันได้เผลอตัว สัวสิเกยก็ใส่แล้ว แนวว่าคนเจ้าบ้านบ่ทันการดอกหัวอ่อน แม่เขาบอกให้ไปถอน แต่กะใจบ่กล้า หากกลัวย้านสิปวดหลาย ถ้าสิเจ็บปวดหาย คือตอนไก่ตอนหนู มาคิดดูก็เลยเสียวย้านอย่างยาวแต่ตายซ้ำ และเมียบักหำก็เป็นไห้ ข้าตั้งแต่ดอกความอาย เลยบ่กล้าไปใส่ห่วง อนามัยของหลวงเขาทำปีกะบ่กล้า อยากอายหน้าละหมู่มอง ตุงมีใจหรือว่าตุงอนามัย ข้อยกะคิดบ่พ้อจักสิใส่ดอกตรงไหน มื้อหนึ่งหมออนามัยมาแจกฟรีถุงยางน้อย เขาเอามาให้ข้อยลองดูตั้งหลายหัว หมอกะเฮ็ดให้เบิ่งพร้อมกัน ซ้อมแล้วกะเบิ่งดี หมอบอกว่าให้เฮ็ดจั่งซี้จั่งซี้จั่งซี้ กะสูบใส่บัดยามนอน สอนให้ดูแล้วสูบมับใส่นิ้ว มือปอเตียนพร้อม หมอยังหันมาถามซ้ำว่า ลุงเอ้ย เข้าใจไป ข้อยกะว่าเข้าใจ ผมสิทำดอกโตมื้อเวลาเข้าละบ่อนนอน นั่ง โอ้ย แต่มื้อนั้นฮอดมื้อนี้ ก่อนสิเข้าสู่กำมานอน บ่อนเวลาหลับ ยังกะเอาสุมมับใส่นิ้วมือปอตีนไว้ กะบ่เห็นมันดีให้แนวใดๆ คือหมอว่า มีแต่ไข้ขึ้นมา โอ้ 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 โอ้ย ท้องน้อยสวด อุ้งปูอุ้งเลยเศร้าโยง แม่นเจ้าหมอ ละหนูโยง น้อง โอ้ย น้อง เย็นบ่ออกซอกบ่พ้อ ผู้เป็นพ่อกะเลยอุก มีลูกหลายบ่ให้ตัวโต คำโบราณเว้าว่า เสียนาเนาะ ไก่เข้าผัดมี ที่อยู่แถวเดียวกะเลยเหมิดหม่องสาว มีลูกชายลูกสาวกะเพียงเป็นลูกจ้างหาเลี้ยงดอกซอยกัน ผู้มันใหญ่แล้วนั้นกะยังว่าพ่อไข้อุกกะใจนำคนเล็ก ผู้อ่อนเยาว์ยังน้อย ลาไปเด่นน้อ จังสิคือตัวข่อยในโลกาโลกลุ่ม คิดไปหลาย พัดยังกุมสุมเอาอังอุรัง ละคิดแล้วสมน้ำหน้า จังได้ว่าเจ้าของเอง ความหลงเล่งบ่ต้องคิดกะจังได้เป็นนอกคือนี่ สร้างมันเตอไปตามเรื่อง พวกเจ้าบ้าน เจ้าเมืองอีกลงปากกะบ่ตั้ง เป็นจั่งใดก็ตามซัง ข้อยนั้นแกล้งอยู่เรื่อย คงสิพ้อดอกที่หวัง ก่อนสิเซาพักยังขอบอก ซื่อไขจาเฒ่าตาสานำของฉันผู้แสดงตะแหลงเรื่อง โยมอย่าเคืองน้อยามหน้า คันผู้ใดซื่อสา ขอโทษเด้ออย่าเฝ้า บ่อนนี้แม่นสาเมืองอุบล บ่แม่นสาบ้านกุดอ้อของเฮาดอกเด้อ เจ้าอย่าได้แม่นดอกกีดเคือง หยุดคำก่อนผ่อนเครื่อง ฟังองค์ใหม่สิไขจาก จะอ่านพรทิพย์ผู้รับหน้าที่ยายมี เป็นเมียเฒ่าสาซื่อยายมี จื้อให้ดีเต้นหนู คอยฟังหนูไปหน้า อาตมาสิลงก่อน บัดนี้ขอพักผ่อนไว้แต่เพียงเอ้ย ส่ำนี้สิลงแล้วก่อนละโยม โอ้ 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 หนอ โอ้ย เอ๊ะ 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 โอ้ย หนอ โอ้ย เอ๊ะ หนอ ธรรมิกถาวาระโอกาสบัดนี้ อาตมาภาพผู้ได้รับเอาแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้า ธรรมะตรงกลาง ให้ได้รับตำแหน่งหน้าที่ของยายมี ซื่อแม่ยายมี ผู้ใดซื่อมี ยืมซื่อได้ไหมยายมี ซื่อยายมี บ้านป่าไม้พุ้น จังหวัดอุบลราชธานี เพิ่นน่ะ เพิ่นว่าให้เป็นยายมี บ่เคยเป็นยายจักเทื่อ เป็นแต่โตโกง มื้อนี้ก็สมมุติเคี้ยวหมากนี่เป็นแม่ยายมีซื่อๆ เด้นี่ คันบ่ซั่นก็บ่เคี้ยวดอกว่า บัดนี้หน้าที่นั้นก็มาถึงแล้ว ก็เพื่อไม่ให้เป็นการเสียเวลา จะได้ดำเนินหน้าที่ของตนสืบต่อไป ก็มี ณ กาลบัดนี้แล บัดนี้ เจริญพร กะโยมเจ้า ศรัทธาเฮาผู้ล้อมนั่ง เจ้าผู้นั่งอยู่นี่อยู่ดีเด้อ ผู้ทุกคน มื้อนี้บุญมากล้น ได้มานั่งบำเพ็ญ ได้มาเห็นศรัทธา ญาใหญ่ดอกข้าวข้าง เที่ยวทางไกลสุดเส้น คันเห็นกันในพันผูกแน่เด้อ เจ้าหัวหลาน จานพรทิพย์มาดีใจอย่างล้นพ้น สุดแท้สิกล่าวไขดอกขอเอ้ย ขอขอบคุณเจ้าภาพไว้ที่ยังหำคะนิ่งนำ ยังจดจำบ่ลืมหลง ขอบพระไม้เจ้าเหลือล้น ท่านผู้นำฝูงชน เปิดโอกาสเวลาให้เห็นกันได้ถามไถ่ เพิ่นเป็นผู้มีจิตใจใสสะอาดน่ายกย่อง คันจริงแท้เจ้าแน่นอน ข้าผู้เทศน์มื้อนี้ขอย่อยกด้วยใจจริงเด้อแม่เด้อพ่อใหญ่เอ้ย สิ่งใดดีได้งามคักกะตาทุกคนสิ้น เพียงจังสินท่านสร้างสละทุน เจ้าหนุนเตียงแพงส่ำใดก็เฮ็ดได้ บ่มีมื้อเจ้าเอาห่วง นับว่าใจสาดกว้าง เผยแผ่มหาศาล สาธุเด้อ ผู้ที่ทำลงไปให้เกิดผลอย่างเต็มที่ อย่ามีแนวมาขวางกั้น มารผจญนั้นจำพาเด้อแม่เด้อ ให้ได้ดังเจตนาปัจจุบันในมื้อนี้ อำนวยให้ จงจาง โอ้ บัดนี้ นะมัตถุ สุขตัสสะ น้อมอภิวันทนาวัตร อะหังคารวะไหว้คุณแก้วหน่วยสาม สุนันตุโยมจงตั้ง คอยยังสดับเสียง โยนิโสตึกตองเหตุผลนอหาคน ปะโตตายแล้วหวังพ้นมโหโคแม่น้ำใหญ่ ขึ้นสู่ทาสคาไหลฮอดสวรรค์ชั้นเก้า อย่าข้าเว้าตั้งแต่กันนะ เอานะโอกาสบัดนี้นั้นให้ฟังเทศนาเสียง เรื่องใดๆ ให้เศร้าวาง สัวป่าเดียวเดียวคม อย่างหัวมาทางนี้ จานพ่อทอสิสิเหตุ เทศน์เป็นแล้วสู่ฟัง ป้อยพวกพี่น้องให้ขายของป้องกระใจอีแม่เอ้ย ในตอนนี้อาตมากะสิได้ดำเนินการตามหน้าที่ รับบทเป็นแม่ยาย มีผู้ลูกหลายเรือนบ้าน บ่เคยขาดเรื่องอยู่กำ หาลางเทื่อพ่อเฒ่าสากะด่าซ้ำว่าบ่หำไปหาหมอ กะอยากอายตัวน้อ เฮ็ดจั่งใดบ่มีกำ สิกินยาคุมไว้ บ่มีเงินสิซื้อเพิ่น ปล่อยให้ออกอยู่วื่นวื่นตามพื้นวาสนา ผู้ชายแปดผู้หญิงห้า ก็นับว่าขาดตน 13 คนพอดี ถ้าสิมีอีกจนได้นะ ประจำเดือนบ่มาไกล หายไป 2 เดือนกว่า ข้อยละคิดอยากหัว คือสิออกอีกแล้ว คันเดือนห้านี่แน่นอนนะ กว่าสิสุดยันแต่ขวัญเข้าเขตสองโล โอฮะโอปาดโทนอ เฮ็ดจั่งใดกะโยมทาน พวกเจ้าเมืองเจ้าบ้าน สิคือฉันหรือไม่นอ ยุ่งแหน่บ่ ผู้ที่มีลูกหลอน ผู้ทนได้กะว่าบุญ แตกอยู่เป็นวุ่นวุ่น ฉันโลดคิดสงสาร ทั้งเฒ่าสา ทั้งเฒ่าสากะปานกัน บอกให้ตอนพันงอนดื่ม สิลักตอนอยู่จักมื้อ ยามนอนฝันบ่ฮู้เมื่อ สอยให้เป็ดกินเสีย คือสิคุมอยู่ได้ดีหรือไม่แม่กะโยม คุมแบบนี้จั่งสิมอม จื่อไว้เถิดโยมหญิง ดีจริงๆ วิธีฉัน พวกผู้ชายต้องเข็ดเที่ยว คุมเที่ยเดียวรับรองได้ ไผสนใจให้จำจื่อ เป็นวิธีปราบผู้ตายหมู่ขี้ดื้อ ให้จำไว้นะ หมู่กะโยมให้จำไว้ หมู่ผู้หญิงระวังเด้อ หมู่ผู้ชาย โอ้ย โอ้ย น้อง อันนี้นั่นเว้าไปไสกะบ่ม่ม สิเว้าเรื่องบุตตา ขอเวลาสาธกยกให้ฟังแต่เพียงน้อย อันว่าบุตตาข่อยแม่นหลายคนกะพออยู่ มีแต่ผู้โกโก้ พอแล้วผู้สุคน โดยเฉพาะผู้มันงามลื่นล้นได้พอแม่นคนกลาง หุ่นสำอางเกินเขารอเราพอใส่ ปัญญาไวสมองเยี่ยม ได้เทียมทานกากันอยู่โรงเรียน สอบที่หนึ่งได้ทุกชั้น ครูกะย่องว่าเจ๋งหลาย เสียดายดี ตั้งแต่มันจบชั้นประถมมา ครูสิส่ง คันพ่อมันตกลงปานนี้ได้ ม.4 แล้ว ไผกะโอเจ้าเอานำนะ แนวว่าเพชรเม็ดลำที่จมอยู่ในโคลนตม คันบ่คุ้มมาเสร็จส่วนบ่เห็นคุณค่านะ จิตไปมาสงสารนาเจ้าหนูแดงลูกของแม่ หรือสิมอบให้แก่อุปัชฌาย์วัดไตรให้มันได้บวชเรียน แนวว่าทุกข์ยากเรียนเงินสิส่งกะขัดสน ความว่าจนสินทรัพย์ คันบวชเรียนกะพอเว้า คงบ่เปลืองของเขา สิบางเบากว่าเรียนต่อไปเรียนวัดนำหลวงพ่อ เพิ่นกะคุ้มให้บวชเรื่อย มันเคยเว้าอยู่นั้นนะ บาคันได้บวชสิเข้าทาง ข้อยคิดว่าต้องไปไกล ได้อาศัยจริงๆ แน่ละเด้อ คราวนี้ถึงราตรีสิลองเว้าปรึกษากันพ่อแม่ลูก เดี๋ยวนี้นั้นมันหากไปเที่ยวเล่นบ่ทันคงเจ้าเต้าเฮือน เรียนกะโยมแต่เพียงน้อย ต่อยคำก่อนไว้นี่ก่อน ขอพักผ่อนไว้แต่เพียงน้อยส่ำนี้ พระอวนข่อย เสียอวยลูกนอน ธรรมิกถานวโรโอกาสบัดนี้อาตมาภาพผู้ได้รับแล้ว ซึ่งยาจนกรรมคำสมมติสัมมัญญาฉันทานุมัติจากพระคุณเจ้าธรรมาสน์เบื้องขวาของอาตมาภาพ ซึ่งมีนามปรากฏตามโลกิยโวหารในทางพระพุทธศาสนาว่าพระอาจารย์จิรเวช ซึ่งท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพได้รับตำแหน่งแห่งหน้าที่ของเด็กชายแดง หรือว่ามหาแดง บัดนี้หน้าที่นั้นก็ได้เวียนวกตกมาถึงตัวของอาตมาแล้ว ดังจะได้ว่าเป็นคำกลอนว่า บัดนี้ ฟังเสียงมุงมุงของกองคืนพื้นดิน ผู้ได้ยินก็สาธุแนบนะโมน้ำน้อม เหลื่อมใสจอมนอกคุณแก้วสามประการ สานเพตั้งแต่พ่อกันแลบแม่ เพิ่นพาถือจื้อไว้กระใจตั้งต่อเสมอ เอาละเด้อ บัดนี้ก่อนสิเทศนาก่อน ขอวิงวอนคารวะต่อพระไตรสามแก้ว บริสุทธิ์ผุดแผ้ว พระคุณความกงโลก ขอให้มาช่วยคำย้ำข้าเทศนา นะ คุณพ่อแม่หลายกว่าฟ้าดินและฟ้าให้มาอยู่ดอกจอมขวัญ คุณครูบาอาจารย์ช่วยประคองสมองเยี่ยม ให้มาเทียมมาช่วยตวยก่อนนอตอนทรง เหียมประสงค์ใสแก่สิเผยแผ่แก่นพระธรรม ให้คุณโยมทุกกรรมได้ดื่มด่ำบทสวดธรรม ให้ปรากฏลือซาซาไปไกลโลน ประชาชนฟังแล้วเห็นแป๋วดอกหูปอง พากันทำถูกต้องตามข้อที่เพิ่นสอน โลกสิบ่เดือดร้อน สิเห็นบ่อนทั้งสงบ ขอให้เฮาเคารพต่อพระธรรมสินำปอง มนุษย์ปองตำขาด เทศนาสิแจ้ง บทแสดงมื้อนี้ดีทวนกุศลแนว จังได้คารวะแก้วคุณพระพุทธธรรมสงฆ์ ผู้เป็นองค์เดโชเลิศพระคุณเพียงฟ้า คุณบิดามารดาด้วยคุณครูผู้สอนสั่ง ตั้งจิตใจนบไหว้เอาไว้กุศลนะ ว่าสาดอกตูด อย่าให้หลงปองทาง ทางสิเก่าน้อก่อนขาย ขอให้ไหลที่มาดังชุนละท่านนาม ผู้ฟังตามเห็นด้วยตอมกันให้แจ่มแจ้ง แถมดวงใจรอกจุ่มจำปานน้ำเทียบจะลมละ อานิสงส์กราบก้มอภิวาทให้เป็นผล จงบันดลให้สำเร็จเลิศวิไลลือล้ำ นำสนองตัวข้าอิสธาผู้ฟังเทศน์ หายอาเพศเหตุฮ้อนในลือกองนะ ทั่วแผ่นดินนั่นละนะ สาธุ โอ้ย นอนนอน ตอนนี้นั้นจับสำเนาบทแหลบมาแสดงปันแตง กล่าวถึงเด็กชายแดง ผู้บ่าวเวียงลูกโกกำลังเล่นว่าเที่ยวเพลิน ผู้นั้นเอิ้น ผู้นี้เอิ้น ก็เลยแวะเข้าไปหา บักเสียงสี บักเสียงตา บักอ่อนตา บักเสียงน้อย บักคำพ้อย บักเสียงแหล่ บักกองแหล่ อ้ายบักจ้อย มีแต่พวกขนมน้อย กำลังเล่นว่าเที่ยวสาว จับกุมกันเหนี่ยวหนาว เอิ้นหยอกแซวเสียง อิตาโลนั้นเนียง ส่งเสียงประสานฮ้อง จั่งว่ามองดูแล้ว ก็เป็นแนวมองสิบมวล สวนกันไปนั่นนี่ หลายหม่องแต่ท่องเที่ยว พอตะวันลับเลี้ยว สิค่อยค่ำดำสนิท เจ้าแดงเลยหวนจิต อยากเต้าคืนออกเมือบ้าน อยากอาหารหิวข้าว ปาดโถเล่าไอ้แดงจ่ม มัวแต่เล่นสิเป็นลม ทั้งย้านพอดอกแม่หาย สิคืนบ้านถิ่นสถาน ยังบ่ทันฮอดบ้าน สิจบบาทพระคาถา นิทธิตาตอนฉัน ภาคประพันธ์สิแวกโค้ง เอวังลุงป่าเดียวนา ขอเวลาสิพักผ่อน เซาไว้ก่อน ตั้งแต่เพียงเล็กน้อย ประวันคอยนะ เสีย โอ้ย ลูก โอ้ย นอน นอน เป็นจั่งใดล่ะ พ่อใหญ่แม่ใหญ่ เป็นจั่งใดเนาะ พี่น้องศรัทธาเอ้ย ผู้ล้อมนั่ง นมัสการอาจารย์พระครู มาฮอด ยกสอง ว่างั้นเพิ่นไปทำหน้าที่อยู่ เอาขึ้นใหม่ เป็นจั่งใดเนาะ ท่านศรัทธาเอ้ย ผู้ล้อมนั่ง เจ้าได้ฟังพระเทศน์เสียงที่พากันว่าอยากพ้อกันฟังแล้ว เป็นจั่งใดเนาะ หรือพอปานกับว่าได้เมาสารของเบื่อนั่นเนาะ ส่ำกับกินลาบงัว บ่ได้ใส่ขี้เพี้ย หากขมแท้ แต่กะเดาดอกว่าติ ตกกระเทินว่าได้กำข้อแล้ว อย่าวางมือได้ง่ายๆ ให้ได้ลิ้นใส่ขัน ให้ได้ปันใส่แก้ว แปงผู้นั้นแปงผู้นี้ สาแล้วจั่งค่อยวางเด้อแม่เด้อ เด้อพ่อเด้อ เด้อโยมเด้อ พะนะ โอ้ย บัดนี้ หันมาเว้าจับจำเนาดอกบ้านบอน พี่น้องเอ้ย เอาใส่นี่ก็ได้ดอกแม่ เอา อันนี้ของวัตถุมงคลของฝากปีใหม่เด้อ เอา นี่ล่ะ ได้มายามโดน เอาใส่นี่ล่ะ ยัดลงไป บัดนี้มากล่าวถึงครอบครัวทางบ้านป่าไม้เมืองอุบลอีก บัดนี้พ่อใหญ่แม่ใหญ่ มาฟังสองตายายบ้านป่าไม้เมืองอุบล สิได้เว้าได้จาคุยกันระหว่างเฒ่าแม่ใหญ่มีกับเฒ่าพ่อใหญ่จันสา บัดนี้เฒ่าแม่ใหญ่มีลาวสิออกเอ่ยเผยวาจา เสียงหวานปานใดก็ลองฟังเพิ่นเบิ่งกันนะ บัดนี้เพิ่นอาจารย์ครับ สมุพรทิพย์ บัดนี้ เอานิมนต์เขาหน่อย โอ้ นั่งอยู่ก็ฮ้อนมื้อนี้ เด้ จักว่าไปจั่งใด เฒ่าพ่อใหญ่จันสาก็ได้ สิเอิ้นลาวเบิ่งก่อนนะว่า เฒ่าสาเอ้ย เฒ่าสา เฒ่าสาเอ้ย ห่วย แล้วแม่นไปเคี่ยนงัวกลับมาไปน้อ ห่าเนี่ยน้อ อันเฒ่าพ่อใหญ่จันคู่สา เอ้ แม่นหยังล่ะเฒ่า อ้าว บัดใดแท้พะนั่งอยู่นี่ตัวนี้ เอ้า ข้อยก็นั่งอยู่นี่ตั๊ว ข้อยสิไปไส คันนั่งอยู่นี่แล้วก็เป็นหยังจั่งบ่ปากบ่เอ่ยข่อยแหน่ เป็นหยังจั่งมาปล่อยให้ข่อยเอิ้นหลายเทื่อหลายทีแต่เท่าอันนี้ บ่ปากแล้ว เจ้าเอิ้นคนมันบ่หมดประโยค เจ้าเอิ้นสั้น เอ้า บ่หมดประโยคจั่งใด เจ้าก็ซื่อสา ข่อยก็เอิ้นว่าสาเอ้ย สาเอ้ย ปานนั้นตั๊ว เฮ้ย เจ้าสิให้ข่อยเอิ้นจั่งใดอีกซะนาเฒ่า โอ้ย สาเอ้ย สาเอ้ย ปานเสี่ยวแล้วแม่เว้ย เจ้าก็เอิ้นเต็มประโยค เต็มศัพท์เลยแม่ เอ้า เอิ้นคนก็ได้ เต็ม บ่เข้าใจทีเดียวเนี่ย เต็มศัพท์เต็มประโยค ละเจ้าละแม่นว่าจั่งใดล่ะเดี๋ยวเนี่ย ว้าย บัดตะกี้มันคือเข้าใจแท้ ฮะ บัดนี้คือบ่เข้าใจวะ ก็บ่ จารย์ครูสา จารย์ครูสาบ้านป่าไม้ เพิ่นเอิ้นกันแตกโคบโคบ โอ้ย แล้วแม่นเจ้าบ่ได้ยินจักเทื่อติ โอ้ ขอโทษเฒ่า ขอโทษ ข่อยลืมไป ขอโทษหลายๆ เฒ่า เฒ่าจารย์ครูสา สิมาเอิ้นสาเอ้ย สาเอ้ย เฒ่าสาเอ้ย ไว้แม่นคืออยู่คนละฟากคือไฟก็บ่ปากนำเจ้าเด้ เฒ่ามี เจ้าเอิ้นบ่ถืก เอิ้นบ่ถืกว่าติเฒ่า คันจั่งซั่นตั้งแต่นี้ต่อไปข่อยก็สิเอิ้นเจ้าว่าจารย์ครูสาเด้อเฒ่าเด้อ อันเฒ่าจารย์ครูสา จั่งซี้แน่แม่เว้ย โอ้ย เฒ่าจารย์ครูสา แม่นหยังล่ะฮะนี่เฒ่า อันมื้อนี้เฮามาเทศน์บ้านกุดอ้อแม่นบ่ เอ้า ก็บ้านกุดอ้อนี่ล่ะ เพิ่นมนต์เฮาไว้ตั้งแต่โดนๆ พุ้นแหม โอ้ย ญาติโยมก็หลายหลาย ข่อยก็ดีอกดีใจหลายเฒ่า อันมื้อนี้ข่อยก็มีเรื่องสิเว้ากับเจ้าหลายอันหลายแนว ข่อยมีเรื่องอยากสิถาม สิถามหยังล่ะเฒ่ามี อยากสิปรึกษากับเจ้าแหน่ซั่นดอกเฒ่าจารย์ โอ้ย ปรึกษาเรื่องอีหยังฮะเนี่ย อัน ฮะ เรื่อง เว้ามาโลด อย่าอึอึอะอะ คือข่อยอยากถามเจ้าว่า ละแม่นเจ้าบวชโดนปานใด เขาจั่งเอิ้นว่าจารย์ครูสา จารย์ครูสาซั่นดอกเฒ่า โอ้ย เจ้าก็ได้เนาะ ข่อยละแม่นเจ้าสิไปถามเรื่องอื่น บัดใดแท้สิถามเรื่องเนี่ย เรื่องนี่แหล้ว เรื่องจารย์ครูสานี่ บวชสองสามมื้อเขาบ่เอิ้นจารย์ครูดอกเฒ่า เฒ่าใหญ่มีเอ้ย มันต้องบวชอย่างน้อยก็ 10 กว่าปีพุ้นตั๊ว สิมาบวชได้สองสามมื้อ อาทิตย์กว่าๆ สิมาเป็นจารย์ครูจารย์สาจั่งใด โอ้ เพิ่นว่าจั่งซี้แหล้ว เพิ่นก็ว่า ว่าจั่งใด คันได้พรรษาหนึ่งก็หดได้อยู่ดอกว่าเป็นจารย์สา อยากให้กำลังใจให้เพิ่นอยู่ต่อไปพะนะ แต่ก่อนโบราณกันบ่ได้สองหรือสามจั่งซี้ก็ สามพุ้นแล้วเพิ่นจั่งหดให้ เอ้า เว้าไปเว้ามามันสิโดน ข่อยก็เว้าให้เจ้าฟังจั่งซี้ล่ะ คันบ่บวชโดนอีหลีเพิ่นบ่หดให้ บ่ได้เป็นจารย์ครูจารย์สาดอก โอ้ เอา เป็นหยังดอกเฒ่า ข่อยอยากปรึกษาว่า ข่อยอยากถามเจ้าว่า ข่อยอยากบวชลูกซั่นนี่เดี๋ยวนี้ เอ้า สิบวชลูก บวชลูก บวชแดง บักแดงนี่แหม เฮานี่แหม เฒ่า เอ้า ก็แม่นตั๊วล่ะเฒ่า ก็สิคืออยู่ แล้วเป็นหยังหั่นน่ะ อันไปไสล่ะ หนูแดงไปไสหั่นนี่บัดนี้ จักแล้วล่ะเฒ่า ข่อยก็บ่ฮู้คือกัน บ่แม่นมันสิมา แล้วติคือจั่งได้ยินเสียงไอแคกๆ ขึ้นเฮือนมาว่าหั่นซั่นนี่ โอ้ย ก็ตามภาษาวัยรุ่นมื้อนี้เขาหังมีออนซอนกลองยาวตั๊วละว่าใดอะ บ่แม่นไปเล่นอยู่พุ้นติเฒ่า เมืองวาปีปทุม งานประจำปีออนซอนกลองยาว บ่แม่นไปเที่ยวเล่นนำเพื่อนพวกหมู่เขาแล้วบ่ แล้วบ่มัน ข่อยได้ยินมันเสียงไอแคกๆ อยู่เด้ว่าหั่น ฮะ แม่เอ้ย แม่กับพ่อ เอ้า มาแล้ว กำลังโสกันเรื่องอีหยังอยู่น้อแม่ครับ นั่น แล้วแม่น เว้าเอา มาแต่ไสน้อลูกหล่า มามอมแมมบ่เข้าท่า เหี่ยแตกหลังแตกหน้า แม่นมาแท้แต่ไสน้อ คนผู้ดีเลิกเอ้ย โอ้ย แม่เอ้ย ลูกนี่ไปหาเล่นทางหัวหนองจั่งค่อยตาว แม่นแม่มีเรื่องราวแนวใดก็ให้เว้าจาแจ้งสู่ลูกฟังดูแม่ แม่มีเรื่องหยังสิเว้าสู่ลูกฟังติแม่ เอาเจ้าไปอันเล่นหัวหนองไสก่ออัน ฮะ หนูแดง โอ้ย ก็ไปทางหัวหนองทางวัดพุ้นล่ะแม่ มาแต่งานออนซอนกลองยาวก็เลยมาแวะเซาเล่นนำหมู่อยู่หั่นซื่อๆ ดอกแม่ คือว่าจั่งซี้ดอกลูกหล่าเอ้ย จั่งใดแม่ คือว่าพ่อแม่นั่นได้ปรึกษากันแล้ว ตกลงกันทั้งสองฝ่าย ว่าสิให้ลูกชายบวชเป็นเณรสืบสร้างนำฮอยเจ้าผู้พ่อจารย์ซั่นดอก เจ้าสิว่าจั่งใดลูกหล่า เจ้าสิบวชให้แม่บ่ แม่นหยังก็แม่ เจ้าสิให้ลูกให้หนูแดงนี่บวชเป็นเณรว่าติ แม่นล่ะลูกเอ้ย เจ้าพ่อสิบวชให้แม่ได้บ่ โอ้ย แม่เอ้ย เดี๋ยวนี้ลูกกำลังม่วนกำลังยินเด้แม่ งานออนซอนกลองยาวพร้อมเด้แม่ อ๋อ เดี๋ยวนี้แม่ อันออนซอนมื้อแลงนี่บ่ อันหนูแดง ครับ งานออนซอนมื้อแลงมีหมอลำ โอ้ มื้อแลงนี่เขาว่าอันบักอันเนี้ย บักอันกุหลาบแดงเนี่ย แม่น โอ้ย พ่อว่าให้ฟังก็ได้ตั๊วเฒ่า เจ้าสิไปหาออนซอนเฮ็ดอีหยัง มันสิม่วนคือเขาว่าบ่ล่ะพ่อ ไม่ว่าเป็นล่ะแม่เว้ย ก็ยกตัวอย่างให้ฟังก็ได้อยู่เด้ล่ะ แล้วก็ลองว่าจักหน่อยมันคือบ่ล่ะ มื้อแลงนี่แม่นบ่ กุหลาบแดงกำลังอากำลังบานที่อ้ายส่ง นี่บ่ มันก็คืออยู่ ดอก บ่อยากบวชแม่นบ่ มันก็คืออยู่ดอก โอ้ย หล่าเอ้ย แดงเอ้ย พ่อเจ้าก็ร้องไปจังซั่นเนาะ ก็เสียงลาวก็ม่วน พ่อแม่มักลาวตั๊ว แล้วแม่นเจ้ากำลังม่วนอันนำอันใดอ้าย เดี๋ยวนี้นะลูกหลาน กำลังม่วน กำลังม่วนนำหมู่นำพวกนี่ล่ะแม่เอ้ย มันดีปานใด อันเรื่องบวช บวชนั่น สมว่าสิอยากให้หนูแดงบวชคักแท้แม่ คิดฮอดเสียงเพลงเสียงลำอยู่ว่าติ ครับ โอ้ อยากฮู้ว่าเรื่องบวช เรื่องเข้าไปเป็นเณรนี่มันดีจังใดว่าติลูกหลาน มันดีจังใด คือจังอยากให้หนูแดงบวช คือจังหมู่เพิ่นบวชเข้าไปเฮ็ดหยัง จะได้ก็เว้าสู่ลูกฟังแหน่เปียงล่ะแม่ โอ้ อยากฮู้ว่าเพิ่นบวชเป็นเณร แม่นบวชไปเฮ็ดหยังซั่นติลูกหลาน ครับ เอา คันจังซั่นแม่ก็สิบอกสิสอนว่าบวชเข้าไปเป็นจังใดเด้อลูกหลานเด้อ หนูแดงเอ้ย เว้าสู่ผมฟังแหน่แม่ ฟังแม่สิบอกสิสอนนะลูกหลานเด้อ ครับ นั่น แนวกินตั้งอยู่ในครัว ไปกินแล้วก็ฟังไปนำ กินไปนำเด้อ บัดนี้นะ เมื่อนั้นมารดาเจ้าฟังสำเนาลูกชายกล่าว สิได้บอกเรื่องราวตามที่เคยฮู้แจ้ง แสดงเว้าดอกกล่าวไข แดงเอ้ย แม่สิบอกให้ฮู้ ในคุณแห่งบรรพชา ไผได้ครองผ้ากาสา ภาคเพียรดอกเรียนไว้ ถือพระไตรคุณแก้ว สรณังกังเกต แสนวิเศษยิ่งล้น กุศลสร้างดอกส่งมา บุญหากหลายทั่วฟ้า จังได้ถือครองดอกทรงเพศ พระองค์เทศน์สั่งให้ หากบุญน้อยสิบ่เห็น ไผได้บวชสิห่างเว้น ศีลปองทางสวรรค์ หันมาทำความดีก่อบารมีไว้ ดวงจิตใจสิสมสำ เห็นพระธรรมอย่างถ้วนทั่ว ฮู้จักดีจักชั่ว คุณและโทษนั้นนี่สิฮู้ ผู้สถาน คุณพ่อแม่นั้นนับล้าน คือโกฏิอสงไขย บวชเข้าไปสิแทนโทษ ต่อพระคุณเด้อ คุณเกื้อง เดียวเหลือดีหาย ที่เจ้าเกิดเป็นชาย บุญล้นกุศลส่ง ได้เป็นพระเป็นสงฆ์ อนาคตสิโลดลง ภายหน้าสิรุ่งเรือง ให้เจ้าคิดเบิ่งเรื่อง คราวสิใหญ่ไวหลาย ยามแก่กายครองเรือน สิมากมายดอกภายหน้า หาวิชาเอาไว้ แต่อย่าเอาไว้ให้มันแก่น ลูกแม่เอ้ยนะ มีวิชาเหมือนมีทรัพย์อยู่นับแสน เพิ่นก็ยังได้กล่าวเว้า ตนเจ้าให้คิดดู เรียนไว้เถิดสิเกิดรู้ บ่นักว่าคือหามเศร้า รู้แล้วเว้าความคิด แจ่มใสเด้อ สมองเยี่ยม เตรียมเสบียงยามไปค้า เตรียมเงินตราเด้อ ไว้ถ้าตาย ลูกแม่เอ้ย เตรียมปัญญาไว้หลายๆ แก้ปัญหาข้างหน้า คุณค่าหากสิเห็น มีวิชาอยู่กับตน ความทุกข์จนสิห่างเว้น ดีเด่นเห็นประจักษ์ เมื่อเห็นมาคัก จั่งคอยเตือนให้เรียนไว้ เจ้าอย่าไว้บ่เคยเรียน สิเสียการไร้ประโยชน์ อนาคตสิลดลง ภายหน้าสิรุ่งเรือง เมียกะคิดต่อเตียง หวังสิเพิ่งบารมี คิดให้ดีเด้อ หนูแดง ผู้ลูกแพงแม่ขอร้อง แผ่สีทองกุ้มลาง ข้าวบางบางคือสิคอง ซุมพ่อแม่พี่น้องคือสิสู่ดอกซื่นน้ำนา หัวใจแม่คือสิสุขเลิศล้ำ เห็นลูกบวชทรงศีล ดังสิบินบนหัว ขอว่าพอกระใจแล้ว คงสิถึงวิมานแก้ว บาดยามตายเอ้ย สลายลาง ลูกคำเอ้ยนะ ใช้ผ้าเหลืองบางบาง คือสิจูงแม่ขึ้นเทิงฟ้าทาสวรรค์ แดงเอ้ย คันลูกฮักดอกแม่นั้น ได้ยินบ่ลูกหลา ได้ยินอยู่แม่ คันฮักแม่ วางสิเด้อลูกหลาเด้อ ว่าจังได๋แม่ คันลูกฮักดอกแม่นั้น อดพ่อบวชให้เป็นทาน ดอกแม่ทอน บวชให้แม่เด้อลูกหลาเด้อ คันฮักแม่เด้อ เอาว่าไปให้มันจบซะ ก่อนแม่ คงสิมีพลาการอย่างมากมาย ดอกหลายล้น ลูกหลายคนแม่ก็ใส่เจ้า อดตามใจบางจักเทื่อ แม่จิตตัวเอาเหลือ ตัดสินใจสาลูกแก้ว โอ้ย ขันพลอย เชิญมา โอ้ เชิญมโน เชิญมโน โอ้ย น้อง บุ้ย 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 เจ้ามาคือว่าม่วนคักแท้แม่ โอ้ย อันนี้แม่เว้าเครื่องเดียวเท่านั้นเด้อลูกหลานนี่ คันแม่นห่อยาแม่จะจกออกมาใส่หากเดียวเท่านั้นเด้อเดี๋ยวนี้ พุ้นน่ะ คันย่องให้แน่ว่าซั่นขึ้นตะพึดตะพือปานสิวเด้อเจ้าน่ะ เป็นจั่งใดลูกหลา คันฟังแม่แล้ว เป็นตาบวชให้พ่อกับแม่ได้บ่ลูกหลาแดง อ่อนซ้อนแม่ อ่อนซ้อนคัก เอ้า อ่อนซ้อนหยังอีกลูกหลาอยู่นี่ อ่อนซ้อนแมงว่าปีติ อ่อนซ้อนกองเหย้าอยู่นี่ อ่อนซ้อนหม่องเจ้าว่าน่ะแม่ แม่ ว่าหม่องใดลูกหลา หม่องนี่ล่ะ ฟังเด้อแม่ เอาฟัง เอาว่าเบิ่งลูกหลาน โอ้ย ชายผ้าเหลืองบางบาง คือสิดึงแม่ขึ้นเทิงฟ้าทาสวรรค์นะ นี่แม่ แม่อ่อนซ้อนหม่องนี่ โอ้ แม่ หม่องทาสวรรค์นี่ติลูกหลาน อ่อนซ้อนคักกันยังว่า โอ้ หมายความว่าลูกตกลงสิบวชให้พ่อแม่แล้ว แล้วว่าติลูกหลา ตกลงบวชอยู่ดอกแม่เอ้ย คันมันดีปานนี้แม่ โอ้ย โยมแม่บ้านกุดออกเอ้ย ก็ช่างมาเว้าง่ายเว้าดายแท้น้อ สมดื้อสมมึนว่าแม่นสิเว้ายากปากเปียก บัดใดแท้ก็เว้าง่ายง่าย สาธุเด้อ สาธุเด้อ ขอให้ลูกพ่อออกแม่ออกบ้านกุดออนี่เว้าง่ายคือลูกชายผู้ข้านี่แน่เด้อ โยมแม่เด้อ อย่าสะให้เว้ายากปากเปียกหลายเด้อ เฒ่าสาเอ้ย เฒ่าสา เฒ่าสาเอ้ย อ้าว เป็นหยังจั่งบ่ปากน้อ หือแม่นเอิ้นบ่เต็มน้อ ห่าเนี่ย สิลองเอิ้นเบิ่งใหม่ก่อนนะ อันเฒ่าสา พ่อใหญ่จารย์ครูสาเอ้ย โอ้ย แม่นอีหลีตั๊วล่ะ จารย์ครูสาก็จั่งค่อยเหอบัดว่า นั่น เจ้าหลงเรื่อยเว้ย ก็จั่งซั่นตั๊วเนาะ ก็เป็นหยังคะเนี่ย เอิ้นข่อยเฮ็ดหยังล่ะเฒ่า โอ้ย ข่อยเอิ้นเจ้าบัดเอิ้น อันคือว่าจั่งซี่ดอก ข่อยดีใจ ดีใจเลยหลงหน้าลืมหลัง ดีใจว่าลูกเฮาบักแดงน่ะแม่นเฒ่าจารย์ เฒ่าจารย์ โอ้ พ่อใหญ่จารย์ครู โอ้ยเนาะ ดีใจเฮ็ดหยัง ดีใจเรื่องใดซั่นดอก เอ้า สมบอกยากปากเปียก บอกมึนบอกหยาบว่าบวชให้แม่แน่ลูกหลาน ตกลงบับบัดหนึ่งแม่เฒ่าอันนี้ นั่น ข่อยหังว่าตั๊วแนวสาน่ะ มันเป็นจั่งซั่นตั๊ว ห่วย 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 แนวสาจั่งใดวะ แนวจารย์ครูสาเด้เนี่ย รู้จักบ่ 10 บ้านซาง ห้าบ้านลือ ฮอดเนาะ โอ้ย ร้อยเอ็ดเจ็ดหัวเมือง เอ้ย บอกไงฟังความ 12 13 บอกกำ เออ คันย่องคันยกหางให้ แนวจารย์ครูนี่แหล้ว คันย่องคันยกหางให้ก็ขี่รถเจ้า เฒ่าจารย์ครูสาก็ได้ มันแม่นคือคำข่อยเว้าว่าคันเจ้าว่า เจ้าจะย่องแต่เจ้าได้แม่ ฮะ ก็นำกันนั่นล่ะ แนวมีก็เอานำแน่แม่ แนวมี แนวมี ก็แนวมีก็แนวมีนำกันนั่นล่ะเฒ่า ว่าจั่งซั่นเนี่ยก็ไคไว้ล่ะน้อง เจ้าเป็นหยังฮะเนี่ย ดีใจหลาย เราเลยอยากให้ข่อยเว้าอีหยัง เอ้า เจ้าจั่งซี่ เจ้านั่นเคยเรียนรู้ในคองพุทโธวาท ซั่นเด้เฒ่า ให้เจ้าสอนลูกหลาน พอให้ฮู้ฮอมเห็นเบิ่งก่อนนะ เจ้านั่นเคยบวชเป็นจารย์ครูจารย์ซ่า ให้เจ้านี่บอกสอนลูกเอาแน่ เฮาแน่ ว่าคันบวชเข้าไปแล้วสิเฮ็ดจั่งใดซั่นดอก พ่อเฒ่าจารย์ครูสา โอ้ เจ้าสิให้ข่อยนี่สอนลูกให้ฮู้จักคองวัดคองวา ให้ฮู้จักคองวัดคองเอาปฏิบัติซั่นติเฒ่า แม่นแล้วพ่อเฒ่าเอ้ย เจ้าพอสิสอนลูกได้ บ่ บ่เป็นหยังดอก บ่เป็นหยังดอก ข่อยมันถนัดอยู่แล้ว เอ้า เรื่องหมู่เนี่ย สอนลูกสอนเต้าเบิ่งก่อนนาสนะ เอา บัดนี้ข่อยก็สิเว้าให้ฟังอีกเป็นยกที่สอง หลังจากที่เจ้าสอนลูกแล้วเนาะเฒ่าเนาะ เอา บอกมันเบิ่ง ข่อยก็บ่อยากเล่นหลายเด้ มื้อนี้ข่อยเกียมแม่เฒ่า ข่อยเคยดีดจนบ่แฮง มื้อนี้ข่อยดีดบ่ออกเลยว่ะ เอา ก็สิค่อยเพี้ยนสู่ไปจนว่ามันจบเรื่องจบนิทานเนาะเฒ่าเนาะ เอาจั่งซั่นล่ะ พ่อใหญ่จารย์ครูสาเฮาก็ได้ บัดนี้เฒ่าสา อุลาหลวงลูกตกหลวงเสพเพศสาธุเกตดอกเก้าแจ้งแถลงความแน่แนว ตาตาว่าดูก่อนลูกแก้ว ลูกได้ทำดีแล้วบ่ขาดแนววาด พอสมควรยกย่องลูกชายลาละวานี้ ก่อนที่บวชครั้งนี้ โอ้ย ฟังพ่อที่ตักเตือนนี้จากเฮือนไปของวัด อยู่อารามกันงามกว่า องค์บุตรโตเพิ่นได้บัญญัติไว้แนวใดๆ เจ้าอย่าลวง อย่าเป็นห่วงนั้นนี่ใจต่างมันตัวเรียน โอ้ย แม่นสิทุกข์ยากเยือนกลางให้ ค่อยอดสาบำเพ็ญเวียนภาวนากุศลวันแลงเช้า อันว่าอาหารข้าวกลางวันฉันให้อิ่มค่ำแลงมา ให้ปล่อยถิ่มอย่าแตะต้องนั้นสิ่งของนะ ทำอันใดก็ให้ทำถูกต้องของวัดปฏิบัติ ดูอันใดที่มันเห็นจนชาติจัง ค่อยทำละแนวนั้น ละก่อนที่ฉันหรือเกี่ยวผู้พันปัจจเวกพิจารณาเรียบร้อย คันเณรน้อยจังค่อยฉัน นอกจากสิ่งเหล่านี้นั้นนา จั่งค่อยเบิ่งทีหลัง ท่านผู้ฟังทั้งหลายสู่คนกา คงฮู้สังเกตหนูฝูงท่าน มีที่จารย์เคยได้ผ่าน เคยเป็นเทศน์เป็นจารย์ เป็นนักปราชญ์ฉลาด รู้กันฮู้น้อยยังฟัง โอ้ย หามันผิดพลาดพลั้งเกินล่วงอย่าถือสา อุเบกขาวางเฉยก่อนต่อไว้ตอนนี้ ฟังว่าที่ของข้าเจ้าตาสาสิสอนลูก ผิดหรือถูกอย่าฟ้าวเว้าวิจารณ์ แล้วจั่งค่อยจา ฟังเด้อแดงลูกหล่า ฟังพ่อว่าแล้วจำจด นี่แม่นสุนทรพจน์ ที่พ่อสอนตัวเจ้า กล่าวเมื่อไปของผ้ากาสาสูงเครื่องแพสีเหลือง ได้ห่อหุ้มกันคุ้มเจ้าให้ตั้งหลัง และอย่าได้ถามดังขังข้าวเมื่อดอกเป็นโยม เฮ็ดให้สมกับเป็นเณร เราขอพระสงฆ์เจ้าศึกษาเอาให้บรรลุ ขยันดูสิฮู้ปองของนี่นี่นั่นนั่น ขยันสู้แม่นทองเรียนนะ สิกขาบทเจ้าอย่าได้แปดเปื้อน ให้เพียรพร่ำกระทำตาม รักษาเอาให้มันงาม อย่าล่วงเกินเส้นเก่า เรียนนั้นได้จงตั้งใจเด้อเต้า อย่าล้อแลตั้งต่อ อย่าได้เป็นคือพอสมัยเก่า ตั้งแต่ขี้กระทั่งขี้คร้านนั่นแม่นมัน แม่นอีหลีเด้อ ตะกี้แม่ใหญ่ เอา เจ้าเว้าเรื่องเก่าขึ้นมาเฮ็ดหยังเดี๋ยวนี้ โอ้ย ก็เว้าสอนลูกสอนเต้าเลยล่ะ เต้ามี ขี้คร้านยังไปบอกลูก มันฮู้อยู่นี่ ฟังต่อไปตะก่อน ข้อยก็สิมีหม่องเอาอยู่ล่ะแหม ติ ทั้งขี้คร้านก็แม่นมัน ทั้งขี้ดื้อก็ฟ้องนั่น จนขี้กากเต็มหัว และข้าวเป็นจั่วนั้นเหลือเกิน คิดขึ้นมาได้ลงอ้วก และแย่พอตัวจังวันพอ เหตุผลพอจังโอ้อาว คันจิตได้แต่เป็นบ่าว องค์เสด็จดอกกว่านี้แต่การเจีย สวงบ่ยันแล้วละนา ลูกกำเอ้ย เอ้า หมากับปีบเป็นหยัง โอ้ หมาปีบน้ำพระ คือว่าการบวชนั้นอย่าได้บวชแต่ทางใจ บัดนี้ข้อยสิสอนเด้อเฒ่ามี อย่าว่า จะสอนลูกเด้อเฒ่าบัดนี้เด้อ หมาก็ตกใจเพราะหมาเนาะ โอ้ย เพราะว่าพระเพิ่นเสด็จแฮงไหนบ่ มันอยู่แต่ล่างเฮา มันก็ฮ้อง เจ้า คือว่าการบวชนั้นอย่าได้บวชแต่ทางกาย และใจให้หมายกว้างธรรม ใจให้หมายกว้างธรรมเด้อ บำเพ็ญดอกเรียนน้อม ถนอมตนให้ทรงตั้ง จิตใจให้ตั้งต่อ บาปอย่าทำ กรรมอย่าก่อ โอตตัปปะกะให้ย้าน อย่าทำสร้างระวังกรรม ละความละอายอีกซ้ำให้นึกอยู่ อย่าลืมหลงปงสังเวทนิยะ ทุกบาดขาที่เดินย้าย เดี๋ยวนี้คนทั้งกาย ไผมันก็เริ่มแปร นับแต่มื้อสิสวย เครื่องแย่ดอกแลแลน โอ้ โอ้ย อันว่าทุกข์ตัวแก่นกันเจ้าปวดตดวิสัย ละตามใจตัวเองจังหลีกของมองหัว ทั้งเจ้าหัวผู้ของผ้าอุบาสกหรืออุบาสิกาก็คือดามใจตั้ง เห็นกันตั้ง เห็นกันไป คนละต้องโยมก็เห็นจังสัน พระก็เห็นจังสี่ กติตั้งแม่นตั้งกัน เจ้าก็เห็นดอกจังสัน โอ้ย ข้อยก็เห็นดอกจังสี่ ตั้งไปบ่ลงรอย เจ้ากะเห็นจังสัน ข้อยกะฮู้จังสี่ ตั้งไปบ่ลงรอย กะเลยพลอยมัวหมองเหตุ กองบ่มีเว้า คันมีเขาเล่า ข้อยบ่ปองดองเนาะน้องเพียง ศาสนาว่านี่กะเคยเสียมนอกเสียมถอย คนรู้มากนับมื้อน้อย แต่คนถอยนั้นเต็มเมือง หมู่บัณฑิตต่อเย็บมือเติม อุปนักเต็มบ้าน ขาดหลักกันบ่เห็นแจ้ง แดงเอ้ยแดง โอ้ยแดงเอ้ย เอ้ย มันเลยต่างนับแต่มื้อสิห่างคันเอา โอ้ไว้บ่ได้ไปหน้ามุนสลาย ในการไกลไปหน้า ศึกษาโดยตวนที่โอกาสเจ้ายังมี พ่อก็ฝากลูกไว้ให้ใจตั้งต่อจริง และเจ้าอย่าหยุดอยู่นิ่ง ให้รีบเร่งศึกษา เพราะหากมีวาจาสั่งความแต่เพียงนี้ จำให้ดีเด้อแก้ว ไว้เป็นแนวตะเก่าไต่อนาคตต่อไป ส่องบ่เห็นมืดครึ้ม อย่าลืมขอ เปียพอสอนเดินลูกคำเอ้ย โอ้ย เอาคุณตา ของมงคลเนาะ โอ้ย น้องเอ้ย น้อง โอ้ย เฒ่าจานคู่สา เป็นจั่งใดเฒ่า เจ้าก็มาจำความเก่าความหลังได้คัก เอากระดอกกระเดี้ยแท้ สึกออกมา 30 ปี 40 ปีแล้ว เจ้าก็ยังแม่นโสมเป็นจานคู่จานซ่า สอนลูกสอนเต้ามีแต่เหตุแต่ผลเนาะเฒ่าเนาะ โอ้ย กะจานคู่เก่าไว้ล่ะเนาะ มันก็เป็นจั่งซี้ล่ะ โอ้ย คันเว้าก็เกินไปดอก อ้าว บัดนี้ คันสอนลูกสอนเต้าแล้ว มื้ออื่นมาก็ให้เจ้าพาลูกไปบวชนำหลวงพ่ออุปัชฌาย์เด้อเฒ่าจานเด้อ โอ้ เป็นอันว่าสิได้พาหนูแดงนี่ไปบวชนำหลวงพ่ออุปัชฌาย์ บ่เป็นหยังดอกเฒ่าเอ้ย คันว่าจั่งซั้นให้เจ้าไปเล่าพี่เล่าน้องมาโฮมกองเม้งนำเด้อเฒ่าเด้อ เพราะว่าบุญหยังก็บ่ทอบุญบวชดอก เพิ่นว่า โอ้ บุญบวชนี่มันดีติเฒ่า บุญหลาย บ่เป็นหยังดอก เอาอันของมงคล พ่อเฒ่าเอ้ย ข้อยสิไปเล่าพี่ อันนี้ล่ะ เล่าน้องคุ้มเหนือคุ้มใต้ บ้านกุดก้อของเฮานี่ล่ะ มาบวชนำลูกนำ โฮมนำลูกนำเต้าเฮานี่ เฒ่าอันนี้ ข้อยสิไปบอกดอก เอาบาด เอาบาดนี้พ่อใหญ่แม่ใหญ่เอ้ย นับว่าสองเสือเฒ่าดีใจซอยเสือน ฮอดมื้อมาก็จั่งพาลูกน้อยไปเคียนให้แก่สงฆ์ จนได้ต้องเป็นผ้าบรรพชาแต่ง เลยได้เป็นเณรแดงสมพ่อแม่คิดไว้กะใจ เจ้าโกโซแนว เรื่องนี้ก็ยังบ่แล้วแล้ว ขอเชิญท่านค่อยสดับดูยังว่า ดูว่ายังการไกล เรื่องเล่าบ่เข้าแจ้ง ชีวิตของเณรแดงสิเป็นไปจั่งใดนั้น ขอเชิญฟังเพิ่นสิกล่าว เพิ่นอาจารย์เรืองเดช เพิ่นสิออกมากล่าวเว้าจาเรื่องภาคแสดง เอานิมนต์ บัดนี้นะ ในตอนนี้สิได้ติดต่อเพิ่มสาธกนิทานไข ความเป็นไปของเณรแดง สิกล่าวแจ้งให้เห็นแจ้งนะ กล่าวถึงเณรแดงน้อย จำพรรษาพ้นผ่าน บวชได้ 1 วัสสาก๋าน ชีวิตผันเปลี่ยนไป ก็เลยได้ย้ายทิศเฮียน ฝูงหมู่เพื่อนชวนไปอยู่เมืองกรุง เรียนชั้นสูงเสริมภูมิภาคธรรมเปรียญพร้อม สมวิจารณ์ดูแล้ว เณรแดงก็เห็นชอบ ก็เลยลาพ่อแม่เจ้าหันเข้าว่าสู่กรุง โอ้ย จั่งแม่นสมมาตรมุ่ง โยมพ่อแม่บ่ขินขาด จั่งได้เดินทางลัดสู่มหานครกว้าง เดินทางล่วงถึงเมืองหลวง บ่ได้ปน ได้อยู่วัดกำฟังทูล จำพรรษาอยู่จั่งหวังสิได้ว่าลามเลือนนะ ถึงสิทุกข์ยากเจียน กะเพียรพร่ำอดสา บางเวลาถึงสิทุกข์กะคอยทนดอกอดเตือน ปีและเดือนวันมื้อบ่คือกันแม้แต่น้อย ชีวิตเจ้าและข้อยกะคือดามบ่ดังกัน ชีวิตนักบวชนั้นลาพระอาหารเสีย ถือเอาเหลือคำคมหมู่กะโยมได้จาว่าว อันปูปลาอาหารข้าว อาศัยจุมผู้สร้างก่อ แกงปลาดุกและปลาค่อ ส่วนสิมาฮอดข้อย สดเย็นจ้อยเบื่อลามนะ ถึงปานนั้นกะก้มหน้า บ่ได้ว่าละจิต กินเพื่อมีชีวิตอยู่ยังซ้ำสิ้น บ่ได้อยู่เพื่อกิน เป็นจั่งใดกะทนได้ แม่นเป็นใจกะต้องว่า ซื่อว่าการศึกษาหาวิชารอบรู้ ต้องทนสู้ดอกมันเพียรนะ การเป็นอยู่วาดนั้น เกินว่าทุกข์ยากเยียนและลำบากกะเหลือหลาย นอนตื่นสายบ่ทันการ ตื่นแต่ยังบ่ทันแจ้ง รีบจัดแจงตี 5 ถึงเวลาบิณฑบาต บ่ได้ขาดติเตียนแนวท้องฝากกะจุม ได้ขนมข้าวต้มกะส้มซื่นดีใจ มื้อบ่ไปกะจำอด เพราะขาดแคลนแสนกลม ซุมหมู่เคยไปแล้ว แถวเมืองกรุงสิรู้ท่า แม่นฝนตกกะต้องพา เวทนาลื่นล้น ทนสะบั้นว่าสันสาย ถึง สิลำบากหาย กะพออยู่กันไป พอสนใจในทางเรียน จั่งหมั่นเพียรบ่มีค้าน นับแต่นี้เมืองบ้าน 10 กว่าปีมิตรสิริ เคยไปยามอยู่สองที แต่สอบโทเอกได้ แต่นั้นแล้วออกว่าโดน คิดว่าลูกหลายคน เขาคงพากันเลี้ยง สองเขียบ่ขึ้นขาด มวลหมู่ญาติพี่น้อง กะคงต้องสิลำเลียง คิดฮอดอยู่ดอกบ่แพ้ แต่หากบ่ปานใด เป็นน้ำใจเจ้าของเอง อยู่ดอกตี้ตอนนี้ เรียนบาลีกะสมดาม ปริญญาสามได้สอบผ่าน ฝากแต่ข่าวนั้นขึ้นสู่บ้าน แต่ตัวข้อยหากบ่ไป ประโยคสามกะสอบได้ เลยได้บวชเป็นสงฆ์ มีญาติโยมอุปถัมภ์ ซ่อยเหลือกะดีล้น มีนายพลเป็นโยมคำ อุปถัมภ์ให้เรียนต่อ นึกว่าดีกว่าแม่พ่อ ผู้บังเกิดอีกสาม แต่ตัวข้อยได้คิดไป ผิดหรือถูกบอกบ่ได้ ไผกะซ่างคันลืมตัว เป็นเจ้าหัวหรือโยมกะดังเดียวกันนั้น เกิดเป็นวันบ่มีเว้า คำเล่าแม้แต่น้อย มีแต่ไทยไว้ต่อย มหาน้อยกะชื่นชม ย้อนจิตว่าสิโมม จากถิ่นดินอีสาน อยู่มานานหลงตัว คิดว่าเป็นไทยซ้ำ ย้านตัวดำบ่ขึ้นบ้าน แสนรำคาญพวกน้องนุ่ง สังเมียป้าพ่อลุง ตกกะปกหกเหีย กันเมียบ้านบ่สบาย คิดแล้วบ่อยากย้าย ขึ้นสู่ภูมิสถาน แสนเบิกบานอยู่เมืองหลวง อีกหมู่คนกะยอดยอง นับแต่ครองปืนผ้า 10 พรรษาได้เรียนเล่า กะเลยจบประโยคเก้า กันสมดามนะ ว่าตั้งใจละน้อย โอ้ย นอนนอน เปิ้นสิสมโพธิให้ จั่งใหญ่จัดงานบุญ ตั้งให้เป็นเจ้าคุณ ฉลองยศเจ้ามาเตียงทาน เตรียมจัดงานวันที่ 5 เดือนธันวา มื้อสมโพธิ อีกบ่จักกี่มื้อสิถึงแท้อย่างแน่นอน มหาเตียงดีใจหลาย เพราะอยากฟ้อนได้ตำแหน่งอันสูงศักดิ์ ผู้ได้เห็นก็เลยทักพูดคุยหัวพร้อม ฝูงคุณโยมก็มาล้อมนำกันตั้งหลายฝ่าย พวกคุณหญิงคุณนายมาแสดงแสดงเว้านำเจ้าพี่มา ทั้งโยมลุงโยมป้าไหลหลั่งมายินดี ฝูงสตรีนารีกำลังมาย้อนยวม มักเจ้าหัวหรือหลวงพี่ คันเห็นเฮาได้ดีกะแตกมาคือแมงเม่า ออกจนลืมบ้านเก่า มาหาแตงละบาดนี้ กุฏิห้องกะพองใส ลืมพ่อแม่ผู้เพิ่นให้ได้กำเนิดแบบบ่ เว้ากะเสียงไพเราะปากกลางหวานจ้อย โยมผู้คอยฟังเรื่อง คนลืมตัวเจ้าอย่าฟ้าวดอกก้อยแซง โชคชะตามหาแดง พวมกำลังสิเด่นขึ้น คือเรือข้างรองนาที เอ เป็นเจ้าคุณบาดนี้ ได้ตำแหน่งอันสูงศักดิ์ สังฆราชกะฮักกะดังแหวนนอกับแจว จังประทานน้ำให้ทางสงฆ์ได้อบอุ่น ตั้งให้เป็นเจ้าคุณ เพราะว่าได้ประโยคเก่าสมแล้วกุศลแนว ขอบคุณละอัน ทั้งเจ้านายคิดแล้ว ทั้งคุณหมื่นกระทรวงกรม ฝูงนายพลนายพันกำลังไหลมาจามเยี่ยม บางพองเตรียมของตอนมาถวายนอดน้อมทรง จากว่าขึ้นกันลืดลงจากทิศเหนือและใต้ มาเข้ากราบถวาย ยามเสียยกย่างใหญ่ออกไปตั้งจังหวัด ออกจากอารามวัด ขี่รถเก๋งดอกวันบวม จนลืมตัวในบางครั้ง อนิจจังตั้งบ่เที่ยง ลืมฮอดบ้านฮอดเมือง ลืมบ้านนอกกอกตือ ข้าวเหนียวจ้ำแจ่วบักนาว ได้มากินข้าวเจ้า เสียงอ่อนไปนี่อ่อน มีแต่หลับตานอนอยู่สบายให้ฮอน สนุกนอนสนุกเว้า ความง่อยเหงาบ่พอผ่าน ฝากแต่ข่าวคืนสู่บ้าน แต่ตัวข่อยบ่คันนิ่ง พวกกิตติมมีเบิ่งบักติดกึมสันติชัย เขาขึ้นไปกันหมดสู่สถานดอกเมืองบ้าน อาตมานี่แสนขาน บ่ทันนั้นก็สิได้ยศใหญ่ จ้างก็บ่ขึ้นไป สิขอนอนพักเล่นนั่นก้อยมือละ แต่งจะลืมนานดอกนา สาธุ โอ้ย นอนนอน เมื่อ เนี่ยละนอโยม โอ้ย บาดเดีย จะพากย์เรื่องนิทานเทศน์คำก่อน ตอนนี้สองยายตางนั้นแก่กายชราแล้ว บ่มีแนวตั้งตน อันความจนก็คือเก่า อีกทั้งลูกและเต้าก็จำห่างวางหนี ไปอยู่พุ้นอยู่พี้ มีครอบครัวกันหนีไป ไผดอกไปมัน ขอบว่าจนตนกา ร ลาเลยจากกันดอกไป คนกรรมนาตามเวรกรรมที่ตกแต่ง ลาขอปีกากาแจง ก็เลยพาจากเขาสองเจ้าพ่อแม่เอาว่านะ โอ้ย คือนกกาเตียงต้น พากพ่อแม่บ่แลหา อดีตจาชีวิตทุกข์ระทมบ่มีแล้ว อันว่าบุตราแก้วผู้ไปเรียนต้องเพศ บ่ฮู้เหตุชั่วร้ายจักแนวข้างอยู่วางใด แต่ทีแรกนั้นก็ได้มาเยี่ยมอยู่ดอกสองหน เดี๋ยวนี้ดูนดอกนั้นหลายบ่พอกายมาทางบ้าน โอ้ ว่าสมภารลาเป็นมหาแล้ว เลยบวชแต่ปีจวดตั้งบ่ว่าบ่โง่คงเป็นเต้ามา อ้าว ทราบแต่ว่าลูกหล้าบวชเป็นพระแต่ดนๆ มีนายพลอุปถัมภ์ก็ยังดีเขาเว้า หรือแม่นบุตราหล้าสิไลลืมพ่อกับแม่แล้วติหนอ จั่งบ่มีจอมอส่งข่าวเข้าให้ฮู้โตโลลา สิอยู่ไส เก็บไปมาแล้วกะให้เจ้าพ่อใหญ่จันทร์สาฟัง ไฟรำตากะน้ำหมด จนกำเลี้ยงนอจังคอย มื้อใดค่อยดอกดูหน้าลูกมา มาเยี่ยมพ่อโลกจนว่าการแต่ปานนั้นก็บ่เห็น เห็นบ่มีมื้อเว้น โอ้ย 15 ขวบปีไป แต่จดหมายคอยรับกะมิดปานบักหอยต้ม แสนละตวมตาเฒ่าได้นอนเหงาหมู่กระต่าย อันแนวคนบ่ตายมานี่ไกลพ่อแม่ซ้ำหน้าซ้ำคำก่อนหล่นใส่ตัว โอ้ย เอ้ย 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 ไปถูกคนบาดนมมาจากกิเลสตัณหาเกิดขึ้นมาย่อมมีรักผูกพันดอกกันเกี่ยวนัง ละหนดังเที่ยวไปหน้าอาวิชชาได้อุ้มมอลูกกะพ่อนั่นคือแหวนและสร้อยสีงามย้อนกะพ่อหัว เพราะเหตุนั้นเต้าจังตกมนมัวได้เป็นห่วงลูกไส้แพงมาหาแดงมานี่ไกลซ้ำไกลตูนลงเราแสนบันเทาอดกันได้ลำพันกอดหัวเขา เขาบ่เกินกังอยู่ได้คือเป็นไข้บ่สวงหาย มื้อหนึ่งนั้นเห็นแต่เมฆเล่นใหญ่กำไป บูรพาอาภาพิรุณฝนกำลังลงบ่มีเอื้อมนอ หลังคาเฮือนมุงหญ้าฝนตกมากลาง แห่งหัวป่ามันฮ้องอยู่ตั้งหัวเสียงมันปิงปางออกจนเฒ่าตื่นผวา แส งทองพ้นขอบฟ้า มือใหม่พวมถึงสร้าง เฒ่าพอจะนอนค้าง ดังจะนี้ควรห้อง เจ็ดเส้นทองคำก้อน มหาแดงลูกเจ้าพ่อ สั่งมาแน่นล็อกจอกก็ สั่งมาแน่นล็อกจอกก็ ตันเตือนวางอุรัง โอ้ย เจ็บไปเห็นแต่ใบหน้า บ่มีบ่อนสิเบาหมอก คือดังไฟหน้าโลก ตัวโลนต้นวาน ลูกอุทนว่าแก้วนิ้วใดดีสิมาต่อ ผู้เป็นพ่ออ่อนอยู่นี่กะของลูกผู้ทุกคน โอ้ย ความรักลูกนั้นมากล้นหนักเกินธรณี เฒ่าพ่อสาคนดี เฒ่าแม่มีคนดังกะดังเดียวกันนั้น เจ้าหัวล้านผู้รับบทเป็นเฒ่าสงสารเล่าจนว่า ยามกินข้าวกินปลา ได้กินลาบก้อยซอยใส่ ใส่บักนาว อุปเดงเจนอยู่เจ้า เจ้าเป็นวังดาวใสสะมอนตึง ยามหลับยามนอนสวดดังคนที่เป็นบ้า หลับตาลงเจ็ดเป็นนางนอก หลับตาลงเจ็ดเป็นหน้ามืดกว่า โอ้ย มืดกว่าฟ้าว่าแต่แว่นคำบังเตียนกะบ่พอ เนยนอนให้ใส่แต่หมอน ซื้อเลข 10 หลอนหลอน จามสั่งบ่เสียดาย ไถนาไปตั้งสามแถว บอกหวงน้ำพอดีเนาะ ลักไว้ลักหนีกะมุ้ยตอนน่ะเสียง โอ้ย เสียงไอ้โนมือเก่าตา เมียเสียดากะบ่ย่าน บ่ปันลาพวงนี้ ลูกจ้า ลูกจากไกลดอกตั้งนี่ คือเงินเมือนนั้นไกลมือ เดี๋ยวนี้นะว่าปาตะเลดอกลอยเลยนา คืนนา มือบางคืนได้นอนใน เหลือใจเด้อ โอ้ย โอ้ย กะโจม โอ้ย ยามบันทมประสาทแข็งกระด้าง อีกตาข้างกะเล่ามี เจ็ดขึ้นมาแล้วจังสิแจ้งสว่าง บ่มีหลับ กุดโตกันเจ้าเจ้ากะเล่า บ่ดอกเพียงน้อย ว่าจันโตลงคอย บ่เป็นตาหน้าสิอยู่ กูอมสมโซกมสมโซตลอดแจ้งหน้า คือแห้งเตเบื่อก้อย มื้อหนึ่งได้กินก้อยกับแกงอ่อมปลาไหล คืนลงไปก็คอเกือบแม่นตาย แล้วแค้น จังแม่นแสนละกำกุ้ม สูงหัวใจบ่ได้ห่าง เอิ้นแต่แม่อีน้องสองตายายผู้เฒ่าก็เลยเว้า แม่นต่อกันนั่นดอกนา สตางค์โย โอ้ย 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 ลูกเต้าใหญ่ขึ้นมาก็ ก็พากันไปหากินหายาก มีครอบมีครัว บ่มีผู้ใดมาสนใจนำพ่อกับแม่ เฒ่าตาสากับยายมีก็อยู่ตามภาษีภาษาคนเฒ่า เขามีลูกมีเต้า ลูกหลานก็เกิดมา เขาก็สิยุ่งก็ยาก หากินใส่ปากใส่ท้อง ใส่ครอบใส่ครัว บัดผู้ไปอยู่ทางไกลก็บ่มาเยี่ยมยามถามข่าว โอ้ย จดหมายก็ส่งมาสองเทื่อตั้งแต่ไปใหม่ๆ บัดนี้ได้ยินข่าวว่าเปลี่ยนจากเณรขึ้นมาเป็นพระ จนว่าได้เป็นมหา บ่เห็นมาเยี่ยมมายามจักเทื่อ ลูกก็ได้ เพิ่นผู้ไปเรียนไปศึกษาต่อทางกรุงเทพฯ กรุงไทย เฒ่ามีเอ้ย แม่เฒ่าเอ้ย แม่นหยังล่ะ เฒ่าพ่อใหญ่จันทร์ ผู้สาเจ้าเอิ้นข่อยเฮ็ดหยังเดี๋ยวนี้ เอ้ย ถ้ามานั่งหย่ำหมากจั่ว จั่วแล้วมันบ่ฮู้จักว่าคนนี่มันทุกข์มันโศก มันเศร้าติ แล้วแม่นเจ้าคิดเรื่องอีหยังเดี๋ยวนี้ เฒ่าจันทร์ โอ้ย ข้อยคิดนี่ล่ะ เฒ่ามีเอ้ย ข้อยคิดนำลูกนำเต้า เจ้าคิดนำลูกนำเต้าผู้อยู่กรุงเทพฯ พุ้นติ ข้อยคิดนำลูกข้อยผู้ไปเรียนอยู่ไกลๆ พุ้นแล้ว ผู้เพิ่นมาหาแดงพุ้น ได้ยินข่าวว่าลูกไปเรียนได้มหาแล้ว บ้า อันเดียวนี่เนาะ แล้วแม่นเจ้าคิดแบบใดซั่นดอก คิดคือข้อยแน่บ่ซั่นเด้ เฒ่ามี บ้า มาสร้างถามไปทั่วแท้ เจ้าก็ได้ เฒ่าเอ้ย ลูกทั้งคนแม่นผู้ใดสิบ่คิดเนาะ เจ้าก็ได้ ข้อยละคิดนำลาวผู้อยู่กรุงเทพฯ พุ้นละเฒ่าเอ้ย ข้อยว่าคิดคักคิดแน่ ข้อยก็คิดคือกันล่ะเว้ยเนาะ เฒ่าเอ้ย อันลูกเต้าเฮาผู้ใดสิบ่คิดเดี๋ยวนี้ เอ้า เจ้าก็คิดนำกัน ข้อยก็เศร้าคือเจ้านี่ บัดนี้ข้อยสิเศร้า เจ้าก็คิดคือกันนี่ล่ะว่าติ แต่ว่าเจ้าคิดหลายปานใดข้อยอยากฮู้จัก โอ้ ลองคิดให้ข้อยฟังกันนะ เจ้าสิคิดส่ำใดซั่นดอกว่า หลายบ่หลายก็ฟังข้อยเว้าเด้อเฒ่าเด้อ ข้อยสิเว้าให้ฟัง เอา เจ้าลองคิดเบิ่งกันนะเฒ่ายาย เมื่อนั้น ปิยะโต ชายาเตโสโก อันว่าโศกาเศร้าของคนเฮานั้นพลอยพรากจากของรักของชอบนั้น แสนสะบานเจ้าสันสวง โอ้ย มนุษย์โลกลุ่มกว้างนะ มีกิเลสตัณหาดอกแม่เอ้ย ย่อมโศกาลำพันบ่ต่างกันจริงแท้นะ แม้แต่สกุณาน้อย ผู้ยังคอยสอนครู ยามเมื่อใกล้จากคู่กะแซว ฮ้องดอกเสินหา สัตว์อยู่ใต้ลุ่มฟ้า กิเลสจองจำจอง จำต้องของชีวิตกันผูกกะพันสันเกี่ยว สัมพันธ์เกี่ยวผ้าไหมมัน อยู่ดอมกันเกิดลูกอ่อน โศกความรักโอบตอน สะอ่อนโอ้อุ่นกะใจนะ ลูกเป็นสิ่งที่ผูกไว้ ให้พ่อแม่ได้กลมเกลียว เลือดสายเดียวแป้งปูน อ่อนละมุนดอกทอมไว้นะ สัตว์เราได้กะไทยดำ คุณธรรมได้เห็นลูก ลูกมาหมูหมูสร้าง อีกลิงข้างบางชะนีนะ สัตว์ต่างๆ ออกลูกมาแล้วจังสิ ซ้อมเบิ่งมันถนอม ซ้อมให้ดีก็คือคน แปลกแต่จาบ่มีได้นะ แสดงภาษาใบ้เหลี่ยมเลีย เอ้ย นอเกื้อ กอง สุดถนอมฮักมัน วัน กะห่วงห่วงดอกดีนอ น้ำใจแม่นั้นแผ่กว้าง น่าสมเพชบัดยามพอย แม่ก็คอยนำหา ดังแม่งัวได้แบะฮ้อง สัตว์อยู่ในหนห้อง ลูกกาเอ้ย นั้นกำกึ่ง คิดเบิ่งสัตว์กะส่ำนั้น ได้พันเกี่ยวดอกเหนียวดึง สำหรับคนนั้นแห่งรู้ลึกซึ้ง เต็มเปี่ยมด้วยคุณธรรม จำต้องเป็นภาระผู้สู่แนวดอกนำเลี้ยง เพียงแต่มันมีทอง กับปุนปองตุ้มตอมตอม จนลูกออกโงมนมโจได้สู่กิน ซื่อว่ายุงและหิน บ่ให้ไต่ตอมกัด เบิ่งให้ดีวิภัต พอกทาหรือปาแปง แม่ได้แปงเปลี่ยนเลี้ยง แม่นเปลืองเอ้ย จะต้องจ่าย ทั้งลูกสาวลูกชาย เมียกะหุกเท่าเสมอดำดอกดังกัน เพราะว่าลูกนี่นั้นก็เป็นส่วนของชีวิต แนบสนิทดวงใจ อุ่นพระทัย บาดเห็นหน้า กำแรงมากะเพียงพร้อม อยู่ดอมกัน พ่อแม่ลูกกินข้าวแลง ได้นั่งล้อมเพียงพร้อมคู่สู่คุณ คือจั่งสุกยิ่งล้น จำปาปนกับผักดอง ทั้งแก้วบองของประจำ แซ่บสู่คำ บาดยามจำ เสียแล้วหันมายาม ปูนปูเขียวหมาก แม่นทุกข์ยากกะบ่อ่อน ใจกะโศกซื่นหลาย มองเห็นน้องหยอกอ้าย มองเห็นอ้ายหยอกน้อง คือจั่งของในอุรา บาดยามนอนกะได้นอนเต็มตา ตื่นขึ้นมากะหายง่วง ว่าแม่นลูกกะกวง จักกะวานบ่มีทอ มีลูกเต้ามีแม่พ่อ ยังเสถียรเหลืออยู่ยังสะอ่อนโอ เชิญมา โอ้ เชิญมาโน เชิญมาโน โอ้ย น้อง แต่ว่าในเทื่อนี้ก็หากได้เอาโอน นอนนั่งบ่เป็นสุข ลูกนี่ไกลก็เลยทุกข์ อังอุราบ่บายแบง เฒ่าสา เจ้าย่างก่อยไปหยังเฒ่าสา โอ้ย ข้อยคิดนำลูก มาหาแดงหนีไกลบ้าน แต่โดนนั้นบ่คืนไว้ แม่ใหญ่เอ้ย จักว่าโศกหรือสวย แต่บวชพระก็บ่ให้แม่ฮู้เห็นพร้อมแต่อย่างใด อยู่กะอยู่บ่ไกล ไกลห่างเหลือวิสัย อยู่วางใดบ่จักหนี ได้เมิดมูลดอกงัวฟาง ว่าสิไปยามลา คุณมหาเอ้ย ทุกเศร้าค่ำ สิเที่ยวคนเดาดนเจ้าครัวถาม ปานนี้นั้นลูกสินั่งอยู่น้ำ หรือสิอยู่ฝั่งน้ำ หรืออยู่เทิงกุฏิ ในราตรียุงกะหลายมากมาย นอเขาเว้า อันปูปลาหันเขา สิพอเพียงเลี้ยงชีพบ่เด้นอ บิณฑบาตกะหากบิณฑตั้งแต่เช้า บางมื้อกะพาฝน ที่ได้ลำบากล้น ความว่ายากศึกษาลูกแม่เอ้ย คันบ่จนมารดา บ่ให้หนีเด้อ ไปจอย แม่หวังคอยว่าสิเห็นมาบ้าน แม่นคอยได้กะคอยเป่า หรือแม่นลืมบ้านเก่า ลืมพ่อแม่พี่น้อง ผู้มองเศร้าดอกเก่าสี พ่อแม่กำบ้านนี้ มีลูกจากไกลกันแน่บ่น้อ มีบ่แม่ใหญ่บ้านกุดอ้อของเฮา ลูกจากไปไกลๆ มีบ่ คิดคือข่อยบ่ คือแม่ใหญ่มีบ่ มีบ่แม่ ปีใหม่เพิ่นก็สิกลับมาเท่าละเนาะ ลูกข่อยมาบ่บุนี่ โอ้ย พ่อแม่กำบ้านกุดอ้อนี้ ผู้ลูกจากไกลกันสิทุกข์หลายคือฉันแน่บ่ดีกะโยมท่าน คิดสงสารคิดเห็นหน้า คิดไปมาเอ้ย ก็ให้อำ จากว่าเวรหรือกรรม แต่ชาติใดก็บ่ฮู้ เห็นสนเจ้าเฮียนหอย หรือแม่นตั้งแต่กี้ เคยได้เอานกน้อย พรากแม่ดอกมันมา โอ้ย อย่าจังให้ฮักเลยแต่ตอนนี้ เคยได้เอาฝูงกา พรากหางดอกเฮียงสอน ให้ค่อยให้คักๆ จักเทื่อนะ ทอทอชา เป็นจังจรนำพ่อ น้ำตาคลอ บ่เว้นว่าง โอ้ เวรเอ้ย ปานใดดีจังสิจาง ปานใดดีจังสิพ้นหายสนดอกสวงเบา มีแต่อกดอกอาหังเอา น้ำตาหลั่งดอกลิ้นนองนาง กะตองนอนกะเกียด โศกละโตมบ่มีแล้ว ปานใดน้อน้อแก้วคำแพงเอ้ย ลูกสิเต้ากลับมาเฮือนสู่เหย้า โอ้ย คืนมาบ้าน ให้แม่เห็นแล้วล่ะนะ ลูกคำเอ้ย เจ้าก็ได้แต่มาให้ฮักให้แน่แต่เฒ่ามี อันนี้เจ้าพ่อใหญ่สาเอ้ย อันนี้ข่อยบ่ได้คิดหลวงคิดหลายเด้เฒ่าจารย์สา ข่อยคิดเครื่องเดียวเด้ ขนาดคิดเครื่องเดียวเนี่ย จะว่าน้ำตาย้อยปมปมคนเด้เฒ่า น้ำตาข่อยเนี่ยเฒ่า ขนาดข่อยว่ามันเจ้าคิดฮักคิดแน่ ยังคิดแค่เครื่องเดียวตัวนี้มา ข่อยคิดเครื่องเดียว โอ้ย ข่อยก็จะมันยาก แต่นำเครื่องข่อยละบัดยามเอากินมันเพิ่นก็ คือตอนสร้างห้างเข้าหมาเด้ มันเป็นแนวเนี่ย โอ้ย ข่อยเว้าผิดติเฒ่า เว้าผิดตัวเจ้าเฒ่า อัน แต่ว่า ข่อยจะลดใจ มันเป็นจังได๋ เครื่องมื้อนี้ก็ได้ของข่อย บ่ได้แท้ มันบ่เสียงเข้ามาในเต็นท์ ข่อยเอาไปนอกเต็นท์ ฟังอยู่ข้างนอก มันก็ดีอยู่ดอกเฒ่า ข่อยย่านมันบ่เข้าเลย โอ้ย เข้าอยู่ดอกเฒ่าเอ้ย ในเครื่องของเงินพวกคณะไทยธรรมเพิ่นเด้อ อันข่อยก็สลดใจ สลดใจหมองอันไหนวางใดเดี๋ยวนี้ เฒ่าจารย์ครูสาวหันเจ้าว่านั่น ว่าจังได๋ก็ อันเจ้าสลดใจหม่องใดวางใด ว่าเดี๋ยวเนี่ย เฒ่าจารย์ครูสาววังข่อยว่าวังหัน ฟังแล้วสลดใจว่านั่นแหม เอาสลดใจตัวเนาะ เจ้าก็ว่าให้ข่อยฟังกันนะ ว่าจังได๋ก็ โอ้ อันหม่องข่อยว่ายามแลงนั่น ยามเฮาแลงนั่น ลูกนั่งล้อมเพียงพร้อมคู่ทุกคนนี่แหม หม่องข่อยว่าเจ้าสลดใจหม่องนี้ติซั่นดอก โอ้ ก็ยามข้าวแลงเนี่ย ลูกมานั่งล้อมเพียงพร้อมคู่ทุกคน มันก็มีความสุขยิ่งล้น กินปลาป่นกับผักดองนี่แหมเฒ่า ตั้งแต่กี้ลูกเต้าอยู่พร้อมหน้าพร้อมตา อันหลายๆ คนทั้งนี้ก็ โอ้ย กินข้าวกับแจ่วซื่อๆ ก็ตะมาแซ่บคักแท้น้อ ซั่นดอกเฒ่า มันก็แม่นอยู่ดอกเฒ่าเอ้ย ตั้งแต่กี้แต่ก่อนลูกของเฮาก็อยู่พร้อมหน้าพร้อมตากันหมด ทั้ง 12 13 คน หาพาข้าวตั้งสองพาสามพาก็ยังบ่คู่กันเนาะเฒ่า แม่น เดี๋ยวนี้แล้ว เหลือแต่อีนางแพงลูกสาวหล่าของเฮาผู้เดียว เว้ามาข่อยละคิดอ่อนซ้อนเป็นตาอุกตาอังก็ยังว่าเฒ่าเอ้ย บ่ว่าตั้งแต่เจ้าละเฒ่า ยายมีเอ้ย ข่อยคิดขึ้นมายามใดข่อยก็อุกกะอังจังซี่คือกันนั่นล่ะ ข่อยก็ได้เฒ่าเอ้ย แม่ จังซั่นตัว คันยามคิดขึ้นมานี่ ยามกินข่อยก็บ่ได้หลับเด้ คันยามหลับข่อยก็บ่ได้กินแหมเฒ่า โอ้ คันยามไปไสมาไสข่อยก็เลยบ่ได้ฝัน ก็ยังว่าแหมเฒ่าเว้ย เอา มันก็ธรรมดาตัว เจ้าก็ได้เนาะ สิไปฝันยามย่าง เจ้าก็สิบ่ตำกกไม้ตำเสาเฮือน มื้อละร้อยเหล้าพันเหล้าพุ้นติเฒ่าก็ได้ อันเฒ่าจารย์ครูสา แม่นหยังล่ะเฒ่า อันเจ้านั่งเฮ็ดเวียกอยู่นี่ แล้วแม่นมีคนมาเว้าพื้นข่อยให้เจ้าฟังบ่เฒ่าจารย์ ว้าย บ้าติ เฒ่าแม่ใหญ่มี อีหยัง เฒ่ามีเอ้ย แล้วแม่นผู้ใดสิไปหาเว้าพื้นลูกพื้นเต้า เว้าพื้นลูกเมียเจ้าของ เจ้าเป็นบ้าติ จะมาหาถามสอบไปตัวอะไรแม่ มันบ่มีดอกเฒ่ามี บ่มีติ อันก่อนข่อยสิถามเจ้านั่น มันก็เป็นจังซี่ดอกเฒ่าอันนี้ เป็นจังใด อันมื้อเช้านี่เป็นบุญประจำปี คนก็พากันไปวัดไปวาหลายหลาย เต็มศาลาอยู่อึ้งตึงเอาโลด หลวงพ่อพระครูเพิ่นก็นั่งเทอเลออยู่หน้าคลอง ซุมเขาอีหวึง เขาบักทิดกึม เขาก็พากันมาจากกรุงเทพฯ แตกบึ้มๆ เขามาส่งข่าวข่อย ข่อยก็ดีอกดีใจหลาย ข่อยก็หลงปีบหลงฟ้อน แอะแอ่นขึ้นอยู่กลางศาลาโลดนั่นแหล้วเฒ่า โอ้ จารย์เอ้ย ข่อยก็ได้ เอา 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 มาสั่งว่าแต่หาเนี่ย มาสั่งว่าซะได้หนอเหย เอ้ย เฒ่ามีเอ้ย ข่อยจะมานายนายแต่หาเนี่ย ข่อยมาอยากมุดดินแห้งแป้งฝุ่นแต่มันหนีแท้น้อ เอา เฒ่ามีเอ้ย เจ้าเป็นหยังจังว่าจังซั่นเฒ่าจารย์ครูสา เอ้า ก็อยากอายคนซั่นตัว เอา สิไปอยากอายเฮ็ดหยังเฒ่าจารย์ ข่อยก็ฟ้อนอยู่แต่พอข่อยพี้แม่ เว้ย บ่อยากอายจังใด เมียจารย์ครูจารย์ซาแท้ๆ ไปหาฟ้อนอยู่วัดอยู่ศาลาวันนี้แหม ไปวัดก็ไปดุไปฮ้าย ก็บ่ฮู้จักจื่อจักจำว่าหม่องใดมันควรบ่ควร หรือเจ้าขึ้นวันศีลติมื้อนี้ ว้าย ว้าย แม่นเมียนายอำเภอ เมียผู้ว่า มันก็สิฟ้อนเด้ คันมันดีใจปานนี้แหม มาสร้างเว้าแท้ โอ้ เจ้าดีใจ ก็เลยหลงฟ้อนซั่นติ ก็จั่งว่าจั่งซั่นตั๊วเนาะ เอ้า แล้วละแม่นดีใจเรื่องอีหยังคักแท้ มาสิดีใจแฮงจนฟ้อนแอะฟ้อนแอ่นต่อหน้าคนหลายๆ ปานนั้นน่ะ เฒ่ามี เอ้า ก็ดีใจนั่นตั๊วเฒ่าเอ้ย ข้อยได้รับข่าวดีแหม ข่าวดีอีหยัง คือว่าจั่งซี้ดอกเฒ่าจานคู่สาเอ๋ย ว่าจั่งใดเฒ่า มื้อเช้านี้เขาอีเบิ่งเขามาบอกว่า ยาย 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 ว่าซั่น โอ้ เดี๋ยวนี้หลวงพี่มหาแดงท่านสอบได้มหาประโยค 9 แล้วเด้อยาย พะนะ แล้วท่านสิได้รับการแต่งตั้งเป็นเจ้าคุณวันที่ 5 ธันวานี่แหละยาย ว่าซั่น โอ้ ข้อยได้ยินจั่งซั่นข้อยก็ดีใจหลาย ข้อยก็เทิงปีบเทิงฟ้อนเทิงขึ้นรถนั่นแหล้ว ต่อไปนี่ข้อยกับเจ้าก็สิบ่แม่นพ่อคนนี่คือเก่าแล้วเด้ ว้าย อันว่าจั่งใดก็ ต่อไปนี่ข้อยกับเจ้าสิบ่แม่นพ่อคนเด้ โอ้ย มาเว้าไปทั่วแท้เจ้าก็ได้ คันบ่แม่นพ่อคนแม่คนคือเก่า สิแม่นพ่อแบ้พ่อแม่อีหยังคันน่ะเจ้าว่า เอ้า กะลูกเฮาได้เป็นมหาแล้ว เฮาก็สิได้เป็นพ่อมหา แม่มหาซั่นตั๊วเนาะ อีกจักหน่อย เฮาก็สิได้เป็นพ่อเจ้าคุณแม่เจ้าคุณซั่นตั๊วเฒ่า พ่อใหญ่จานคู่สา มหา เจ้าคุณ แม่น อันบ่แม่นคนที่มหากับเจ้าคุณนี่เฒ่าใหญ่เม่ แม่นอยู่เฒ่า แต่ว่ามันยศสูง ยศสูงเฒ่าอันนี้ สูงว่าติ เอา มหากะมหาซั่นน่ะ อันว่าลูกเฮานี่สอบได้มหานั่น ลาวสอบได้ประโยคใดก็ ประโยค 9 เจ้าฮู้จักบ่ประโยค 9 ประโยค 9 บัดนี้คนก็สิได้ก็ยังว่ามหาเนาะ เจ้าก็ได้ ปาด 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 โตโต โตโต ข้อยว่าแล้วตั๊ว ข้อยว่าแล้วตั๊ว เฒ่าเอ้ย แนวเฮามันก็แม่นแนว มันมีบักเขือหำมาหานี่ฮา บ่ น่า เอ้ย บ่ได้กล้า มันนั่นเกิดเอาเองเนาะเฒ่าเนาะ แนวใดๆ แนวนั้นตั๊ว เฒ่า แนวใด เห็นบ่ เห็นบ่ แนวพ่อใหญ่จาน เห็นไปบ่ล่ะ แนวสา แนวเฒ่าจานคู่สาเด้เนี่ย เอา แนวมีนำแน่แม่ล่ะ ฮะ แนวมีนำแน่ โอ้ โอ้ย ตี้เฒ่าข้อยกะ แนวมีกะแนวมีนำ มีแต่ว่าจาน ข้อยบ่ได้ว่าดอก มีแต่แนวจานสา จานแม่มีก็บ่เว้านำเว้ย โอ้ โอ้ย กะแนวมีกะแนวมีเนาะเฒ่าเนาะ บ่ว่าเฒ่าแต่แนวสาผู้เดียวดอกกันนะ เอ้า ตั้งแต่ลูกเฮานี่ ลูกอัน แล้วบัดนี้อันเฒ่าใหญ่มี จั่งใดล่ะ แล้วอันเจ้านี่อันมีความคิดว่าจั่งใดก่อน ลูกเจ้าสอบได้ฮอดประโยค 9 เพิ่นว่าจั่งซี้ดอกเฒ่า ว่าจั่งใด ตั้งแต่ลูกบ้านหลานเมืองเพิ่นได้รับปริญญา เพิ่นก็ยังเอาพ่อเอาแม่ไปยินดี ไปถ่ายรูปนำ ให้พ่อยืนอยู่ข้างขวา แม่ยืนอยู่ข้างซ้ายซั่นเด้ อยู่กลางนั่นแม่นลูกชายแม่นบ่เฒ่า อันนี้ลูกของเฮาสิได้เป็นฮอดเจ้าคุณ โอ้ย เฒ่าจานคู่สา กับเฒ่าแม่ใหญ่มี จั่งใดก็ต้องได้ออกฮอดเทวทัตคักๆ ล่ะข้อยว่าเฒ่า โอ้ โอ้ย เฒ่าใหญ่มีเอ้ย ก็จั่งแม่นสิดีอกดีใจโพดเนาะ เจ้าก็ได้ อ้าว ก็ดีใจซั่นตั๊วเนาะ ลูกสิได้เป็นเจ้าคุณแหม เว้าผิดจนว่าบ่ฮู้เมื่อโต มันผิดหม่องใดเดี๋ยวนี้เฒ่าจานคู่สา ก็ผิดหม่องเทวทัตนั่นแหละ เอ้า เขาก็สิว่าเทวทัตตั๊ว หมู่เขาตีมวยบึ้มบั้มบึ้มบั้ม หมู่เขาเตะฟุตบอลตุบตับตุบตับอยู่หั่นแหม เขาก็บ่เอิ้นว่าเทวทัตติเฒ่าอันนี้ ว้าย เขาเอิ้นว่าโทรทัศน์ โทกทัศน์ ว่าจั่งซี้ตั๊ว อีหยังก่อเฒ่าอันนี้ โทกทัศน์ โทกทัศน์ โอ้ เขาเอิ้นโทกทัศน์ติ โอ้ย ก็จักแล้ว ข้อยก็ได้ยินแต่เขาว่าทัศน์ทัศน์เว้ย จักแม่นสิแม่นหยังทัศน์แล้วเนาะ อันเฒ่าจาน แม่นหยังเฒ่า เอา ฮะ ข้อยว่าเอาจั่งซี้ซะ เอาจั่งใด เอาจั่งใด เว้ามา อีกบ่จักมื้อก็สิฮอดวันที่ 5 ธันวาแล้ว มื้อนี้ก็เป็นมื้อวันที่ 2 แล้ว ข้อยก็ว่าเฮามาลงไปยามลูกของเฮาเถาะเว้ย เฒ่าจานคู่สา บ่ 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 ข้อยบ่อยากไปดอก ข้อยซังว่า ซังหยังเฒ่าจาน เอ้า ก็ซังลูกมหานั่นแหล้ว เอ้า บ่แม่นเจ้าเป็นบ้าแล้วติเฒ่าอันนี้แหม เป็นหยังยังสิไปหาซังลูกซังเต้าจั่งซั่นแท้นี่ สิบ่ซังจั่งใด คิดเบิ่งเป็นหยังล่ะเฒ่ามีเอ้ย ไปอยู่กรุงเทพฯ กรุงไทย ตั้งว่า 15 ปีบ่มายามบ้านยามเมืองจักเทื่อ มาอยู่ดอกสองเทื่อเฒ่าใหญ่มี ก็นั่นมาสองเทื่อก็ดีแล้ว เขียนจดหมายมาก็สองเทื่อพู้นน่ะ ตั้งแต่ไปใหม่ๆ แรกๆ พู้นแหม บาดนี้ โอ้ย ส่ำเพิ่นว่านั่นล่ะ ส่ำปล่อยเอี่ยนลงตุ่มแล้วบ่มาจักเทื่อ โอ้ย ส่ำปล่อยเอี่ยนลงตุ่มว่าติเฒ่า เอ้า เจ้าก็อย่าไปว่าจั่งซั่นเถาะ อย่าสะไปเครียดไปขมให้ลูกเถาะเฒ่า โอ้ย ลาวเรียนหนังสืออยู่ ลาวก็บ่มีเวลามาเยี่ยมมายามเฮาดอกติ ข้อยว่านั่นเฒ่าจาน โอ้ บ่มีเวลา เอา ก็สิแม่นอยู่ติเนาะเฒ่าเนาะ คันจั่งซั้นข้อยก็สิบ่ไปคือเก่านั่นล่ะ นะ เอา เป็นหยังล่ะฮะเนี่ย เฒ่าจาน ข้อยอยากอาย ข้อยอยากอายเข้ากรุงเทพฯ กรุงไทยแม่เฒ่า โอ้ย อยากอายว่าเจ้าของเว้าไทยบ่เป็นซั่น แม่นล่ะเฒ่าเอ้ย ข้อยจั่งแม่นคิดยาก เฮาบ่แม่นลูกข้าวเจ้าเนาะ มันกินข้าวเหนียว มันลิ้นแข็ง เอา เจ้าสิถามข้อยอีหยัง ฮะ คันเจ้าไปกรุงเทพฯ เจ้าสิถามข้อย เอ้า ข้อยสิถามเจ้าเด้อ ข้อยคิดยากหลายอย่างอยู่เด้เฒ่าอันนี้ เฒ่านี้ ข้อยสิถามเจ้าว่า อันคันเฮาไปฮอดกรุงเทพฯ นี่นะ เอิ้น อันเอิ้นหมากขามนี่แหม เขาสิเอิ้นว่าจั่งใดซั่นเด้ โอ้ย เขาก็เอิ้นว่า มะขามซั่นตั๊วเนาะ โอ้ เอิ้นหมากขามนี่ มะขาม บักยมเด้ บักยม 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 บักยมก็เอิ้นมะยมซั่นตั๊วเนาะ โอ้ มะยมตั๊วเนาะ โอ้ คันเฮาเอิ้นบักนี่ ไทกรุงเทพฯ นี่ เขาก็ว่ามะซั่นติเฒ่า แม่น โอ้ บักนั่น บักนี่ บักไม้ บักไหลเนี่ย คันบักม่วงเด้เฒ่า เขาสิเอิ้นว่าจั่งใด มะม่วงซั่นตั๊ว มะม่วงซั่น โอ้ หมากเขียบนั่นเด้ มะเขียบ มะเขียบ คันหมากมีเด้ฮะเนี่ย หมากมีกะ ห่วย บักเวอร์นึงมื้อนี้เด้ เอาล่ะ แม่นเจ้าสิส่อไปหยังกะดอกกะเดี้ย แท้เดี๋ยวนี้ ซั่นแล้ว ข้อยก็ส่อไว้เนาะ ข้อยอยากอายแม่เฒ่า ก็ยังว่านี่ล่ะเฒ่ายายมีเอ้ย เจ้าอยากไปกรุงเทพฯ กรุงไทย ข้อยก็ถามส่อเจ้าไว้ซั่นล่ะ มันอยากอาย เฮาเว้าบ่ไป บ่ค่อยเก่ง เอา เว้าจั่งเว้านี่ เจ้าให้พาข้อยไปหั่นเป็นหยังอยู่เนี่ย ข้อยสิไปเตรียมของเตรียมหยังซั่นเด้เดี๋ยวนี้ มันสิค่ำนี่แหม โอ้ติ ใกล้สิค่ำแล้วเด้ ใกล้สิค่ำแล้วนี่ มันสิได้หลายแผ่นอยู่เด้นี่เนาะ เอา ไปเตรียมสิ่งเตรียมของได้กันเฒ่ายายมีเด้อ ไป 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 แนวใดมันดีๆ ก็เอาไปฝากลูกเขา มักขน มักอิหยังก็ขนมันไปหมดเด้อลูกเขา มักอันใดก็ได้ ขนไปโลดเด้อเฒ่าเด้อ ขนไปหมดนั่นล่ะ ต้มปลาจ้อมหมู่นั่นก็ให้แต่งเตรียมสา ปลาแดกดิบ ปลาแดกบอง อีกกับทั้งปูเข็ม ฟูกหมอนก็เตรียมพร้อมเด้อเฒ่าเด้อ เตรียมหมด กระเทียมหอม ปองปลาหนึ่ง อีหยองมาขายจี้พุ่นล่ะเด้อ ย่างให้มันซะดีๆ เด้อล่ะ จักว่าอีหยองน่ะ อีหยองน่ะ สิ้นแฮง สิ้นแฮง ขาไก่ ขาไก่ติ เอา บ่เป็นหยัง บ่เป็นหยังดอก ข้อยสิจัดการ ใส่อีกตำให้ลาวยำ บัดห่าหิวแม่ อันเจ้าแต่งเอาให้มันครบทุกอันทุกอย่างเด้อ บ่เป็นหยังดอก มา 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 ข้อยสิจัดการสู่อย่างสู่แนวนั่นล่ะเฒ่า พ่อจานเอ้ย สาธิพาเคลื่อน สาธิพาเคลื่อน บัดนี้เฒ่า ไป ไป ข้อยสิไปเข้าห้องน้ำก่อน เฒ่าจานคู่สาบัดนี้ มาเน่ ขอสาธุยกเรื่องตามเรื่องนิทานแปลง ขอแสดงบทก่อนกะต่อไปภายหน้า สองยายตาได้เตรียมพร้อมที่เดินทางมาดันดง ตัดสินใจลงกรุงสัมภาระดอกเครื่องต้อนมาโฮมต้อนดอกไก่กอง ของฝากจากพี่น้อง โอ้ย นั่นไหลหลากหน้าประการจักเก่า จานจักแนวกิน อาบจนเย็นเปสาย ประกาศ ประกาศเข้าบริการเด้อ ประกาศเด้อ อันกุญแจรถยนต์อีซูซุของผู้ใดหายอยู่เฮือนผู้ใหญ่บ้าน ผู้ใดล่ะ เฮือนผู้ใหญ่บ้านหมู่ใดล่ะ เขาเจ้าบอกว่าหั่นว่าสิย่างมาบอกประกาศบัดลืมหั่นเนี่ย อยู่เฮือนผู้ใหญ่บ้านไปถามเอาได้เด้อ ประกาศ ประกาศเข้าบริการ เอาฮอดหม่องใดล่ะแม่ใหญ่ โอ้ย เนาะ ประกาศเข้าบริการแทรกเข้ามา พ่อใหญ่จันทร์สา จันทร์คู่สา ประกาศเข้าบริการให้เพิ่นซื่อๆ ดอก โอ้ย โอ้ย เน้นน้อจักข้าวสารดอกแนวกิน อาบจนเวียนเตสาย ละไม้สถานีต้นเมืองอุบลดอกรถไปลอง จนหลังโกงของน้องได้ฮ้องว่าปวดแอว แสงทองใกล้สว่างแล้ว สิแจ้งส่องอรุณโน เมื่อยอาโกเต้ายายเอ้ย ฮอดสถานีแล้ว ละฟังเสียงแซวแซวจนสถานีเมืองอุบล ซื้อตั๋วแล้วก็ขึ้นขี่ได้ 6 โมงพอดี รถไฟเปิดบูดฮ้องขบวนเคลื่อนไต่ลาง ยินแต่เสียงเปล่งปลั่งลังลั่น เป็นจังหวะอินทเนียงกลาง ลุกกับเร่งเร็วพาใหญ่ ฟังเสียงโวยวายฮ้องกันนำกันเป็นตาหน่าย นั่นแม่นเสียงคนขายข้าวหมูแดงน้ำส้มฟองนมอ่อนอยู่รถไฟ ไก่ย่าง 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 ขบวนรถกะเคลื่อนย้ายศรีสะเกษ สุรินทร์ บุรีรัมย์ จังหวัดกะซัวแซวคนฮ้อง จักขายของ บ้องขายส้มขนมปังมะเมีย เอาสิไปไสล่ะหลวงตานี่ จะไปไหน โอ้ ไปเยี่ยว นู่นน่ะ ห้องน้ำอยู่ทางนู่นแหละ โอ้ย รถไปจอดสถานีเศร้า โอ้ กันเติมแนงน้อย ตาละห้อยแม่นฟองหวาน แถวเส้นนี้กะหากมีหมู่บ้านเขมรอยู่ปนไทย ยังบ้องภาษาเดียวกับพ้องงบใบเสียงเว้า อีกบ่นานก็เลยเข้าสถานีลำปลายมาศ เมืองโคราชบ้านเมืองกันเมืองบ้านแม่ย่า โม เต้ายายเมียง แล้วไปเปิดยังเบิ่งหยังคักหยังแน่ แต่เต้ายายเมียง โอ้ย ตามั่ง เดคว้าออกไปหน้าต่างรถจังซั่นนี่ จะไปเปิดเบิ่งคักไหล ยับเข้ามา ยับเข้ามา โอ้ย นา โยมเอ้ยโยม ประวัติศาสตร์จารึกไว้อย่างโกโก้ โกนยอยอกสรรเสริญ จึงเหลือเกินคนยังโมงสะโตยนิพาย สาธุ สาธุนำ แม่ย่าโมแน่ ยายมีเอ้ย ไหว้แม่ย่าโมแน่ล่ะ สาธุ เจ้าก็ได้เนาะ เอา จักความอยู่เจ้าก็ได้ ข่อยของก็สิขึ้น หูเมียขึ้นมาเสียนี่เด้อ อธิษฐานเอาเด้อ อธิษฐานเอาอยู่ให้ข่อยสวยๆงามๆ โอ้ย ยายมีเอ้ย จ๋า โอ้ย สมบัติเก่ากรุงเทพฯ ทำมาเว้าม่วนแต่จ๋าพะนะ ต้อง มันมาไทยไทยในบัดนี้เนาะ จ๋า พ่อครูจารย์ครูสา จนเจ้าเมืองทั้งกาย ฮู้จักดีตนที่เอิ้นว่าท้าวสุรานารี อนุสรณ์รูปปั้นเห็นแล้วก็ชื่นชมนะ เจ็ดอยากไปกราบก้มเขา สาอยู่กลางเมือง น้อยกะเสียงสัญญาณบูดรถไฟดังก้อง ยินแต่เสียงอยู่ในท้องตึงตัง แล้วเคลื่อนที่หีบมานั่งเฒ่าใหญ่เลี้ยง โอ้ย บอกว่าอย่าสะเด็จ เอา ยันออกข้างนอกก็ยังว่า แม่นหยังคือแล่นได้เฒ่าพ่อใหญ่จารย์ครูสา พุ่นข่อยจะซ่องเบิ่ง โอ้ย แม่นหยังสิไปแล่นอยู่หั่นเฒ่าใหญ่เลี้ยง เอาต้นไม้มันแล่นนำกันได้ ต้นไม้แล่นจั่งใด รถไฟเคลื่อนมันก็คือกกไม้แล่นซั่นตั๊ว โอ้ย กกไม้ก็อยู่เติๆนั่นล่ะ โอ้ย จะแม่นบ้านนอกเขา ข่อยดีใจ ข่อยอยากเบิ่ง ข่อยอยากเอา ได้ ข่อยอยากเอาไปเว้าสู่พี่น้องฟังซั่นเด้เฒ่า ยายมีเอ้ย อย่าสามัวแต่เสือหีบมานั่งเฒ่า ยายมีอย่าเดแขนออกป้องเอี่ยม ระวังไว้อย่าสำผือ อย่าสะเงือกเตอเลือก คอสิขาดหลุดหาย สองตายายจอแจได้ส่องแลรบกวนตาอาย บ่อยากอายเอามือเจียเบิ่งยายเลี้ยง ต้นไม้แล แหน่ ว่าแต่ข่อยได้เจ้าก็ได้ อ้าว ข่อยก็หลงสาวเฒ่าเอ้ย โอ้ย ยายนี่แยกแท้แลแล้ว ซื่นสะออน เหลียวเบิ่งโอ้ง คือแท้ดอกแอ่นฟ้อน ตัวโลดปวนไก่ใจอุก จิตไปเห็นความทุกข์บันติเจอดอกตั้งหน้า บ่เคยมาไกลบ้าน โอ้ย ไกลสถานนอกนอก เปียตุกกักกัก ตุกกักกัก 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 โอ้ย เสียงรถไปมาตัวดังดอกจังสิ ดอกฟังแล้ว อ่อนมนุ นอนนอน ส่องไปทาง มีแต่บ่อนกู้กวน เดียรดาษปูเก่า เป็นลำเนาดงดอน อยู่ก้อนฟังสูงคอย เหลือเห็นดอยดงกัน ป่าสั้นสั้นตั้งแต่งาน ภูเขาลาดแน่นพันสอง เสียวตัดกอกกลาง โดดสันหลังบัดลำมอง โอ้ย คิดไปเห็นกันนะญาติพี่น้อง ผู้ของเกี่ยวสัมพันธ์ อยากให้เห็นนำกันจังแม่น มันน่ะสวยกู กลับเกินเมื่อสาสิไปดอกคุยโมย คนฟังอย่างเต็มที่ รถแล่นถึงว่าเจอเห็นแต่ผู้ครึ่งหนึ่ง บัดเดียวคงแม่นอวย หนัก และทั้งวงจิตตะเอื่นได้โอเอาเข้าหลัง และเข้าลูกยังนำกันได้อยู่เอื้อนมตอน บาดนี้จรไปคนกาม ตกละกำ ได้ปันปาดตำลูกนกลูกกา ภาคเที่ยวหาต่อสู้บ่มีผลระวังจน จากรถไฟปันปูนใส่แน่แต่เวปักษาไปจากอยู่ในใจว่า เจตเตบัดบางเว้า แสงตะวันกะสนเสา ทินนครกะก้อยคำ ทั้งรถไฟแห่งเจ้านำ ควรกะมุ่งเล็งเอาบ่รอซาได้แล่นไว โอ้ย อยุธยาแล้วกะได้เบ็ดใส่บางพระอินทร์ หูได้ยินเสียงจาปากกลาง เขาเน้นเว้าบ่เป็นเลยใจหน่อย จิจะจาบ่น่าเบิ่ง บัดนี้รถแล่นถึงหัวลำโพงใหญ่กว้างเมืองหลวง ว่าตั้งฟังนครนะ สองตายายใจแห้งอ่อนบ่ฮู้แห้งหนไป จากว่าไทยหรือเจ๊กโสดพูดนำบ่เป็นซ้ำ จากเป็นกำสองเท่าไทยเฮาบ่ฮู้เทียม กักกันเด้อยายนี่ไขว่รอดมืดแปดด้าน จักสิทานว่าจังใด เก็บบ่ออกบอกบ่ได้งง ปานไก่ถืกเขาตี ของก็มีโรงรังนั่งบ่เป็นได้ยินเซื่อ เอาละเด้อกองเต่าสูงหอยเหงาบ่เข้าตา ยืนอยู่เทิงเริงลาเดี๋ยวเบิ่งหน้า เท่านั้นก็คือดำแม่นดังกันนัง ซุมแท็กซี่หมู่นั้นปัดมาก้าวสู่เสียง ไปได้ดีคนลงบอกมาสิปะยาย ไปไหนครับ ไปไหนครับ คุณลุง คุณลุงไปไหนล่ะครับ มา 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 ผมจะไปส่ง ผมจะไปส่ง โอ้ย ต้องมาดึงคักแท้เนาะ กระเป๋านี่เนาะ โอ้ย เท่านี้ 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 อย่ามาเดี๋ยว โอ้ แม่นหยังล่ะเดี๋ยวนี้ พ่อใหญ่จานโคชา โอ้ย อย่ามา อย่ามา พวกเราจะว่าเขาดึงกระเป๋า จะว่าเขาหิ้ว เขาอีหยังแน่ โอ้ย มันก็ดึงข่อยคือกันล่ะเนี่ย ข่อยบ่ไปนำมัน ยับมา เท่ายับมา ใบเอาขวางแล้วดึงตำหัวกำมำลุ่มจีดีเน็ตไตเสียสมว่าปี ว่าสิดากะปัดยานตึกเขาขากะป้องกัน แต่ไกลเจ็ดสามบ้านนา ปล่อยแสงอยู่ในใจบอก ความในเขาฟังสู่ประการตัวสิ้น ลูกมาส่งศิลป์สร้างเรียนหนังสืออยู่เขตตื้น ลูกว่ามาเรียนหนังสือตัวล่ะ อยู่พี้ล่ะ อยู่พี้ล่ะ มาเรียนหนังสืออยู่พี้ ฝั่งธนบุรีพี้ พาพ่อไปหาแหน่ เรียนอยู่ไสพ่อใหญ่ โอ้ หมอนี่มันคือต้องคือแต่เว้าภาษาบ้านเฮา เว้าลาวบ้านเฮา บ่ได้เท่าใด ข้อยก็อยู่ทางพุ้นแหล้ว ทางศรีสะเกษคือกัน เอ้า คนศรีสะเกษตัว ลาวศรีสะเกษตินี่ ศรีสะเกษกันเอง โอ้ย ใกล้เมืองอุบลตัวนี่แหม มา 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 พ่อไปตัวเนี่ย หั่นเนี่ย ขึ้นแท็กซี่ ข้อย เงินจ้างข้อยมีอยู่ สิเอาหลายปานใดล่ะ มันก็อยู่ที่มิเตอร์พุ้นละ โอ้ โอ้ เอา จั่งซั่นก็พาพ่อไปส่งแหน่เด้อล่ะเด้อ ครับผม โอ้ย เลยได้ขึ้นแท็กซี่ให้เขาเที่ยวพาหาน้อยโยมน้อง วาสนาเสียนกันจังดงดันดอกมาพ้อ บุญเฮาน้อจังได้มาดอกเห็นหน้ามาเลี้ยงลูกแก้วพวง ผู้กะดัดผู้กะรอเป็นพันพันเจ้าคน เหลียวเบิ่งคนกะแตกอยู่เป็นบุญบุญ จนเห็นอ่างเถิงกุฏิ คนก็จะมาหลายแต่หาในเต่าใหญ่มี จังว่าข่อยว่านี่ เต่าใหญ่มี โอ้ย ว่า อ่างเงาแล้วคราวนี้ โศกก็มีจังได้มาดอกเย็นนา ลูกมาหาที่เกตนอด เอามาจอดพักเล่นศาลาหน่อยจังค่อยไป โอ้ย ผ้าสีเหลืองๆ อารามขาวจูนพูน เพิ่นสิแม่นเพิ่นอันมาหาลูกเฮาล่ะ เฒ่าใหญ่มีเอ้ย สิแม่นอยู่ติเฒ่าข่อยว่า เดี๋ยวนี้นั่นคงสิไปบ่ได้ ละคนเน้นอ้างเต็มกุฏิ ให้คนหนีเบาบางจังค่อยไป ทอนน้อเฒ่า ให้เบาบางจักหน่อยพุ้นล่ะ เฒ่าจานคู่สาเฮาค่อยไป สามเณรก็มาเว้าถามข่าว ข่าวอยากฮู้ข่าว คือจังเสียงเว้าลาว เณรใกล้เจ็ดอยากฮู้จังถามต่อแม่นไรเด้อ อยู่บ้านใดพ่อใหญ่ ว้าย อู้ ลูกเรียนบ้านใดล่ะเหรอ โอ้ย พ่อใหญ่ก็อยู่บ้านป่าไม้เมืองอุบลพุ้นตั๊วลูกเณร ข่อยก็อยู่นำกันพุ้นล่ะพ่อใหญ่ บ้านป่าไม้คือกันตั๊ว ว้าย มาจังว่าแต่ดวงดีล่ะพ่อใหญ่นี่ก็ได้ มา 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 ข่อยจะพาไปพักที่เถียงนา นี่มาหาเจ้าคนเพิ่นตั๊ว เพิ่นมาหาแดงลูกพ่อใหญ่แม่ โอ้ คุณเณร มาหาแดงกับอาจารย์ผมนี่แหละครับ โอ้ย เฒ่าตาสางบอกตลอดเที่ยงว่าพ่อยกเมืองอุบลมานำกันกะสองคน พ่อกะหวังสิมายามลูกมาแดงท่าน พ่อก็ว่าเณรลาบอกมาให้พ่อแน่ เณร เณร คุณเณร ผมสิบอกให้ดอก ไปบอกเพิ่นเจ้าคนให้พ่อใหญ่แน่เด้อ คุณเณร ลูกเณรเอ้ย ครับ ผมสิไปบอกให้ดอก บอกว่าพ่อกับแม่เมืองอุบลบ้านป่าไม้มาฮอดแล้ว ให้มาต้อนแม่รับรอง โอ้ย มาต้อนแม่รับพอง โอ้ย เฒ่าพ่อใหญ่จานคู่สานี่ก็เว้าผิดเว้าถูก ไว้ก็ขึ้นอกขึ้นใจ จะได้คนดีใจนำ ดีใจแฮง หลายที่เว้าบ่ถูกที่เฒ่าอันนี้ เพิ่นมาทางงามแท้สันดอก โอ้ยเนาะ โอ้ย เณรก็เลยเวทใส่ห้องของท่านมาเลี้ยงสองเจ้าแยงนำหลังแล้วดังค่อยดอกเล่จอง อย่าไปตองปันแล้ว เอาไปมาจุดต่อรอตาพ่อลูกหลา โอ้ย รอตาพ่อลูกหลา มาหาตานตื่นมนุษย์ น้อง โอ้ยเด้อ โอ้ยน้อง โอ้ย เฒ่าจานคู่สาเอ้ย จั่งแม่นเจ้านี่พาข่อยลองคักลองแน่ นี่บ่ เขาว่าลาวล่องกรุงนั่น ก็สิแม่นเฮานี่ล่ะเนาะ เฒ่าเนาะ นั่นละ นั่นละ มันก็สิแม่นพวกเฮานี่ละ เฒ่าใหญ่มีเอ้ย ก็จั่งแม่นข่อยดีอกดีใจหลาย เฒ่าเอ้ย สิ่งบ่เคยได้พ้อ ข้อยก็ได้พ้อ สิ่งบ่เคยได้เห็น ก็เคยได้เห็นบัดนี้เนาะ อุ้ย เหลียวเบิ่งว่าซั่น มีแต่หม่องสวยๆ งามๆ วัดในกรุงเทพฯ นี่ก็ได้ กุฏิก็จะมาเหลี่ยมมางามแท้ พู้นแหม พู้นแหม หม่องคนหลายๆ จะมางามแท้ โอ้ เฒ่า แม่นล่ะเฒ่าจานเอ้ย ข้อยบ่เคยเห็นมาเมืองกรุงเทพฯ จักเทื่อ ซากได้มาเห็นก็จั่งแม่นงามเจริญหูเจริญตา สมพ่อดอก สมพ่อเด็กน้อย ซุมผู้บ่าวผู้สาวเขาอยากมากระดัดกระดอกกระเดี้ยดอกเนาะเฒ่าเนาะ แม่นล่ะเฒ่ายายเอ้ย อันว่างเจ้าขี่รถไฟมานั่นล่ะ แม่นเจ้าจื่อได้จักหม่องบ่ล่ะเฒ่า ว้าย ก็จื่อได้ละเว้ยเนาะ เป็นหยังจั่งสิจื่อบ่ได้ ภาษาของพ่อส่ำนี่แหม โอ้ คือสิเก่งคักแท้วะ เอา ก็เก่งน่ะเนาะ จื่อได้หม่องใดแน่เด้อเนี่ย เอา ข้อยสิเว้าเจ้าฟัง ไล่ให้ฟังจักหน่อยแน่ เฮาขี่รถไฟออกจากอุบลแม่นบ่ ออกจากอุบลแล้วก็เบ็ดใส่ศรีสะเกษ สุรินทร์ บุรีรัมย์ จ้ำใส่เมืองโคราช แม่นบ่ ออกจากโคราชแล้วก็ฟาดใส่ห้วยยายกิ๋ว เลี้ยวใส่บางปะอิน ปิ้นหัวเข้าแมวโพง มับ แม่นบ่เฒ่า โอ้ย มีแม่นคักแต่ว่ามีก็ได้เนาะ ก็จั่งแม่น โอ้ย เจ้าก็ได้เฒ่ายายมีเอ้ย เขาบ่เอิ้นว่าอันหัวแมวโพงดอกเฒ่าอันนี้ อ้าว บ่เอิ้นว่าหัวแมวโพงจั่งใด อันหม่องรถไฟจอดโฮมกันหลายๆ นั่นแหมเฒ่า ก็นั่นละ นั่นละ เขาบ่ได้เอิ้นว่าหัวแมวโพง เอ้า เขาเอิ้นว่าจั่งใดซั่นน่ะ เขาเอิ้นว่าหัวลำโพง บ่แม่นหัวแมวโพง โอ้ หัวลำโพง หัวลำโพงซั่นติซั่นเฒ่า แม่น โอ้ย ข้อยก็ได้ยินว่าโพงโพง ข้อยก็เอิ้นหัวแมวโพงโลดละเว้ยเนาะ หือ จะแม่นซากข้อแล้วอยากเว้าก็เว้าไปเนาะ คันมันมีหัวแมวโพง มันก็สิบ่มีหัวแมวเป่าติห่าเนี่ย เออ ข้อยสิจื่อไว้ดอกเฒ่า อันพ่อรถไฟมาจอดหัวลำโพงแล้ว โบ้ย ข้อยจะก้าวขาลุกจากรถเท่านั้นล่ะเฒ่าเอ้ย บักเป๊ปซี่นั่นน่ะ แม่น นั่น ผิดอีกแล้ว จั่งแม่น เอ้า เขาบ่ได้เอิ้นเป๊ปซี่เด้ เขาเอิ้นอิหยัง บักแท็กซี่ซั่นดอก ฮะ บักแท็กซี่ โอ้ แท็กซี่ว่าติ เขาเอิ้นแท็กซี่ เอ้า จักแล้ว ข้อยเห็นแต่ว่าเป๊ปซี่ เป๊ปซี่แม่เฒ่า โอ้ แท็กซี่ว่าติ แม่น โอ้ย แท็กซี่ แท็กซี่หยังเฒ่า เอาก็แท็กซี่ทิตเตอร์นั่นแหล้ว แท็กซี่ทิตเตอร์ หัวเขียนอีหยังอันเนี่ย โอ้ มันบ่แม่นทิตเตอร์เด้เฒ่า ฮะ เขาเอิ้นแท็กซี่มิเตอร์ซะเด้ ข้อยผิดติบัดเนี่ย เจ้าผิดบาดนี่เฒ่า เอา ข้อยก็เห็นแต่บักทิตเตอร์ มันขับเมือบ้านเมืองอุบลนั่นเด้ อันนั้นบักทิต ข้อยก็เลยเอิ้นว่าแท็กซี่บักทิตเตอร์ โอ้ย แม่นจั่งใดเนาะเฒ่าเอ้ย โอ้ เขาเอิ้นว่าแท็กซี่มิเตอร์ดอกว่าติ แม่น แม่น เฒ่าเอ้ย เฮาเว้าหัวเว้าเล่นอยู่นี่ มันสิบ่ค่ำซะติเฒ่า โอ้ย นี่เนาะ พุ้นน่ะ นี่เนาะ พุ้นน่ะ นี่เนาะ เห็นบ่ ฮะ เห็นบ่ พุ้นบัดกุฏิหลังงามๆ พุ้นแม่เฒ่า ใส่ ใส่ เดี๋ยวเบิ่ง เฒ่า เดี๋ยวเบิ่ง ใส่ พุ้น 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 ฮะ คนแตกฮึบๆ พุ้น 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 โอ้ย จั่งแม่นงามเอากระดอกกระเดี้ยเนาะเฒ่าเนาะ เออ งาม โอ้ย แล้วแม่นจั่งใดเนาะ บาดนี้เฒ่าเอ้ย กุฏิงาม แล้วแม่นเจ้าท้วง อีหยังก็บ่หัน ท้วงลูกมาหาเฮานั่น ตัวนั้น โอ้ย ขาวงามจุนพูนซั่นดอก ห่มผ้าเหลืองอาราม ขาวจุนพูนงาม บ่แม่นเด้ บ่แม่นเด้ ฮะ เจ้าท้วงว่าหันบ่แม่นเด้ เด้ เจ้าท้วงอันอื่นเด้ล่ะนั่นน่ะ โอ้ติ เจ้าสิมาแก้ตัวจั่งใด๋นี่ เจ้าคือว่า ป๊าด มาขาวจุนพูนแท้ ใครก็เฒ่า ขาวจุนพูน ใครก็อยู่ข้างๆ เจ้าคือว่าจั่งซี้ โอ้ย เจ้าก็ได้ยังบ่ทันลืมอยู่ติห่าเนี่ย ว้าย สิลืมจั่งใด๋เนาะ ข้อยบ่ได้ว่าจั่งซั้นเด้ ว่าจั่งใด๋ ข้อยว่าใครกว่าอันจะมางามแท้ ใครกว่ากุฏิข้างๆ เท่านี้ซั่นเด้อ ติ ว่าแม่นว่า เอ้ย ข้อยจะได้เดี๋ยวนี้ เจ้าก็ได้เนาะ ข้อยบ่ได้ว่าจั่งซั้น โธ่ แล้วไปซะนะ พ่อเฒ่าสารสา ข้อยคือจั่งเห็นเณรน้อยมาหาเจ้า แล้วแม่นลาวมาหยังล่ะเฒ่า แม่นๆๆ ลาวมาส่งข่าวตั๊ว ส่งข่าวแนวใด ลาวอันเณรน้อยเณรทองคำมาจากเมืองอุบลบ้านป่าไม้นำเฮาพะนะ โอ้ ลาวได้ยินเสียงเฮาเว้ากันซั้นแหล้ว เว้า ลาวก็เลยมาถามข่าวถามคราว ว่าพ่อใหญ่แม่ใหญ่สองตายายนี่ โอ้ เว้าลาวนี่มันอยู่บ้านใดแท้ซั่นเด้ ข้อยก็เลยเว้าให้ลาวฟังว่า ว่าจั่งใด๋เฒ่า โอ้ย พ่อใหญ่กับแม่ใหญ่มาจากบ้านป่าไม้เมืองอุบลตั๊ว ลูกหลานลูกเณรเจ้าอยู่บ้านใดล่ะหั่นยา โอ้ ลาวก็เลยว่า โอ้ย ผมสามเณรก็อยู่พุ้นแหล้ว ผมชื่อว่าสามเณรคำ อยู่บ้านป่าไม้เมืองอุบลนำกันกับเพิ่นอาจารย์มหาตั๊ว โอ้ บ้านนี้ข้อยก็เลยบอกลาว บอกว่าจั่งใด๋เฒ่า บอกว่า ล่ะเอ้ย อันลูกเณรเอ๋ย ให้ไปบอกเพิ่น อาจารย์เจ้าคุณเจ้านั่นเด้อ ว่าเดี๋ยวนี้พ่อแม่มาจากบ้านป่าไม้เมืองอุบลมาฮอดแล้ว มารับเอาของฝากของต้อนแหน่ ซั่นดอก ข้อยได้สั่งให้เณร โอ้ ให้เณรลาวไปบอกเพิ่น เพิ่นว่าจั่งใดบัดนี้ ฮะ เณรน้อยมาว่าจั่งใดอีกบัดนี้ อัน เอ้า เณรน้อยว่าจั่งใด เณรน้อยก็เลยบอกให้เฮาอยู่ถ่าอยู่นี่ซะติเฒ่า ว่าจั่งใด บอกว่าให้เฮาอันถ่าอยู่นี่ซะก่อน สิไป โอ้ เว้าให้เพิ่นฟังแล้ว เณรน้อยจั่งสิกลับมาบอกเฮาอีกซะเด้เฒ่า โอ้ คันจั่งซั้นเฮาก็นั่งเล่นถ่าอยู่ศาลาน้อยนี่แหละเนาะเฒ่าเนาะ เออ นั่นเณร เออ เณรไปแล้ว ถ่าเณรจะเข้าเนาะเฒ่าเนาะ เออ ก็เคี่ยว เจ้าก็สูบยา ข้อยก็เคี่ยวหมากถ่าอยู่นี่ล่ะเว้ยเนาะ เอา ถ่าลูกเณรกลับมาก่อนเนาะเฒ่าเนาะ เออ นี่มานี่ นะ ฟังกระแสเสียงต้านมหาแดง แถลงข่าวเขาสิได้แต่งตั้งนามว่าเจ้าคุณนะ หัวใจเป็นว่าวนเต้นตื่นกะปานกัน ยังบ่ทันอาวุโสแก่ตัวเท่าใดจ่อย เป็นเจ้าคุณแต่ยังน้อย 10 พรรษากะว่าเก่ง จั่งชื่นชมในตัวเอง วันที่ 5 มื้อเช้า กะเป็นมื้อแต่งเฉลิม เพียงแต่ว่าสิริเริ่ม คนกำลังเข้ามาหา ทั้งสิกรมสิกา หมู่เจ้านายกะมาเยี่ยมนะ เตรียมรับรองอย่างเต็มที่ ทั้งกุฏิกะใส่ซอง แป้นกะเหลี่ยมอยู่หม่องๆ สมหน้าท่านมา ขนาดนั้นซ้ำสายฟ้ามาปาดผ้ากะบานหัว พอได้ยินเสียงจั่วมาซ้ำจาคันว่าว ว่ามีสองเครือเฒ่าทางอุบลมาเยี่ยมท่าน รออยู่นั้นเติบแล้ว พอสิเยี่ยมได้ไปโน มหาเตียงแขนจอกก่อ ฮู้ว่าพ่อแม่มายาม จักสิมาไต่หยังกังอุตากะใจยุ่งนะ ย้านคนกรุงเขาฮู้ พ่อแม่ตู่อยู่บ้านนอก บ่เคยบอกให้ฮู้กะโยมลูกกะนึกกาย คือสิฮู้พังหายไก่กำดำมอง ย้านเขามองทั้งเสีย เบี้ยแท้นอกูดนี่ ว่าแล้วบ่หาย หรือว่าครึ่งตาใส จากเขามาตั้งแต่ใส เจ้ากะมักเมื่อจั่งมักยุ่งอันนี้บ้าบ่ลาม รู้หรือไม่ว่าข้ากำลังวุ่นงานหนัก บอกให้เขาเซาพักอยู่ศาลาเถิดหน่อย จั่งค่อยมาวันหน้า มื้อสิมานั้นจั่งแม่น ห้ามขึ้นมาเหยียบแป้นกระดานพื้นสิหม่นหมอง เป็นพ่อแม่กันพี่น้องกะตำสั่งอย่ามากวน ชวนเขาไปหาคุยอยู่กุฏินินพูน ข้อยนี่สูนอย่ามายุ่ง ยามมงคลบ่พ้นผ่าน เป็นเจ้ากี้เจ้าการแท้ละหือ ซ้ำเจ้าจับมาเว้าให้ด่วนนี้ ข้อยกล้าเว้าดอกจังซี้ละ พ่อแม่ผู้ฟังก่อน บ่อ่อนซ้อนสิซิงซังกะซ่างตามฝูงเจ้า เอาละฝูงกะโยมเฒ่า ผู้มาฟังอย่าสิฟ้าวกะแหน่งนาย เทศน์มื้อนี้สิบ่ให้จักคาย บ่ถวายกะบ่งอ สิขอเว้าแต่เจ้าของ ฮอดหว่างนี้แล้วกะต้องสิลงบาทพระคาถา นิติตาตอนฉัน ภาคประพันธ์แต่เพียงน้อย ไผสิซังตัวข้อย มหาแดงกะบ่ว่า ลุงธามาศแล้วจังด่า ตอนนี้หยุดพักเรื่องกันเสียงแล เสียแซวลู โอ้ย นอน นอน เฒ่า เฒ่าเอ้ย เฒ่าสา เฒ่าสา เฒ่าจานสา โอ้ย อันเจ้านี่เป็นหยังมานอนดีกระดอกกระเดี้ยแท้เดี๋ยวนี้ ว้าย ข้อยนอนหลับติหว่างหนึ่งหั่นเฒ่า โอ้ย เจ้าก็จั่งแม่นเอิ้นบักโม่บักโอเอิ้น โอ้ย เจ้าก็ได้นะ จะมาเอิ้นข้อย จะมาข้อยตกกะมะ โอ้ย ว่าแต่ล้มหัวลงกะโกนอยู่ทวนทวนเอาโลดเว้ย แล้วแม่นเจ้าเป็นหยังมานอนคักเอากระดอกกระเดี้ยแท้ เอามันว่าแม่นจั่งซั้นดอกเฒ่า ยายมีเอ้ย ข้อยสูบยาเมา โอ้โห ข้อยมันกะสิเมื่อยๆ เพลียๆ มันเมายาแฮงแล้วก็เทิงล้ารถเทิงไหนบุ เจ้าก็เลยหลับ ข้อยก็เลยเทิงไปเทิงมา ก็เลยหลงหลับไปแล้วว่าติ แม่นไผก็สิล้าคือกันตั๊วเนาะ ข้อยก็ล้า เจ้าก็สิมาล้าเอาผู้หนึ่งผู้เดียวกระดอกกระเดี้ยแท้บัดเนี่ย มาอยู่เทิงรถว่าซั้น มาคือบ่จักหลับจักนอนแน่ เว้ย มันสินอนได้จั่งใด เฒ่า ยายมี ยามข้อยสิหลับสินอน เจ้าก็ชวนให้เบิ่งอันนั้น สิให้เบิ่งอันนี้แหม ติ ข้อยสิได้หลับได้นอนจั่งใด มันก็ มีแต่เซินข้อยเว้าอยู่ มันก็ธรรมดาแล้วเนาะ อันคนมาใหม่ก็ตื่นหั่นตื่นนี่ มันก็จั่งซี้ซะตั๊ว มันสิอดได้ติเนาะ หีบมา หีบ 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 ฮะ หีบมาหนี หีบมาหนี หนีไปไส หนีไปไส หีบเมือบ้านเฮาพุ้นเฒ่าจาน เอ้า เมือไปหยัง เอ้า ฮะ กะเมือบ้านป่าไม้เมืองอุบลพุ้นแหล้วเนาะ โอ้ย สิเมือจั่งใด บ่ทันได้เห็นหน้าลูกหน้าเต้าเจ้าก็ได้เนาะ อ้าว สิมาชวนข้อยเมือพะนา เฒ่า ยายมีเอ้ย มันเป็นหยังคือสิอยากเมือ คือบ่สมเจ้าของคิดฮอดลูกฮอดเต้าแน่เดี๋ยวนี้ มันก็แม่นอยู่ดอก ก็ข้อยนี่ล่ะชวนเจ้ามา แต่ว่าข้อยนั่น มันบ่เป็นตาอยู่ตากินแล้ว เฒ่าเดี๋ยวนี้ เอ้า จั่งใดจั่งว่าบ่เป็นตาอยู่ตากินจั่งซั้น มันเป็นจั่งใด เว้าสู่ข้อยฟังเบิ่งก่อนเนาะ อ้อ กันนา เจ้าก็คาตั้งแต่หลับนอน คนตวนๆ อันเณรน้อย ฮะ เณรน้อย เณรน้อยเป็นหยัง เณรน้อยเป็นหยัง ไห้ซื่อๆ อึมซึมมาหาว่าหั่น เอ้า เพิ่นเนี่ย เป็นหยังเจ้าจั่งบ่เบิ่งแหน่เฒ่าอันนี้ เอ้า คันจั่งซั้นนี่ เจ้าก็สิว่านอน โอ้ย คันข้อยฮู้จักนำ ข้อยก็สิว่าข้อยนอนหลับได้จั่งใด อันเณรน้อยนั่นน่ะ ลาว ฮะ เณรน้อยลาวให้มาเว้าให้เฮาฟังเฒ่าเอ้ย ว่าเพิ่นมาหานั่น ฮ้ายว่าซั่น ฝากด่ามา ฝากให้ด่าข้อยนำ ฝากด่าให้เจ้านำพุ้นเด้เดี๋ยวเนี่ยเฒ่า เอาไปจั่งฝาก บ่ฝากด่าขึ้นไปโลด ฝากด่าขึ้นไปจั่งใด เดี๋ยวเนี่ย เณรน้อยบอกว่า แต่ลาวไปรายงานมหาแดงก็จั่งว่าจั่งซั้นจั่งซี้ โอ้ย คำบ่เคยได้ยิน ข้อยก็ได้ยินเฒ่าเอ้ย จั่งแม่นข้อยน้อยอกน้อยใจคักแน่ซะเฒ่า เป็นหยัง เป็นหยังจั่งบ่กล้าแสดงออก ลูกซื่อๆ ตั๊ว ฝากด่าขึ้นไปโลด เป็นหยังเดี๋ยวนี้ มาสั่งบ่ใจกล้า แท้ เณรน้อยลาวว่าด่าว่าจั่งซี้นี่แหม ว่าจั่งใด เอ้า อันเณรน้อยเอ้ย องค์เนี่ย จักคนมาเขาไปจั่งใดมาจั่งใด เจ้าก็ซ่างไปหาส่อหาถาม ห้ามพาเขาขึ้นมาเหยียบกุฏิข้อยเด้อ แป้นสิม่วนสิหมอง ในมื้อนี้มื้ออื่นอย่าสิพาขึ้นมาเด็ดขาด แม่นสิเป็นพ่อเป็นแม่ไผก็ตาม มาแต่ไสก็ตาม ว่าซั่นเฒ่า โอ้ย ข้อยได้ยินคำเณรน้อย เฒ่าใหญ่มีจะมาว่าจังซี่วะ ฮะ มันสิแม่นอยู่บ่ ลูกจันทร์คุสานี่สิมาเว้าจังซี่แหม อ๋อ มันบ่แม่นดอก ข้อยว่าเนี่ย บ่แม่นจังใด๋ เออ อันคำอีหวึงมัน เจ้าอย่าแต่ไปหาตีนตนก้อนไข่ปานนั้น เจ้าบ่ทันเห็นหน้าลูกหน้าเต้าอะ เฒ่าใหญ่เด้ โอ้ย อันคำอีหวึงนั่นมันไปเว้าสู่ข้อยฟังแต่กี้ ข้อยก็ลืมเว้าสู่เจ้าฟังเฒ่าเอ้ย ว่าจังได๋อีก หว่าง 4-5 ปีคืนหลังไปพุ้น อีหวึงมันมาชวนไปยามบ้าน ลาวก็ว่าลาวบ่ได้ไปดอกพะนะ เฒ่า ขี้คร้านคืนเมือบ้าน แสนรำคาญพวกน้องนุ่งพะนะ ซังแม่ป้าพ่อลุงสกปรกหกเหี้ย คันเมือบ้านบ่สำบาย อาตมาไม่กลับหรอก กลับเหยียบขี้เขียด เหยียบโตน เหยียบขี้โคลนพะนะ ว่าจังซี่ตั๊ว โอ้ ขี้ตลก พะนะเฒ่า โอ้ย โอ้ย ข้อยละมาเอามาอ้างแท้ เหยียบตม เหยียบขี้โคลน ขี้ตลกว่าติ ขี้ตลก ปาดโธ่ ปาดโธ่ เฒ่าใหญ่มี เว้าผิดเว้าถืกเนาะ เจ้าสั่นงกๆ สั่นตั๊วเนาะ เนาะ ฮะ บ้า หิมา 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 เมีย อย่าสมาเว้าเล่นอยู่นี่ สิไปไส สิไปไส โอ้ย ไป ไป หมดกำลังใจฮักแล้วติเดี๋ยวนี้ หมดกำลังใจแล้ว โอ้ย อย่าแต่ว่าจังซั่นก็เฒ่าใหญ่มีเอ้ย มาฮอดมาถึงพอแฮงแล้ว เออ เอา ข้อยสิเว้าเองดอก เออ ลูกข้อยตั๊วเฒ่าใหญ่มี เอา เจ้าสิเว้าเอง เออ ข้อยสิเว้าเองดอก เออ สาสะยังฟังสาสิจัดการให้ดอกนา โอ้ เอา คันเจ้ารับผิดชอบผู้เดียวจังซั่น เออ โอ้ย ข้อยสิไปรับเฮ็ดหยังเนาะ เจ้ารับผิดชอบผู้เดียวเด้อ เอาจังซี่ซะเฒ่าจารย์ครูสา ฮะ คันจังซั่นบ่ต้องคิดยาก เออ เสียสาโลด ให้สาเว้าเลยเด้อ ให้มีเว้าจักหน่อยจักก่อน โอ้ย มันสิบ่ได้เลยล่ะ สองแผ่นนั่นน่ะ คือสิเอา เจ้ายังติดตัวเก่าอยู่ติเฒ่า ให้มันจบ เอา โลด เจ้า บ่ต้อง พ่อใหญ่ ข้อยว่า ว่าเจ้าดอก ข้อยหยอกเจ้าซื่อๆ ดอก เจ้าใหญ่มี โอ้ย อันเสียสาพะนะ เสียสา เสียก็เสีย เสียสา ว่ามันเสียสา เอา โอ้ย เอา ข้อยเว้าจักหน่อยแล้วบัดนี้ ข้อยจะก็สิพาเจ้าไปหาลูกเด้อเฒ่าเด้อ เอา เจ้าลองเว้ามาเบิ่งเฒ่า เมื่อนั้น กล่าวถึงสองเถื่อเฒ่าเนาสาราเยี่ยมพ่อ สาปดินสู่ขอ แต่เณรเว้านั้นสู่ฟัง บอกให้หยุดอยู่อย่าง มื้อใหม่จั่งไปหา รอเวลาลุนใส สอดดังใจเสียลงหมอยนะ เนาสาราหลังน้อย คอยทางฟ้าสิฮุ่ง สองเฒ่านั่งตบยุงสังเวชเด้ออีพ่อเอ๋ย บ่จักเว้าว่าจั่งใด ตากะหลับบ่ได้จนแจ้งฮุ่งเสิงสาง ท้องฟ้าจางสุรีลองส่องปากกายมาแล้ว เสียงแซวแซวงันตึงตึงตัง จั่งบุญใหญ่จักเขาตื่นแต่ยามใด มันโลดโสดโทษกว้างแซวส่องตลอดคืน รถกะแตกอยู่วื่นวื่น คนกะส่วนสนหลาย อุกใจตายอีหลีเด้ หากอยู่โดนบ่โดนได้นะ คันบ่ไป คันบ่ใจคะนิ่งลา พุ้นมาหาเอ้ย ลูกแก้วแม่ ข้อยบ่มาคักแท้ สิเงินจ้างกะบ่เอา พอแต่ยามฮุ่งเช้า เฒ่ากะเล่าเหลืออด ใจกะแสนลั่นทด ถ้าบ่ดีแต่คืนนี้ เฒ่ายายมีหนหอนอ่อนซ้อนดื้อ อยากเห็นลูก ผิดหรือถูกกะต้องเยี่ยม จั่งเตรียมได้สิ่งของ จูงเฒ่าสาลองจ้อง ตากะส่องมองหา มาเฒ่ามา หีบเร็วไว้สิอยู่โดนบ่มีได้ แล้วจั่งไปถึงห้อง ถึงกุฏิขึ้นฮอดที่ เห็นลูกชายพอดี จั่งเอิ้นใส่ลา คำแก้วอีพ่อคุ น เป็นหยังบุญแม่จั่งมาเห็นหน้า เป็นหยังบุญแม่จั่งมาเห็นหน้า แม่ตามมาจนละอ่อน เมื่อคืนนี้แม่กะบ่ได้นอน พ่อกะมาฮอดแล้ว ของต้อนแม่กะมี ส้มปลาจ่อมพร้อมมากมี พองสิ้นจิกกับปูดอง ทั้งแจ่วบองของลูกมัก แม่กะเอามาพร้อมนะ มาซ่อมดูเบิ่งดูลา คุณมาลูกแก้วแม่ มาเปิดเบิ่งแหน่ หีบมาเปิดเบิ่งแหน่ มีแต่ของอยู่พู้น พวกลุงป้า แต่ถวายลูกแม่เอ้ย โอ้ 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 น้อ ลูกหล่าเอ้ย เป็นหยังบุญแม่จั่งมาเห็นหน้า แม่ตามหาจนละอ่อน มื้อคืนนี้แม่ก็บ่ได้นอน ครอบอยากเห็นลูกหล่า มารดาเจ้าจั่งด่วนมา ของฝากของต้อน แนวเจ้ามัก แม่ก็เอามาตั้งหลวงตั้งหลาย ลูกหล่าเอ้ย หิมาเบิ่งลูกมา มา มา ห้วย เฒ่าจานคู่สา นั่น เฒ่าจานคู่สา แม่นหยังเฒ่า เจ้าเอิ้นข่อยเฮ็ดอีหยัง ลูกของเฮาเป็นหยังจั่งบ่ปากบ่เว้านำข่อยล่ะ เฒ่าจานหั่นเนี่ย เอา บ่แม่นลาวนี่ มาอยู่กรุงเทพฯโดนแล้ว ลาวก็ฟังภาษาบ้านเฮาบ่ออกติเฒ่า แม่น แม่นบ่ บ้านเกิดลาวก็อยู่เมืองอุบลพุ้น ลาวเป็นหยังจั่งสิบ่ฟังบ่ฮู้เรื่องเดี๋ยวนี้ เฒ่าจาน ลาวหนีมาตั้งแต่น้อยๆ แม่น บาดนี้ลาวก็สิลืมฮู้จั่งใดบุ อ้าว มาอยู่ไทยโดนบัดนี้ คันจั่งซั้นก็ให้เจ้า เอาจั่งซี้ซะเฒ่า คันจั่งซั้นก็ให้เจ้าเว้าไทยกับลาวกับลูกเฮาเบิ่งก่อนนะ ซั่นเฒ่าจาน บ่เป็นหยังดอก เสียสา เสียเฒ่าสาโลด เป็นหยังอีกหั่นเนี่ย นั่น เจ้าเฮ็ดหยังเนี่ย เฮ้ย ก็มาดคอจั่งหน่อยก่อนสิใช้เสียงก็ได้ โอ้ สิเว้าไทยเลย มาดคอติเฒ่า มันก็จั่งซั้นตั๊ว ข่อยก็อายแหมหาล็อกเสียงซื่อๆเด้เฒ่า เจ้าก็จะตะฟ้าวมาแซวข่อยเลยแหม เอ้า ข่อยก็แซวเจ้า หีบเว้าเฒ่า หีบเว้าซั่นน่ะ หีบเว้าซั่นน่ะเฒ่า โอ้ย เจ้าคน คือบ่เฒ่า โอ้ย คือเฒ่าคือ คักแล้วแหละเฒ่า คักแล้วบัดนี้ เจ้าคน เจ้าคุณมาหา เดี๋ยวนี้พ่อกับแม่นี่มาจากเมืองอุบลนะครับ เป็นจั่งใดเฒ่า เป็นจั่งใด โอ้ย กูอยากมุดดินแห้ง เอ้า จากกรุงเทพฯ เจ้าหัวคนไปเฮ็ดหยังล่ะเฒ่า กูอยากมุดดินแห้งดิ เอ้า ฮอดเมืองอุบลดิ เอ้า เฮ้ย จ้างสะมันก็บ่ถืกจักซาดละแหม ก็มาหัวขวัญข่อยเลยต่ออันคำหมากที่เฮียใส่กุฏิเพิ่นน่ะ มันบ่แม่นพ่อกับแม่เด้เดี๋ยวนี้ มาจากเมืองอุบลเด้ เด้เพิ่นน่ะ เอ้า เด้ โอ้ย บ่แม่นติครับ โอ้ย มันสิแม่นอีหยังเด้เนี่ย ไปก็เป็นพ่อแม่บ่แม่นบ่ เป็นก็แม่นอยู่ เจ้าก็แม่นอยู่เฒ่า แต่เจ้ามันเว้าบ่ถืกซั่นเด้เดี๋ยวนี้ เอ้า เฮาก็มาจากเมืองอุบลตั๊วเฒ่า บ่ถืกจั่งใดเดี๋ยวนี้ อันมันบ่ถืก อันมันถืกนั่น ว่าจั่งซี้ ว่าจั่งซี้ ว่าจั่งใด พ่อกับแม่มาจากเมืองอุบลซั่นดอก เขาว่าจั่งซี้เด้ บ่แม่นพ่อกับแม่เด้ พ่อกับแม่นี่บ่ได้ติ พ่อกับแม่นี่บ่แม่นนี่เฒ่า โอ้ ข่อยว่าบ่ถืกแท้ๆ บ่ถืก บ่ถืก พ่อกับแม่มาจากเมืองอุบล โอ้ย เฒ่าอันนี้ คันมันเว้ายากเลย ลิ้นมันแข็งเฒ่าเอ้ย เฒ่าใหญ่มี เว้าภาษาบ้านเฮานี่ล่ะ คันว่าซั่นข่อยสิเว้าเอง เอา เอา คันซั่นฮีบเว้า ฮีบเว้าเฒ่า ลูกข่อยมา มันจั่งใดลาวก็เคยเป็นลาวนำกันนี่ล่ะ เอา ลาวก็สิต้องฟังออกล่ะ ว่าซั่นลาวบ่ได้เป็นเจ้าคุณประโยคเก่าปานนั้นดอก แม่นอยู่ ข่อยก็ว่าจั่งซั่น ล่ะ มันก็เดี๋ยวให้ข่อยเว้าไทยยากเหลือเกินเว้ย เอา ก็เจ้าอยากเว้าเนาะ ข่อยก็ให้เจ้าเว้าตั๊ว เอา ไปสิถามใหม่เบิ่งบัดเนี่ย พ่อกับแม่เว้ย บ่ถืก บ่ถืก เว้ย อย่ามาแซวกันเถอะเว้ย อัน เจ้าคุณมาหาเอ้ย เอา เจ้าคุณมาหา เป็นจั่งใดน้อ ลูกใต้ล่ะ ลูกใต้แพง คือสิยากยุ่งนำการงาน ทุกสิ่งอย่างเนาะ งานฉลองบักใหญ่ พ่อมาถ่าอยู่ศาลาน้อยตั้งแต่มื้อคืนนี่ พ่อกับแม่นี่เนาะ มาถ่าอยู่ศาลาน้อย แล้วพ่อก็สั่งความเณรน้อยมาบอกแต่มื้อคืนนี่ แล้วคือบ่เห็นลงไปหาพ่อหาแม่แน่ลูกหลา เจ้าคุณมาหา เอาโยม แล้วโยมเป็นใครล่ะ เฒ่า เฒ่า เว้าแล้วบัดนี้ แม่นหยังเฒ่า แม่นหยัง แต่ว่าให้ถามหาเห็ดไข่วะ โอ้ย บัดลาวเว้าออกมา จั่งแม่นข่อยจำเสียงลาวได้คักซะเฒ่าเอ้ย หึ ลาวว่าจั่งใด ลาวว่าจั่งใด ข่อยได้ยิน แต่แว่วๆ สระไอ สระไอ ข่อยกะว่าลาวคือสิอยากเห็ดไข่ โอ้ย โอ้ย คือว่าจั่งซี้ เห็ดไข่มันบ่แม่นหน้าเห็ดออกเด้เนี่ย มันแล้ง มันแห้ง มันบ่มีฝนตก สิได้มาแต่ไสเห็ดไข่ เออ คือแม่นนั่น ไข่เป็ดเกาะ เอ้า เจ้าได้เอามานำบ่เฒ่าไข่เป็ดอ่ะ โอ้ย แล้วแม่นสิเอามาคือจั่งใด มันบ่ออก มันบ่ไข่ดอกเฒ่า เออ บ่คือดอกอันลูก อันเจ้าคุณเอ้ย เห็ดไข่นั่นก็บ่มีดอก เออ มันบ่แม่นหน้ามันออก พุ้นน่ะ เดือน 9 พุ้นตั๊ว ยามเข้าม่านสิถอกตั๊ว เข้าเขียวม่านพุ้นเด้ มันจั่งออกดี เออ อะไร อะไร ใครๆ น่ะ โยมพูดอะไรล่ะ พูดไม่รู้เรื่องเลยน่ะ โอ้ย ลาวว่าแม่นเพิ่นเว้าเรื่องเห็ดไข่เฒ่ามี คันเว้าบ่รู้เรื่องแล้ว โอ้ย พ่อนี่ เว้าบ่รู้เรื่องจั่งใดเดี๋ยวนี้ พ่อสิมาถืกเต้ มาแต่บ้านป่าไม้เมืองอุบลตั๊ว เออ คันบ่รู้เรื่องพ่อบ่มาถืกดอกลูกหลา แล้วโยมมาหาใครล่ะ เอา อย่าจะมาเว้าทำไมหาใคร โอ้ย อย่าจะว่าจั่งซั่นเถาะเว้ย กะมาหาลูกหลานี่แหล้ว โอ้ย ใครเป็นลูกของโยมเนี่ย เอา ใครบอกมา ใครบอกมา ใครเป็นลูกของโยมน่ะ โอ้ย เลี้ยงมาตั้งแต่ตีนทอฝาหอยนี่ตั๊ว เป็นหยังจั่งสิว่า ผู้ใดเป็นลูกของโยมพะนะ ปัดติดโท นี่ อีวึง อีวึงมันบอกข่อยอะ เฒ่าเอ้ย เอา เฒ่าอันนี้ก็ได้ ก็อีวึงน่ะเว้ยมัน โอ้ย สิบอก สิบ่ให้สอบจั่งใดนะมัน วึงอะไรไม่รู้เรื่องหรอก นั่นน่ะ เบิ่งเป็นหยัง อีวึงจั่งใดอยู่แล้ว พ่อใหญ่จารย์ผู้สาเจ้าเว้าบ่ถืก อ้าว ก็วึงน่ะเว้ย โอ้ย อีวึงซั่นตั๊วนี่ โอ้ วึงติ เออ โอ้ย เว้าก็เว้าบ่ถืก ไปๆๆ ข้อยสิเว้าดอกบัดนี้หั่น ฮะ เจ้าบ่คือดอก ข้อยว่า บ้า เอา เจ้าสิเว้ากับลูกอีหยังต่อไปอีกบัดนี้ ไปเว้าอยู่เด้อ ข้อยบ่ทันได้พอใจ ติ เอา เว้ากัน โอ้ย เฒ่าเอ้ย ข้อยเว้าคักๆ ซะเถาะเว้ย เอา ว่ามาทำไม มาทำไมพะนะ เออ ปาดติโต มันจะมาทำไม ทำไม ข้อยก็สงก็ใสอยู่นี่แล้ว โอ้ย มหาเอ้ย พอมายามลูกก็ยังว่า โอ้ย คิดฮอดลูกจนว่ากินบ่อิ่มนอนก็บ่หลับพู้นแหล้ว บ่เห็นลูกกลับคืนบ้านคืนเมืองไปยามพ่อกับแม่จักเทื่อ เออ มานอนอยู่ศาลาน้อยมื้อคืนยุงกะก้อยกะกัดจนว่าสิเปื่อยหมดพู้นเด้เดี๋ยวเนี้ย ใครเป็นลูกของโยม อาตมาไม่เคยมีพ่อแม่อย่างนี้หรอก ดูที่แต่งตัวปะลุ่มปะล่ำน่ะ โอ้ย โอ้ย อายคนอื่นเขาบ้างสิ มาทำไม เอ้า สิอายแขกผู้ใด มันบ่มีแขกดอก มีแต่ไทกับแขกเลย ฮะ ก็ดูคนอื่นเขา ดูคนอื่นเขาบ้างที่แต่งตัวน่ะ ดูดี อ้าว ดูหมดน่ะ อ้าว ก็แต่งตัวจังซี่ล่ะ แต่งตัวแบบนี้ตั๊ว มันได้มาเรียนเป็นเจ้าคุณเดี๋ยวนี้ เฒ่าแม่ โอ้ อย่านะ อย่า ยังไม่ต้องขึ้นมานะ ปกติไม่ต้องขึ้นมานะ อยู่ข้างล่างนั่นแหละ เอา ถ้างั้นก็ไป เอา กลับไปหาเณรนู่น เฮ้อ เฒ่าแม่เจ้าได้ยินบ่ อิหยังล่ะ กลับไป กลับไปพะนะ โอ้ยเนาะ ฮะ กลับไปจั่งใดอ้ายลูกหล่า พ่อกับแม่ก็สิขึ้นมาหาลูกมาหานี่ตั๊ว ก็บอกแล้วไงว่าอาตมาไม่เคยมีพ่อแม่อย่างนี้ จะขึ้นมาทำไม ก่อนสิขึ้นมา เพิ่นว่า คือบ่ดูตาม้าตาเรือพะนะ เฒ่าพ่อใหญ่จันทร์ผู้สา ก็ดูบ้างสิ ดูคนอื่นเขาบ้างสิ เฒ่ามี คันแม่นข้อยฮู้จักว่าจังซี่ ข้อยได้ปล่อยให้บักฮั่นกินตายแต่น้อยๆ พุ้นน่ะ เอ้อ จั่งว่าแนว โอ้ สิให้แม่เบิ่งตาม้าตาเรือจั่งใดลูกหล่า ก็ดูคนอื่นเขาที่มีแต่เจ้าแต่นายทั้งนั้นเลยนี่ ดูแต่งตัวก็ดูดี ดูนี่อะไรเนี่ย แต่งตัวก็มอซอเนี่ย แต่งตัวพะลุ่มพะล่าม ก็แม่เจ้าตัวลูกหลา แม่เมื่อที่ไหนไม่เคยรู้เลย อย่าสมาเว้าจังซั่นเถาะคุณมหาเอ้ย อดบ่ได้อีหลีแหล้ว ลูกหลา แม่ขึ้นมาหาลูกเนี่ย ให้แม่หาลูกซะเนาะ ลูกหลามหาแดง ลูกบ่ลง แม่บ่ลงไปดอก ลงไป ลงไป ลงไปโน่นบันไดน่ะ เห็นไหมน่ะ เจ้ามี เจ้ามี มา มา ไป มา มา ไปอยู่กับเณรโน่น ไป มา มา มารดาเจ้า ฟังสำเนา ลูกชายกล่าว โอ้ย เกิดจนว่าหน้าขาว เวียนเวียนตามืดหน้า สดตันตื่นเคือนโคม แทบจนว่าสิลมตุ้มมานาเสียใจ เหลียวเบิ่งไผกะปานกันระหว่างสองเครือเฒ่า เลยบ่มีความเว้าแนวใด ใจกะตาน เหลียวเบิ่งหน้าตั้งแต่กัน สองยายตาผู้เฒ่า น้ำตาย้อยดอกยาวไหล ว่าสิปากกะยังปากบ่ได้ โสดตันตีบอยู่คอหอย สะไหวไปตาลายได้หมูบลงตรงแป้น เหียนขึ้นมาสติตั้ง จังแข็งใจเว้าลูกว่า คำเอ่ยคำ ทูลหัวแม่ผู้มารดา ลูกอย่าเว้าจังสัน สั่งใจสันบ่ยีดู แม่กะพอเตียสิฮู้ ว่าลูกอยู่เมืองกรุง สังคมสูงฐานันดร เกียรติคุณผู้บุญล้น ไม่ต้องมาพูดเลย รีบไปเลย ไป อยากอายคุณสันบ่เท้า ข้าวเมื่อเห็น โอ้ย ปองกับแม่ โอ้ย คนแก่แก่ลุ่มลาม อีกแพ้ผ้ากะเก่าสี แม่กะนองจังสี ตั้งแต่ดอกได้มา ลูกมาหากะเคยเห็น กัวโซแนวอยู่ตัวเท้า ข้าวแม่มาวันนี้ แม่กะนงเพิ่นมันดี สุดแล้วเจ้าอย่าบ่น ลูกแม่เอ้ย เกิดมาตกมาจน หาได้เพียงส่ำนี้กะดีล้ำส่ำสวรรค์ คันลูกเว้าดอกจางสาร เจ้าสั่งเมียแล้วหรือได้ จังได้ไขคำเข้ม บ่ไขควรดอกหวนพอ แต่แม่รออยากเห็นเจ้า เหงาในสวง ปองใจห่าง 15 ปีเลยล่วง แต่บ่เห็นลูกคง แต่บ่เห็นลูกคง คืนบ้านถิ่นสถาน บาดแม่มาถึงแล้ว คนมาหา โอ้ย ส สั่งมาตั้ง หัวใจแม่สิแตกมาง เทถิ่มนา มูลสลายแล้วละนา ลูกแม่ โอ้ นอ แม่เว้านำลูกก็ได้ตั้งแต่หาย ตาควักหัวโมโห ขึ้นบักโกบักโมไล่หนีทวีนาง สงสารเด้อโนลา บุตรเอ้ย สั่งลืมสาด ซ้ำสายฟ้าฟาดตอง คันสิฮ้องกะนึกอาย โอ้ย มาหาเอ้ย บ่ต้องไล่แม่กะฮู้ แม่บ่อยู่ให้ขวางตา แม่ขอลาคำแพง สู่สถานดอกเมืองบ้าน ให้เจ้าสุขสำราญสร้าง ในธรรมอย่าประมาท วาสนาแม่น้อย สิลาเจ้าดอกห่างไกล นกสิจากต้นไม้ เพราะขาดกิ่งสาขา ป่าสิไกลวังเวิน เพราะขาดเขินยังน้ำ หงศิลาวังกว้าง ที่ควายกวนให้น้ำขุ่น หนีไปต้มบวกน้ำอันงามพร้อมที่ส่องใส เมียสิไกลละคราวนี้ ศิลานี้เอ้ย ดอกโขงเต้า เมียนี่ เมียนี่นานบ่ได้เคียดดอกเท้า แม่บ่เคียดดอกลา ศิลาเจ้า ก่อนลานเอ้ย โอ้ย เดินเดิน โอ้ย เฒ่าจานคู่สาเอ้ย จั่งแม่นข่อยเคียดคักเคียดแน่ซะ จั่งแม่นข่อยนี่เหลือหมกเหลือใจซะเฒ่าเอ้ย ถ้ามันเหลือใจอีหยังเดี๋ยวนี้เฒ่า โอ้ย ก็เหลือใจละเฒ่าเอ้ย นึกว่าลูกสิบ่ ฮะ ลูกบ่ยอมรับเฮาเนาะเฒ่าเนาะ เขาชิงชัง โอ้ เกลียดชิงชังลูก เฮาก็บ่ได้ชิงชังดอก ข่อยนี่ว่าลูกชังเฮานี่ ข่อยสิเมียบ้านเมียซอง เจ้าบ่ไปก็ซ่างเจ้า เจ้าบ่ไปติเฒ่าเดี๋ยวนี้ เออ บ่เป็นหยังดอกเฒ่าเอ้ย มันนั่นเป็นนำวาสนาของเฮา เออ นี่ละ นี่ละเนาะ เพิ่นว่าซากได้มีไฟฟ้าแก่นโฮงเฮืองหง ก็เลยลืมขี้กระต่ายเสียมเมี้ยนคู่ขี้ย่าง เมื่อได้นั่งจันแก้วประดับปอกคำมุก ก็เลยลืมคนทุกข์ผู้นั่งพ้นเก่าหินเนาะเฒ่าเนาะ จั่งซั่นนะ พระอาจารย์ คู่สา บัดนี้เฮาก็หีบมากลับบ้านกลับเมืองอุบลเฮาเฒ่าๆ เอ้ย เออ สิ่งของต่างๆ ที่เฮาเอามาก็ยกให้ถวายเณรทองคำหมดโลดเนาะเฒ่าเนาะ ไม่ แต่ซามันกินมันแปลงมาคือเอาไปหยังลำบากลำบนแท้ โอ้ย เอา พระเจ้าก็จะสว่าจั่งซั่นเฒ่าๆ เอ้ย เอาไปถวายเณรน้อยพูน เพราะว่าลาวก็ให้ความต้อนรับขับสู่เฮาเป็นอย่างดี ลาวก็เปรียบเสมือนคือลูกฮักบุญธรรมของเฮา โอ้ เอาไปให้ลาวไปไว้ถ่าอยู่ถ่าฉันสา ข่อยว่า ป้าเฒ่าปะ หีบผ้าเมือเถาะ เฮาหาเนี่ย กลับคืนบ้านเมืองเก่า บ้านป่าไม้เมืองอุบลเฮาเนาะเฒ่าเนาะ แล้วพ่อใหญ่จานกู้สาไปตัวเฒ่าปะ อัศจรรย์ใจดี อัศจรรย์ดอกใจอ้วง ในข้าวสารอยู่ในอู่ สังงูขอออกตอดไก่ อันไม้ไผ่อยู่ก่อ งูขอลงไปตอดสร้างอีกปลาย่างอยู่หิ้งตายานเตียน ขูบแมวนะ นกแก่นแหวนตั้งมาเจิดแต่แอวเหลียวพันเซินยุ่มตั้งบ้านอัศจรรย์เด้อ ลูกพ่อคุณพ่อเนาะจอมก้อย นี่ว่าเป็นน้ำข่อยบนบุพเพได้สร้างก่อ มาอยากหัววันได้ให้ไก่พรเหมือนหมู่คนนะ จมหัวใจพออยากหมดอยากหม่อน เอาหัวแทรกที่ดินหนี เป็นใหญ่เมืองโศกาลังน้ำตาสอดเหลือเขียน อกในช่วงอกแน่นหัวก็ตันอันจะรอคอนน้ำตาคอยอยู่มอกับ คงอดบ่ได้ คงสิให้แม่นดังการ แต่ปานนั้นก็ไหลหลั่งลงในตึกผู้ใดก็คงเห็นกูโตก่อนนั้นละเนาะท่าน ใจบ่หวานอยากฮ้องไห้ อดเด้อใจเอ้ย อยากอายเพื่อน โอ้ย คันเตหัวกะบัด พ่อกะเตือนเน้นโลกเว้าดอกจังสั่นเอ้ย สะบันได้นั่งแข็ง นี่ตีหนอเพิ่นว่า 10 ตีแรง 20 ตีแรง ให้แรงให้นาสวน ส่วนว่าใจของคนอย่าได้มีหน่อยยามแลง มาเดียงโลกใต้ไขว่ เริ่มมวยโตเกิดตาดใหม่ โอ้ย มาอยู่ตายเนาะ จำนี่กะลืมทิ่มพ่อแม่เก่ง คำเอ้ยเนาะ ปวดคำยิ่งอะ คำเอ้ยเนาะ ปวดคำยิ่งอะ เจ็บเจ็บตั้งปานเตียง ไข่กับการแสดงละคร ออกฉากเล่นบาง โอ้ย ละครออกฉากเล่นบาง คือเรื่องนี้ยาย ละมื้อจังหนึ่งก็ขี้ฮ้าย มื้อจังหนึ่งก็ส่งนี่บนเวทีโลกกาโสดวนวายบ่มีเวร นั่ง เบิ่งแบงวันเห็นพ่อ โอละนอโลกลมทุกข์แสดงแต่ละสุม ตั้งเก่าบาดเบื้องหมดขอยังเจ้าของ แสดงเป็นพวกพี่น้องพ่อและแม่บุตรธิดา เป็นยายตา เอาปองป่าลุงดอกปองปอง กันแสดงในบางน้องหมดกะเว ที่บ่แตกก็เลยแตกจังลูกไข่เจ้าคนน้อยผู้แสดง พอแม่รู้แจ่มแจ้งว่าลูกไหลใส่หัว เป็นเจ้าตัวปองเล่นโกง พ่อแม่ปุ่นปองเลี้ยงบ่สมสมบ่สมเลี้ยงเปลืองไปกู้ตัวอย่าง กันเดือดตอบว่าจากะยาน ลูกว่าอ้างบักคุณเจ้า แต่เจ้าหลังน้องโยม โอ้ย จังตั้งเจตดอกเจตยัง บ่อยากอยู่ดอกไปโดนนะ กับอุบลต่อเวยเงา เฒ่าแม่มีนี่พรนะ นารู้ตนสองเฒ่า อยากอายคนจนนาลาหีบเป่ามาเฒ่ามา บ่ต้องห่วงกระดูกหน้ามันหน้าแม่นซ้ำคน กองที่มีมากล้น ขนไปฝากสามเณรจังนั้น เป็นดอกยังบุญขอบพระคุณแต่เณรน้อย สองเจ้าลงมาจ่อย เอามือคอยงุ้มกะงอน อ่อนสันเดลูก เฮ็ดเป็นจนคอเข็นปากบ่ไป แล้วเมืองบางกอก ขอบอกไว้จากมาพบไปสอบเย็นเฒ่าสาเหม็นตำลงทานบ่เบิกบานก็ใจเอา และเคยได้ยินแต่เขาเว้า อย่าไปเลย เมืองบางกอกมันช้ำชอกแท้ๆ สดจริงแน่ดังเพิ่นจาง ลูกเฒ่าหวดบ้านป่าวา ลูกเฒ่ามาบ้านป่าติ้ว ลูกเฒ่าเลี้ยวบ้านผักหวาน สาวาลงมาทำงานแล้วท้องมันกะมือ พ่อแม่เสียกะใจร้อน ไปสองคน ในคราวนี้กะเจอดีมันบักใหญ่ หากแม่นมันหัวใจ ฉันว่าแน่นอยู่ทุกข้อได้ลงโอ้อังอุรา นี่จริงเมืองบางกอกมันหลอกหลอนอยู่จังบ้าบ่เข้าตาพอปานใด เพียงจังไรกันมาหมู่ประชา โอ้ย เพียงจังลัง เออ เพียงจังไรกันมาหมู่ประชาทั้งหลายโน่น มาเสียคนเสียผู้ อยู่เวหาป่าบางกอก ถืกเขาหลอกให้จอกจำละกำเต่าเก่ามอง มายกตุงแล้วจะต้องเอาเยี่ยงอย่างนำกัน เตะตัวไว้ตัวมันสวดเบิ่งกันบ่มีใด มีแต่ยามเจ็บไข้เลยมีพ่อเอ้กะบ่เบิ่งกันแล้ว เบิ่งพากันกะบ่ได้ดอกเมืองกว้าง กว้างอบาย โอ้ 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 โอ้ย มีน้ำสัมผัสยังใจโหดนายญาติยังสิ่งดีนัก เชิญอภิสังคมสูงนั้นอยู่กันด้วยปันเล จิตใจเกติดแน่น คนหลายแดนมารวมอยู่ ผู้ประเสริฐเลิศล้ำจังทรงตั้งบ่หวั่นไหว เด็กหนุ่มสาวจากภาคเหนือภาคใต้จนตลอดทั้งอีสาน มาทำงานก็เลยเสียเปลี่ยนนิสัยไปจอย ผู้คนดีนั้นมีน้อย ผู้พลอยเสียนั้นมาเก่งหน้าสังเวชจริงๆ โอ้ อนาถชาติตันแสนตะบันบัดอนุ อันโอ้ ไผนั้นน่ะจังแม่นบ่ฮู้เหลือ แต่ว่าศึกกระทรวงสังคมจงให้เสียคนเลือดและผลบ่เอาซ้ำ จากแม่นคำยังจางเลือนหลายๆ ก็เลยหลาย ลืมพ่อแม่กะเมิดลอยลงมายามจนฮอดมองอันความน้อยสวดบ่จา ตั้งแต่นางสาวติ๋มหรือว่านางสาวหึงยังฮู้จา ฮู้จาเว้าพ่อแม่นั้นหวานจ่อย คูณสวอยจนเต็มเมืองกะเดืองอื่นวันยินแล้ว แต่ว่าบุตรตาแก้วสองตายาย อยากอายหมู่มีแต่คู่ไล่เฒ่าสองเจ้าให้ด่วนนี้ นะ ลืมความหลังตั้งแต่กี้มิตรที่ดีบ่มองเห็นมาได้เป็นผู้มีศักดิ์สวดเราลืมทั้งบ้าน ละลืมงานที่เคยเที่ยง ลืมท้องเสือเคยป้อนมาม ลืมความดีความงามสารพันอันนี้อีก ลืมสิ้นทินสถาน ลืมไปแก่กูแตกบ้านมาขอเพิ่งบารมี มาได้ดีบัดลืมคนบ่เอาฝูงลงป่า จากได้มีไฟฟ้าแขนหุงให้หังหุงก็เลยลืมที่กระไตเสียมเย็นคู่ขี้ยาง ได้มานั่งแท่นแก้วประดับปอกกำมุกก็เลยลืมคนทุกข์ผู้ดังคนเก่าอิน พออยากเป็นดอกเมื่อได้ให้ไว้ว่าจนฮอดเป็นออกจากวัดพอผ่านยืนไปขึ้นขี่แท็กซี่เขาขี่ใส่รถไฟ ซื้อตั๋วแล้วก็จั่งได้ขึ้นไปนั่งรอเวลา สองตายายจั่งดีใจบ้านรถไกวเนาะ มันเคลื่อน คิดถึงเฮือนคิดถึงบ้าน พ่อจันตาผู้หน้าต่าง โบกมือสีปังสั่งไปก่อนเด้อบางกอกเอ้ย ที่ไกลแล้ว บอกไว้ก่อนนะ กรุงเทพเอ้ย กันตาหันดอกไว้หน้า คืนมาเหยียบยามใด ให้ว่ามาเลยเด้อ พ่อเฒ่าสาวเจ้าเอิ้น เกินว่าแม่น เกินว่าทน เกินว่าทน เกินว่าอ้าง แม่นจั่งใดกะทำตั้ง แต่ว่ากรุงเทพนิบัติ ว่ายามนั่งที่ที่หันคนบุญไว้มา พ่อแม่เอ้ย ลูกหลาน พวกพ่อแม่ใหญ่บ้านกุดอ้อ เป็นคือปะบ้าบ้า มีบ้างบ่ดอกหรือใด ไผเด้น้อ ผู้เก็ดตังมาแดงกะดังฉันนั้นมีบ่ สาธุเด้อ อย่าได้พากันหวั่นพ่อ คือดังฉันต่อเด้อ ท่านมีลูกชายหลานชาย มีลูกสาวดอกหลานสาว อีกทั้งเขยและไผให้ดีล้นกู้สู่คนนะ บุญของเฒ่าพ่อสาจั่งแม่นมีบ่ถอก ถ้อยมายามลูกกะผิดหวัง น้ำตาพังรินไหล อังกะใจแทบเตลม เลยบ่สมอยากเห็นหน้า ลูกบ่ตาซ้ำดอกใหญ่ ไก่ฮอดเป็ดฮอดไก่ แต่อดตาเลี้ยงไว้ พร้อมไว้พร้อมจั่งได้มา คิดต่อน้ำบวกหน้า จั่งมาเล่าดอกผิดหวัง นี่เด้น้อ เพิ่นว่าเก้าคณะ 10 คณะ กะบ่ต่อกะหลัง เพิ่นได้จากกันมา จั่งแม่นจริงนั่นคือเว้า เมาจากตีจะลืมถิ่มพระคุณโอ้พ่อกับแม่ เหลือแต่ผู้แต่ตั้งเจ้า สร้างหลายลืมแล้วละนา สาธุ โอ้ย น้อง น้อง โอ้ย โอ้ย น้อง โอ้ย น้อง นี่มานี่ นะ อวสานสุดเสียง กระแสเสียงสำเนียงภาค ยากกะใจย้านพี่น้องสิซังข่อยผู้ว่าก่อน ฟังสาก่อนอย่าป่าวฮ้อน รังเกียจเจ้าหัวล้าน เว้าไปตามนิทาน ฟังเสียงภาคปะเรียงไปตามแล ใส่สิซังอีหลีแท้ ไปซังผู้แต้มแต่ง คุณอาจารย์มาพิมพา ผู้เขียนแต่งเรื่อง เพิ่นพาเตียงให้หลายคน ให้ไปซังเพิ่นพู้น อย่ารังเกียจเจ้าหัวล้าน มื้อนี้ดานจนพอแฮง หลวงพี่แดงได้ทำเรื่อง โยมอย่าเคืองให้ฟังบ้าน บทนิทานสิต้านต่อ มหาแดงได้สร้างก่ออกุศลที่ชั่วร้าย บ่ลืมเสียคิดบ่ทัน อันกิเลสวาดนั้นไผมันก็มีอยู่ เว้นแต่สัพพัญญูได้เจ็ดตัวผ่านพ้น จนเข้าสู่นิพพาน มหาแดงไล่พ่อแม่ตนขึ้นสู่บ้าน เพราะกิเลสกันยังหนา ลืมฮอดคุณมารดาพ่อแม่ตนคนเลี้ยง ห่อผ้าเหลืองบังหน้า อวิชชาได้หุ้มห่อ ฟังเอาเด้อโยมแม่ ฟังเอาเด้อโยมพ่อ ปากต่อไปข้างหน้าสิเป็นเรื่องว่าจั่งใดนะ สมมุติฉันนี่ละได้เรียกชื่อมหาแดง ไล่พ่อหนีขึ้นเมือ ไล่แม่หนีขึ้นเมือ แล้วคิดนำตามก่อน พอเพิ่นไปวิดสวน จั่งรู้ลีขึ้นบักใหญ่ คิดไปมาแล้วเสียใจ บาดว่างานเลิกแล้ว น้ำตาย้อยว่าห่วงน้ำ โอ้ย คิดเป็นตั้งแต่คราวข้างเมื่อเป็นเด็ก คราวเมื่อแดงยังเล็ก พ่อแม่หากันแนวป้อนนะ ถึงยามนอนพ่อกะยังได้กางมุ้ง ยุงบินตอมแม่กะไล่ เดี๋ยวนี้ลูกชายใหญ่ พอสิเลี้ยงพ่อแม่ได้ อีกสองเฒ่ากะแก่หลาย มาจำลูกปัดหาย พองขาบไหลลงกุฏิ ลูกบ่ดีลืมตัว โทษมีบ่ควรเว้น เห็นจักปีนนำเท้า ขาวมันเข้ามาพา พ่อแม่เอ้ย ลูกนี่ชั่วยิ่งกว่าหมา แนวมันกินฮอดขี้ บ่มีหูตอนภาคพูด คิดไปมากะเลยยุ่ง มุ่งมาคือหากไผ ผูกคอตายคือเสียดาย ดีกว่าอยู่กันจังเสีย ชาวบ้านดอกเพิ่นย้าน พ่อแม่เอ้ย ยามลูกด่าคือสิทุกข์ห้อยสาน จังนาดลาเสียสี โอชนนี้ของแดง ลูกเพียงได้ผิดแล้ว อันว่าบิดาแก้ว ผู้คุณคำของลูก คือสิโศกกังเอา สุมเขาอยู่วางได้ พอจังปากกะบ่ได้ จุงเอาแม่ลงกุฏิ ไปใสน้อบ่เห็นมี ลูกย่างหาบ่เห็นจอย ไปศาลาเณรน้อย ปาศีลของคอย กะจังจอยบ่เห็นกิน ลูกสิพลิกแผ่นดิน หาพ่อแม่ให้พบพ่อละน้อแก้วนะ พ่อ โอ้ โอ้ย นอน นอน โอ้ ว่ากำกันแล่นถอน จังอ่อนเฮงในคัน เทพสวรรค์บ่ปาดนี้ เล็งทวีความฮ้อน อ่อนซ้อนดีสองเครือเฒ่า ตัวลาวบ่นักงัว เป็นเจ้าคุณแล้วลืมตัว งัวกว่าควาย ช่วยควายแห้ง บักแดงเอ้ย ชาติมา บอกโชเฟอร์เจ้าอย่าช้า พาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาจสิทันแล่นเร็ว ขับจนปิวรถว่อนโบก งูขอหาว่าสิจวบ จ้องเมืองสองตาบข้าง ทางนั้นก็บ่เจอ ถึงสถานีแล้วก็เกิดรถไฟออกไกลตา ไปบ่ทันเวลาเคลื่อนขบวนไปแล้ว คิดเห็นเด้ คิดเห็นสองพระคุณแก้ว ผู้นี้ไปพ้อยผาก หากบ่เห็นมืดนี้แม่นตายทิ่มกะบ่แนง มหาแดงกะจังแจ้งบอกแก่สารถี ไปให้ถึงเมืองสระบุรี ลัดทางกะคงพอ บ่มีรอยนั้นสา ถามเวลาให้รีบด่วน หวังสิแล่นกันลัดส่วน สองเฒ่าอยู่รถไฟ บุญหรือกรรมบอกบ่ทราบได้ สิถึงที่มรณา ขับรถมาด้วยความเร็ว หลีกบ่ทันบัก 10 ล้อ ไว้ปันหอต้นกันปง ประสานงาปันฟ้าผ่า จนว่าจิงโคโล บักวอนโบกะสวนพาง คือปลาแดกอยู่บาง ร่างไก่มุนพอปันสาบ มหาแดงกะเลยมาปอดมรณังเมียน ว่าสิเพี้ยนหาคนสองเครือผู้พ้อยผาก กรรมหากมาแล่นตอง สนองให้ด่วนพาดลาน นิทานจบภาคบ้านนาสมเพชมหาแดง ผู้ทำกรรมรุนแรงได้หวนหุนจนแท้ ผวมกับใจกะเลยแย่ พยากรรมได้ซ้ำต่อ เสวากรรมเมียพ่อกะยังว่าบ่ได้ศรัทธาทานอันตอง นี่ล่ะพวกพี่น้องโยมพ่อแม่กันทั้งหลาย ฟังบรรยายบทกลอนแล้วอันที่ดีหลาย สาธุชนทั้งข่ายเจ้าแดงเป็นตัวจาง เห็นเพิ่นได้คิดสร้าง อย่าใคร่ถิ่มว่าหมู่คุย อดจิมาการกล้วย แทนหมู่อาสาใน อย่าเหลือใจนำเขา บัดโชคมีกะคงพร้อม อันแนวต่อกลางน้ำ อยู่ในหนองบ่มีผัว บาดว่าน้ำลดแล้ว จั่งเห็นตั้งกันอยู่หนอง คันอยากมีพี่น้อง ฝูงหมู่ซุมสหาย อย่าเสียดายความกิน ในฝากฝังน้อเอาไป อย่าติดตูนไปก่อนไข้ แล้วหาจะเข้ามาใส่ ผิดโบราณเพิ่นว่าไว้ ให้มองสิ่งสุประการ ขอขอบคุณทุกๆ ท่าน พวกเจ้าผู้ที่สดใส ฟังคำไขนิทานธรรมกระแสเสียงตาน นิทานกลอนในเรื่อง คนลืมตัวกะจบภาค ฝากขอบคุณผู้แต่งเรื่อง พระคุณท่าน ท่านมหา จบบทกลอนที่ลงแล้ว เอวังที่ไว้นี้ก่อน ยุติกลอนนอไว้ แต่เพียงส่ำนี้ ประวันคอยเสียไว้ ไฟกะยันตะบ่เซาเนาะ เอา จบพอดี มหาแดง บัดนี้ก็สิเป็นช่วงสุดท้าย เรื่องยังกินยังวิญญาณ เอาเก็บภาพไปจักหน่อยก็ได้ บัดนี้บัดสุดท้าย ตามนำบัตรนะลูก เดี๋ยวเอาให้ อัน ใส่แต่เบอร์โทรเพิ่นก็ได้ ชื่อเพิ่นใส่เข้าไป คณะก็อยู่นำบัตรตัวนี้ ใส่ชื่อเพิ่นเข้าไป อัน จดเอาชื่อเพิ่นก็ได้ ว่า เอานำบัตรทางนี้นำ อันเพิ่นได้บอกชื่อ แต่ละเจ้าภาพมาเรียกวิญญาณจักหน่อยนะ บัดนี้ว่าจะมาเรียกให้เด้ ไฟระวังมันดับอีกเด้อ บัดสิแล้วเลยเด้อ เพราะว่ามื้อนี้อันก็สิเทศน์โดน เพราะว่ามันเทศน์อัดแผ่น ก็เลยเทศน์ไปจนจบเรื่อง ถ้ามันเทศน์แสดงธรรมดา มันได้เซาแต่โดนแล้วนะ มื้อนี้มันเทศน์อัดแผ่น เอาจนจบเรื่องจบนิทานนะ ก็เลยได้ฟังโดน กะดวงดีแน่โยมพ่อโยมแม่ เพราะว่าอันมาถืกงานเพิ่นบ่แห่ เอา ได้ ได้ เอา ของตลาดน้ำพุเนาะ เอา นี่ล่ะ อัน เพราะว่า เอายกออกสักคนก็ได้ โอเค เอา อาจารย์ เอา เดี๋ยว ลบออกจากกันแม่ เอา เขาเจ้าสิซักภาพ เดี๋ยวสิให้อยู่ แม่ยับออกก่อน นะ เอา แล้วจังมาเอา นี่ล่ะ เอา วันนี้คุณยายมาเอาเด้อ อาจารย์ อันผ้าเรียกวิญญาณอยู่ไส อันผ้าเขาที่หามาอยู่ไส อัน เอาลงมาตั้งที่ เอามาตั้งที่ เอามา อันยกลงมาตั้งไว้อยู่ล้อหน้าเพิ่นนี่ ไทยก็ได้ เก็บไว้ เรียก เอา เอา บัดนี้ก็เอาใส่ธูปเทียนเกิน อันเทียนคู่หนึ่ง ธูปดอกหนึ่งเนี่ย ใส่นี่ อันนั้นมันเป็นหอกองบุญตัว มันเป็นแต่งไว้จังซั่น เป็นหอกองบุญ อันก็สิเรียก อันนี้ปักลงนี่ ปักลงนี่ นี่ อันเทียนคู่หนึ่ง ธูปดอกหนึ่ง ดอกไม้คู่หนึ่งก็ได้ ดอกไม้คู่หนึ่ง เทียนคู่หนึ่ง ต้องจุดลงนี่นะ แล้ววันนี้ก็ คันว่าอันมันต่ำก็เอาอันเก้าอี้มาวางก็ได้ วางตรงนี้นะ วางนะ เอาไปปักลงเด้อ ลูกๆหลานๆก็เข้ามาเตรียม คือเฮาเคยเฮ็ดเคยทำเนาะ บ้านเฮาก็มีดูอยู่ ก็บ่เว้าหรอก หลายดอก เจ็บคอ อันนี้มนต์เชิญภูมิอย่าว่าเนี่ย มันค่ำแล้ว มื้อนี้ถ่ายค่ำจนจบ อดเอาจักหน่อยเนาะแม่เนาะ วันนี้ก็เอาเก็บภาพตอนนี้ก็เรียกวิญญาณ เชิญวิญญาณเนาะ สาธุ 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 ผลิตวานาเมตัง สเมตัง วะทันตัง อวิกขิตตาจิตตัง ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป กิริสิขะระตะเฏ จัตตาริเก วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละทะระวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สาธุ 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 รุกขาเทวดาเจ้าทั้งหลาย ที่สิงสถิตทิศบุรพาอาคเนย์ ทักษิณหรดี ปัจฉิมพายัพอุดรอีสาน ตามห้วยหนองคลองบึง ตามภูผาป่าไม้ลำเนาไพรก็ดี พระเสื้อเมือง พระหลักเมือง ภูมิวัดภูมิวา ภูมิสถานบ้านซอง มเหสักหลักบ้านก็ดี พระอินทราธิราชเป็นปราชญ์ในเมืองแม่นแดนสวรรค์ก็ดี จ่ายมพบาลผู้เป็นใหญ่นรก ผู้หยิบยกหาคดี เปิดบัญชีผู้สัตว์ทั้งหลายก็ดี แม่ธรณีผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ก็ดี ในมื้อนี้ ขอเชิญท่านนำเอาดวงวิญญาณของผู้ที่ล้มหายตายเสียจากไป คือคุณแม่ แม่จันเพ็ญ แม่จันเพ็ญ ยังก่อ แม่เพ็ญจันทร์ จันทร์สุขศรี มารับเอากองกรกุศลผลบุญผลทาน นำญาติพี่น้องของท่านทุกตนทุกองค์ก็ข้าเทิน อ่ะ อดเอาจังน้อย บ่ว่าโดนดอก มาเน หลังเกิดกับตายเนาะเวียนว่าย เดินตมกาย โอ้ย ลางเหม็นเน่า โอ้ย บ่ตายหนุ่มก็ต้องตายบัดเฒ่า ละคนเอาเอิ้นว่าตายเด้อน้อง ละเด้อจังคนเมียจันเวียน เตสุขของพวกลูกหลาน หลานญาติพี่น้อง และในงานบนเทศบาล กุดออกของเฮาเนาะเทื่อนี้ และแม่จันเพ็ญเอ้ย แม่เพ็ญจันเอ้ย โอ้ย เจ้านี่เนาะ ละมาตายอีหลี บ่แม่นตายเนาะเล่นเล่นละ คือดังละครอ่าง ละแม่เพ็ญจันเอ้ย สาอีหยังเขาแสดง แต่งมาให้เป็นเรื่อง และเจ้ามาตายจนเกลี้ยง เหลือเพียงเดียวเสียนเป็นเต้า ตายเนาะจากพวกลูกเต้าบ่โง่ พวงแม่นเต้ามา โลดบ่คือผู้ที่เพิ่นได้ไปฆ่า หาเงินต่างประเทศ เอิ้นยองวันดอก โอ้ เกินว่าสิกลับเต้าของ เกินมาได้ดอกไงได้ แม่เพ็ญจันทร์เอ้ย แม่จันทร์เพ็ญเอ้ย โอ้ย เอ้ย จั่งมาปล่อยลูกหลานไว้แหง และกางเตรียมโนกาเด่นน้อง โอ้ย จั่งมาปล่อยลูกหลานไว้ แม่เพ็ญจันทร์เอ้ย จั่งมาปล่อยลูกหลานไว้กลาง ไอ้แก้มหมู่กาเด่นน้อง โอ้ย ปล่อยลูกหลานเจ้าได้เป็นดอกกำพร้า ลูกสาวลา ลูกชายลา อังตาวีเด่นน้อง โอ้ย ในมื้อนี้นา พวกลูกหลานเจ้าพร้อมทั้งญาติพี่น้อง อยู่ในปะลำดอกอังแน่นได้ค่อยจอง พอแต่ตางหน้า ดวงวิญญาณของเจ้า คันว่ามาถึงแล้ว อย่าได้ย้านให้เดินผ่านมาทางในเด้อแม่เด้อ อย่าไปเดินดอกวนเวียนหลอกกัน อยู่ตามน้อใจหัว อย่าไปมัวเมาเล่นดวงตะเวน มันสิค่ำว่าแม่ โอ้ย มาเอาบุญน้อกับหมู่ลูกหลานเจ้าสาแล้วอย่าชนะนักว่ามาเด้อ มาเด้อ แม่เพ็ญจันทร์เอ้ย มารับเอาส่วนบุญส่วนกุศลนำลูกนำเต้านำพี่นำน้องของเจ้าเด้อ แม่เด้อ ดวงวิญญาณน้อของแม่เพ็ญจันทร์นี่นา อย่าตกนรกหมกอบาย ขอให้ยมพิบาลปล่อยมาอย่ากังไว้นา แม่นอยู่ไกลดอกเด้อไกล ละทางในเหนือทางนอก ซอกมุมใดอาตมาจารย์จะดีในเรื่องเอิ้นอย่าเพิ่นเล่นในดวงมา หรือว่าวิญญาณเจ้าแม่เพ็ญจันทร์เอ้ย โอ้ย ได้ไปครองพวกพี่น้องได้ดึงจอง โอ้ย เลยว่าพี่น้องพี่น้องไปนำปองบอกให้มา เรื่องที่ตัวน้อยเจ้าไปตันวาง คนทางอื่นหรือไปพูดน้องยังจังบอกคืนดอกน้อพี่ เรื่องมันปีหลักบ้านไปตันดอนบอก ละมาเด้อมาเอาเงินสตางค์น้อไปจ้างระวังตางนา ให้เจ้ามากินข้าวเครื่องข้าวหวานลูกหลานแปง สองเรื่องเรื่องต้นกระเสือดอกเสียไม่ไปจึงดี กินดอกบังแล้วคันแม่ลูกหลานเฮ็ดพื้นไก่แม่นอนเติมน้ำ หลักคันมันเพิ่นเม็ดจางให้แม่เอาดอกเกลือเติม เอาเด้อ กินดอกอิ่มแล้ว ใจเย็นๆ อยู่ในกันในงานรับกุศลบันดาลกับผู้ลูกหลานเจ้าชาแล้ว เอาผ้า เอาไฟผ้า เอาไฟผ้าด้วย ตายแล้ว เอาใจสบายเลย อังไฟไปแล้วละนะ ลา จันเลียน ข่อย นี่ละนะ ศรัทธา โอ้ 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 โอ้ยเนาะ โอ้ย โอ้ยเนาะ โอ้ยเนาะ บริวารการชี้แจงกับแสดงบริษัทธรรมเทศนา ก็ถึงช่วงสิ้นสุดหยุดลงแต่เพียงนี้ ขอกุศลบุญญาราศีจงบังเกิดมีกับคณะเจ้าภาพทุกท่านทุกผู้ทุกคน มีจิตมุ่งอุทิศเป็นกัลปนาผลส่งไปถึงดวงจิตดวงวิญญาณ นี่ก็เสียไปเนาะ แม่เป็นจันทร์ศรีสุข ให้ได้มาอนุโมทนา เมื่ออนุโมทนาแล้ว สุขศรี โอ้ย เว้ากันไปกันมาเนาะ โมทนาแล้วขอให้ลูกๆ หลานๆ พี่น้อง ญาติๆ ทุกผู้ทุกคนจงบวรมั่นคงเป็นพรบวรมงคลทั้งสี่ ให้มีอายุวรรณะสุขะพละพร้อมปฏิภาณธนสารสมบัติทุกท่านทุกคนเทอญ เอวัง อ่ะ พอครับ มาพอบัดนี้ เอามา อันมันค่ำจะดอกก็เลย อันเอาผูกติ เอาผูกเนาะ ได้สิเอากันเด้มา โอ้ย เพราะว่ามันค่ำพี่น้อง ก็เลย ตั้งอกตั้งใจนะครับ วันนี้เข้าไปประจำกัณฑ์เทศน์ครับ ถ้าถวาย กล่าวคำถวายครับ พระอวมเด้อ ครับ กล่าวนะโมพร้อมๆ กันนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต จตุปัจจยานิ สีลวันตัสสะ โอโณชยามะ สาธุโน ภันเต สีลวันโต อิมานิ จตุปัจจยานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งจตุปัจจัย พร้อมทั้งของบริวารทั้งหลายเหล่านี้ แด่พระคุณเจ้าผู้ทรงศีล ข้าแต่ท่านผู้เจริญ ข้าพระพุทธเจ้าผู้ทรงศีล จงรับซึ่งจตุปัจจัย พร้อมทั้งของบริวารทั้งหลายเหล่านี้ ของพวกข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ถวาย ถวายกันซ้ำซะ เอา เป็นธรรมะ ถวายธรรมะ โยมแม่เนาะ เพราะว่ามันก็สิค่ำ จ้ะ ถ่ายอยู่จ้ะ จ้ะ เอากรวดน้ำแล้วก็หยาดน้ำลงเถาะเนาะแม่เนาะ ไว้ติดหนี้ห้าหน้า เที่ยวหน้ามาใหม่จะว่าให้ เอากรวดน้ำอุทิศส่วนกุศลเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นะ ตีฆ้องครับ เอาครับ ต่อไปกราบพระพร้อมๆ กันนะครับเด้อ กราบพระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของเรา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของเรา สาธุ นะ โชคดีมีชัยเด้อ พี่น้องญาติโยมก็ได้ เอาบุญเอาทานก็ได้ เจริญ เจริญ ให้เจ้าภาพจงเจริญ เด้อ เอา อัน พอแล้วล่ะเนาะแม่เนาะ เพราะมันค่ำ สิได้กลับไปงานพิธีธรรม ทางบ้านก็มีงานศพอีกอยู่ เวลามันหมดเนาะ เพิ่นสิว่านักเทศน์บ่รู้จักเวลาเนาะแม่เนาะ ขอบคุณเจ้าภาพหลายๆ เด้อแม่เด้อ ที่ว่าอำนวยสถานที่ไปในตัว ให้มันมีขบวนแห่ มันเรื่องไทยธรรมบ่ได้เต็มเม็ดเต็มหน่วย ก็บ่จบเรื่องจบราวจ้อยเนาะ มันยาวเรื่องมหาแดงนี่ก็ได้ บัดนี้ก็สิเป็นแผ่นสมบูรณ์แบบอยู่ดอก คันอยากได้ก็โอกาสหน้าหาได้มา มีบุญฮอดกอดเกี่ยวก็จั่งค่อยเอาไปฟังเบิ่งเนาะ ว่าถ้าคิดฮอดเนาะ เจริญสุขเจริญธรรม บ้านนาเลา บ้านนาเลา บ้านอำเภอเฮานี่ล่ะ อำเภอนาเลาก็บ่ว่าดอก อำเภอวาปี แต่ว่าบ้านนาเลาเป็นบ้านอำเภอเด้ จักบ่ บ้านนาเลาเป็นบ้านอำเภอ แม่น บ้านนาเลาหนองไฮนี่แหละ แต่ว่าบัดนี้มันก็เลยเขามาตั้งบ้านหนองแสง บ้านนาเลามันสถานที่บ่ให้ได้จ้า นั่นเด้ วาปีเฮา ไปเอาบุญบั้งไฟล้านก็ไปพุ้นละ บ้านนาเลา